Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလိုက်တင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဇက်ကရေးသားထားတဲ့နာဂသင်္နာကြောင့်မောင်သမားဆိုတဲ့စက်ဝင်စားပွဲရာဇလန်အစဆုံးကိုထောင်းလိုက်တင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇလန်အကြောင်းအရာမစားသေးခင်မှာကျမတို့ရဲ့ Ghost Story World Channel ကို Subscribe နဲ့တူဘေးနားခံလောင်းလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါ။ဒါဆိုရင်တော့ပရိသတ်တွေတောင်းဆိုထားတဲ့နေမောင်ဇက်ကောင်ပါဝင်တဲ့ဇလန်အကြောင်းအရာတွေကိုအစဆုံးအနေနဲ့ပြန်လည်ထောင်းလိုက်တင်ဆက်ပေးပါတော့မယ်။ကျမတော့ခိုင်ပါရှင်ဒီနေ့မှာတော့ပသိမ်မြို့ရဲ့လူစီကားတဲ့ရက်ွက်တွေအတွင်းကိုဖိုးသူတော်ကြီးတဦးရောင်းလာတယ်၎င်းမှာအသက်50ကျော်အရွယ်ခန့်ရှိပြီးအသားညွန်ညွန်နဲ့ဂရုံးပြအောင်တုံထားတယ်သူဝတ်ဆင်ထားတဲ့အဝတ်အစားတွေမှာဆိုရင်လေအဖြူရောင်ပိတ်ကျမ်းတွေဖြစ်တော့လေတထည့်ရဲဟုတ်တာဒုံးပိဝတ်ထားရရှိတဲ့အတွက်ကြောင့်အဖြူရောင်တော့သိပြီးတော့မပေါ်ကျွန်တော်ပြီပိတ်ဖြူကျမ်းနဲ့ချုပ်ထားတဲ့လွယ်ကြီးတလုံးလွယ်ထားပြီးတော့အဲ့ဒီလွယ်အိမ်မှာဆိုရင်တော့ဖောင်ကားနေပြီးသူ့သွားလျာကိုယူဆောင်သွားတဲ့ခေးဆောင်အိတ်တပွဲဖြစ်နေတယ်။ပခုံးပေါ်မှာဝါရဘိုးတစ်ချောင်းထမ်းထားပြီးတော့ရှေ့နောက်မှာတော့ကျိုးနဲ့ဆိုင်ထားတဲ့တောင်းနှလုံးပါလီသေးတယ်။အဲ့ဒီတောင်းနှလုံးထဲမှာတော့အလူခံရရတဲ့ဆန်နဲ့တခြားစားတောက်တွေအသေးနံတွေကိုထည့်ထားတယ်။ဆန်ကိုတောင်းတစ်လုံးနဲ့တသက်ထည့်ပြီးကျန်တဲ့ပစ္စည်းကိုတော့တခြားတောင်းတစ်လုံးနဲ့အသေးစားထည့်ထားတယ်။တောင်းနှလုံးထဲမှာတော့အလူခံရလာတဲ့ပစ္စည်းတော်တော်များများရရှိထားလိမ့်ပြီ။သူကပသိမ်မြို့တွင်းမှာရှိတဲ့ရက်ွက်တွေလမ်းတွေအတွင်းကိုတလန်းဝင်တလန်းထွက်တရက်ွက်ဝင်တရက်ွက်ထွက်နဲ့လှဲ့လေပြီးတော့အလူခံနေတယ်။အဲဒီအချိန်မှာမြန်မာနိုင်ငံတစ်ခုလုံးမှာအင်္ဂလိပ်နယ်ချက်တွေလက်အောက်ကိုရောက်ရှိနေတဲ့အချိန်ဖြစ်တဲ့အတွက်ကြောင့်ပသိမ်မြို့မှာလည်းအင်္ဂလိပ်နယ်ချက်လက်အောက်ကြာရောက်နေလေတယ်။အဲဒီအတွက်ကြောင့်ပသိမ်မြို့လေပိုင်းတင်မော်ရီဝင်ထွက်သွားလာတဲ့ကန်နာလန်တခြားမှာသာလူနေထိုင်မှုတွေပုံများပြပြီးတော့တခြားနေရာတွေမှာဆိုရင်တော့လူနေအင်ဂျင်အနေငယ်သာရှိတယ်။ပသိမ်မြို့ရဲ့ထင်ရှားတဲ့ရက်ွက်တွေမှာအသေးသေးတလိုင်းချောင်းယူရီယာဂုံမယန်းချိုဂုံအတီးစုစတဲ့ရက်ွက်တွေဖြစ်တယ်။ဘုသူတော်ကြီးဟာကျေးစီကိုတနောင်နောင်ထူရင်နဲ့ပါဇက်ကနေလေတို့တို့ရုပ်ဆိုပြီးတော့တလန်းဝင်တလန်းထွန်းနဲ့လှဲ့လေသွားလာနေတယ်။ကျေးစီတန်းကဆူရှာကျဲလောင်တလား၎င်းရုပ်ဆိုတဲ့အတန်များလေတိုးလာတဲ့အတွက်ကြောင့်ဘလုံးပထွေးနဲ့မသိမကွယ်ရှိနေတယ်။သူရုပ်ဆိုနေတဲ့စကားသံတွေကဆိုရင်တော့ကြပြလိုလိုလင်းကားလိုလိုတပေါင်းစကားလိုလိုနဲ့ကြားရတဲ့သူတိုင်းနားမလည်နိုင်အောင်ရှိကြတယ်။မောင်နှမကန်းချေတင်ရှာခွေရွှေငွေရတနာရလက်တက်လောဘကြီးလင်ကြမငေးရေပြင်လက်ပြစ်ကိုရလက်တက်တရားရှိသူစိတ်ထားပြုထိုက်သူနှင့်ပင်တွေ့ရလက်တက်နဲ့ဖိုးသူတော်ကြီးကတော့မြေသူ့အမှလည်းမချိပဲနဲ့တောင်းနှလုံးချိန်ထားတဲ့တပိုးကိုပခုံးပေါ်မှာထမ်းပြီးတော့ကျေးစီတနောင်နောင်ထုတ်ပြီးတော့တလန်းဝင်တလန်းထွက်သွားလာနေတယ်။တချို့ကလည်းတိတ်ကျနေတဲ့အတွက်မေးကြတယ်။ဥသူတော်ကြီးဘာရီရွနေရလဲဗျ။ဆူတောင်းစာရွတ်ပေးနေတာ။ဆူတောင်းစာကလည်းတခြားသူတွေကိုကျမ်းမာပါစေချမ်းသာပါစေလို့ပါဟုလား။ကြောရွတ်တဲ့ဆူတောင်းစာရဲ့မှာကျမ်းမာဖို့ရောချမ်းသာဖို့ရောနှမျိုးစလုံးပါပါတယ်။ကျွန်တော်နားထောင်ကြည့်ရတော့တခုမှမပါပါလားဗျ။မင်းကနားမလည်သေးလို့ပါကွာ။အဲလိုပြောပြီးတော့ကျေးစီကိုတနောင်နောင်ထူရင်းနဲ့ရှေ့ကိုဆက်သွားတယ်။အရေးချင်းကငဝုံမြစ်အခုတော့ပသိမ်မြစ်မြောက်ပိုင်းနေရာတွေမှာလူတွေအင်ဂျင်တွေများလာပဲနဲ့အနောက်ဘက်ကန်ကျေတရှာမှာရွာရီသာရှိတယ်။အဲဒီနေရာတွေမှာတော့တက်တော်တွေနဲ့ထိဆက်လျက်ရှိပြီးတက်တော်များမှာတက်တော်လုံသမားတွေနေထိုင်ကြလေတယ်။အရေးချင်းကပသိမ်မြစ်မြောက်ပိုင်းနေရာတွေမှာမြို့စုံနေသမိတ်သာဖြစ်ပြီးလူသမားတွေနဲ့အလုံသမားနေတဲ့ရက်ွက်တွေသာရှိတယ်။ဖိုးသူတော်ကြီးမှာတနေ့ကရက်ွက်တွေအတွင်းကိုလှည့်လည်သွားလာပြီးတော့အလူခံကနေဝင်ကနေ့အချိန်ရောက်ပြီဆိုရင်တော့မျိုးစုံဘက်မှရှိတဲ့ဇယက်တစ်ခုပေါ်ကိုတွားနေတယ်။သူနေတဲ့ဇယက်မှာတုတ်တန်တစ်ခုနဲ့နေပြီးတော့အဲဒီနေရာမှာထန်တော်တွေလည်းရှိတယ်။ဒါအပြင်ရွာတရွာနဲ့တရွာကူတန်တွားလာတဲ့လမ်းနဲ့လည်းမဝေးဘူး။ဇယက်ပေါ်ကနေကြည့်မယ်ဆိုရင်တော့အုတ်ဂူတွေမှတ်တိုင်တွေကိုမြင်ရတယ်လို့မနီမဝေးမှရှိတဲ့ထန်တော်တွေကိုလည်းလှန်ပြီးတော့မြင်နိုင်တယ်။တက်ပေါ်တဲ့အရက်ဖြစ်တဲ့အတွက်ကြောင့်ပြင်ကရိုးတက်တာတွေကိုဇယက်ကိုအခြေခံပြီးတော့စောက်ထားတယ်။လေးပတ်လေပြင်ကရိုးတိုင်ကြီးတွေထောင်ပြီးတော့တုံမူမူထားတယ်။မြက်ပေါင်းများစွာကြာမြင့်ဟန်တဲ့တုံမူတွေမှာလည်းတန်ကြီးတွေတက်နေပြီးတော့တချို့နေရာတွေမှာဆိုရင်တန်နေကွာနေလေးပြီ။ခေါင်းရင်းဘက်မှာတော့လူသေးတွေရောက်လာပြီဆိုရင်တရဏဂုံတင်တဲ့နေရာကိုအနည်းငယ်မြင့်ထားတဲ့နေရာလေးရှိတယ်။အဲဒီနေရာဖုန်ကြီးတွေကြွားရောက်ပြီးတော့အလားကိုတရဏဂုံတင်ပြီးတဲ့နေရာဖြစ်တဲ့အတွက်ကြောင့်လေတန်ငါစင်လို့တော့အရေးစကားနဲ့ခေါ်တယ်။အဲဒီတန်ငါစင်ပေါ်မှာဖိုးသူတော်ကြီးကနေရာယူတယ်။သို့တော့သူတယောက်တည်းတော့မဟုတ်ဘူး။တခြားနေရာလေးရှိသေးတယ်။ပေါဝါတုတ်တန်ဆောက်ပေးတလူနဲ့တခိုးလုံးနဲ့အတံမဝမ်းကြောင်ပြုတ်သူရှာဟုလိုနှစ်ယောက်ပင်ဖြစ်တယ်။တင်းချိုင်းဆောက်ပေးတလူကအဲ့ဒီဇယက်ပေါ်မှာအမြင်နေသူဖြစ်ပြီးတော့ဇန်နေနှစ်ယောက်ကတော့ဧည့်သည်တွေဖြစ်ကြတယ်။ပ
ဖိုးသူရကြီးကတနေ့ကောင်ရက်ွက်တွေအချိန်မှာလှည့်လေအလုပ်ခံပြီးတော့ညနေပိုင်းအချိန်မှာဆိုရင်တော့ဇေယျပေါ်ပြောင်းလာတယ်။တခေါလုံးနဲ့အတမွေးရဲ့ရာဟုကလည်းနေ့အချိန်ဖြစ်စေညအချိန်ဖြစ်စေအချိန်လေးကောင်းရင်တော့ထွက်ခိုးလေးရှိပြီးအချိန်လေးမကောင်းမှကဇေယျပေါ်မှာခွေအိမ်လေးရှိတယ်။ဖိုးသူရကြီးကဇေယျပေါ်ပြောင်းလာတယ်။တောင်းနေ့မှာပါလာတဲ့အစားအသောက်တစ်စုကိုပေတလူနဲ့ရာဟုတို့ကိုကျွေး
ปีจลูกว่าโอ้ฮ่องตะลงเนี่ยยืนไว้จันจูทางไปผู้ตรวจจีอาร์โอ้อลูกแข็งยาลายและพัชชาโก้ขับไปไปและพี่จันข้าวข้าวเต้าจารีเนี่ยวัยเฉยมาสวยลูตุมันนี่เนี่ยเสียบออกมาและพี่จันเต้ายืนเนี่ยเอเอเซเซสกับโยจายาตีมาตัวจ้าเสียกังละปีโรรีอุตุโยนเนี่ยที่เนี่ยจ้าลาบีนี่ไม่ยอมตีอันเดียวขมยันเนี่ยไม่เอาไปดูเลยพี่งานเนี่ยไม่อยากแกยาสาลูกคนเลยนี่ไม่อยากกังปีดาวูถ้าจังแกงกังเนี่ยพี่มาไป บ้าจังเลยยาวเย่จนเอามาตีลูกมีเบี้ยเสียวแกยาสาสวยเนี่ยไม่ยอมตีเบี้ยพาเลยเบี้ยตุ้มยาวรีเธอปูเบี้ยอันยายแกงกางเกลือไงยังมีบารีอะแกยาสาลูกอันมีปีท่าเกล้าพี่มาโปขมยานเนี่ยไม่อยากกางอีโร่สงสารทว่าขันไรตาเนี่ยแซนวิชาเต้าเสียรีอันยายยาลาลาเบจนว่าเราอย่าเพย์มีปีท่าเนี่ยไม่อยากเลยมาเกาแล้วก็เลยมาเกาเนาะงั้นแต่เลยเยอะเลยมาเบเนี่ยไม่ใช่แกมาเกาหนามเฮาผู้กว่าแล้วจังแกมาเกาพี่เนี่ย ปลุกจังเลยพี่เมื่อเราได้เลิกกับตะคุ่นเราเลยตะคุ่นสุราเต้าจ่าเนี่ยเดนิลาตัวกาแทบพี่นิมารอเป็นมาตั้งเก้าในมามเลยเราจะสักกะเมื่อเนี่ยงานเนี่ยมาดูเรื่องสักกะเมื่อเราได้ตะคุ่นสุราเอตันจ่าเนี่ยเชียร์ตุริยาเชียร์ริโอลงจอว่าทลายตัวมาเมื่อชาลูเป็นเรื่องบ้าเราเลยถ้าเลิกก็ได้ไหมเนาะงานเราการจ่าเนี่ยเต็งสีไทยซาเต้าเซียริโอตะคุ่นตะคุ่นทั่วลาบิโรลาบิโรหลังลูจ่ายเลย กว่าวิบลากว่าวิบยากว่าวิบยาชาวอเลกาเสียไม่ได้ยังไปเลยพังลูกชาวเที่ยวยาวเดียกมายาวาดีเดอุตุรอเลกาโรอะไรปูเสียมลูรอปออืมทะเลห้องมาวาวิบยามันนี่มวยมาไทยเนี่ยตัวบ้านยาซาปิดลูกอาบ้าหัวยาวเปียวสุนัยลีเดชาวอเลเสียเปียเลเปียลีเดเนี่ยพี่เรไอ้ข้าอุตุรอจียาวาเลซาคอมเวตุยอทวีทอลายปิโอและพี่เนี่ยอาลูกจันไลเดไม่เอางาเปียวพี่เม ยูเรียกันจะมาสุราพี่เบียนยังเลือยยาอะไรสิเดลูไม่ยาอะไรเลยสิเดอาซาเดตัลูเจสุเชนพากันตัวกางจีตะเคียนลุมาเมียนเออากุโตกันมิวจาร์โอเนสวาพิอาเนตุยารามาบีเบียเพเนงี้จานียาเวลีมาฮอบพูลาจาวุวารีเดลูอากุโตกันมิวจาร์โอพี่เบียนลงยาวเอลูเบกุโตกามูพิโลเดตุริสุนเลมาเตกันเนียเนปีมาปมเบียเมปปนี้ตุมิวเลมยาชีกว่าอะไรจาวุนียาเว ลูที่เอาเหตุการณ์จะมาสุราพี่เบียนยังเลยลุยยาหามอยู่เลยสิเดลูพี่เบียนยังเลยลุไม่ยาหามอยู่เลยสิเดโกเหตุการณ์จะมากวาดตาพี่เบียนยังเลยลุยยาเลยจันนารียามีเหล่ายาลีเป็นสุดแต่ผมมีเหล่าเพลลุยยาละอุตุรอยพี่เดลูนี่นั่นมีนักขัดสุราลุยอยู่กลางจูสู้จูปีนี้สุรามาฟูลาเมนูงาตะคุมีเมกว่ามารุนี่เด็กกับมาเปล่าจีเมลุเมนูเทนเลยตะขามามาตายตาผู้รอพี่ที่บ้านเลยอุตุรอจี เมนูอ่ะกบ่าวสงสารไม่ใช่เนี่ยตะคุลุเทนิดละมารุนี่เด็กกบ่าวเอลีเจียเมทริตเซตันไม่ใช่กบ่าวเฮสซองงะกิโลเมตรลีดาไม่ใช่อันนี้ยาท่านเนี่ยตัวไม่สวยใช่เนี่ยยังไหนเนี่ยลีทัพพี่จริงๆเลยเป็นสิบาลาแต่ดีใช่ตัวสวยเนี่ยสิทำไมจะมากบ่าวเป็นลุยอะไรกว่าทัพพี่กบ่าวเฮียเป็นยามาเจนี่อะไรเป็นยามาเจนี่ยามาฮอบุแต่ช้าจูรีลูเบ อากาศอะไรมาเหนียวนี่นะเบอากาศอะไรมาหารู้กับว่าแทบปูจีเรจูรีตีเรจูรีย้ายสิดีเลยไอ้เทมามาเนล่าเนี่ยแค่ตายอะไรเลยป่าวเนี่ยกว่าเพราะว่าอุบยากระบายเนี่ยไม่บ้ามีอาสวากว่าวิญญาณมาเนลีลาหรือสิเดแต่เนื้อเนื้อจูแต่เนื้อลาจูเอ็งอาจูปวดหัวจูจ้าตาบริจูเต้าจ้าจูใส่จูยาวจูรีเลยตุนี่อันเนี่ยตุชินิจารีเฮ้ยพี่ยาน้าพี่รอนักแค่นักสักคนละวันเลยตุนี่อันเนี่ยตุชินิจารีเลย นักสักคนละลงสูบย้ายบาลาบยาแต่เรนเบก้าว่าไม่เลยแล้วถ้าตายาเรื่องย้ายสิเดจีตายาเห็นตาตายาผสมตายาเชิงตายาเซนเซนตายาตั้งหัวตายาไอ้ลูกสูบีโร่เทียนชาเรตายากู้ลงอะไรสิดีดีกว่าไม่ได้ลาบาลาเนาะถ้าเรามาอากาศตาด้วยมาอันนี้นามาไม่สิดีเลยนักแค่ตายาย้ายสิดีดีแต่ทุกจุรีนักแค่ด้วยส่วนเองก็ว่ามีแต่สาวมีสาวจีเรจุรีเลยย้ายสิหนีจารี
อุมาพี่ว่าไม่สวยงารุนี่เรียกว่าอิสระไม่ยอมรับนายอาเมียเลยมองเงี้ยเสียปงเลยมาชินีเลยมองเงี้ยเสียจะสิลาไปชีเลยอุตุรอยพี่ว่ามาเวทีอารุเลยจันโอรัวจันโอรุนี่เรียกว่ามีอยู่อดอุจีนี่รู้ทิ้งใจอาบยาดารัวกว่าฉันก็มีอยู่ไม่อยากพูดเรื่องตัวเดียวกันฉันก็มีอยู่อดอุจีอาบิลูทิ้งรามอยู่พี่มาปอแต่เกิดว่ายังก็มีสระยี่มานายเงี้ยด้วยมาชีเลยแต่แม่มีตัวมีเบยี่มานายเงี้ยสระเลยอาชาไทยด้วยมาชีเลยแต่แม่เนี่ยรักคู่เบย อาชาไทยสุราเลยกว่ามีเงินอาบีมามาชีเลยแต่แม่เนี่ยรักคู่เบลีถ้าเลี้ยงเขาถามวิบยาถ้าเรียนเพื่อการบำเหน็จกว่างานรู้ว่ากว่ามีจิ๋วอดอุจีเนี่ยรักคู่ลูกเทนิจาวิเมถ้าไม่สะสมยกเอ็ดรวยบ่อู้มาพี่เอ๋ไม่ยิ้มด้วยนายอาเมียพี่อะไรจุ๋ยนักแค่ตาเรียอเมียชีเลียที่อันนี้ตัวเล็กแต่แม่จุ๋ยจะเล่าหนี้เนี่ยพังวันนี้อาเวบ่อถ้าเลี้ยงเขาถามวิบยาเนี่ยกว่าจะเอาอย่างตัวเนี่ยจะน่าจะน่าอาซาอย่างตัวเนาะ ไม่จังเลยพี่เขาเพื่อไม่รู้ว่าสาบอยู่เลยจะน่ามวยเลยใช่ฮะชาวเชียงพี่นี่รอมวยปีบีจะมาท้าแทนพี่รอจอยอะไรดีทำเชี่ยนี่มามวยเองท้าแทนพี่รอจอยอะไรกว่าจอยเชียงพี่เนาะมวยอะไรก็เลี้ยวไปซิวเลยเทจอยมาไปฮีเขาบอกว่าสาบอยู่เจ้าหน้ามวยพี่รอมาเจ้าไม่ตีตัวเลยเลี้ยงหนี้จ้าลูกเอ็นพี่ตัวอะไรไม่รู้ตีเนี่ยพี่รา มาหอบูตีวางลงพิวราหน้าไปมีเรื่องใครอยากเจอเนี่ยมีนุ่งเอียสร้างหลังนั่นละมาหอบูแต่ใช่เงาสร้างหลังเลยเนี่ยจะน้องรู้เองมาป่าตัวน่ะโอ้งาชาวนี่ตามมือเรื่องเองเมื่อกว่าหลังพิโรจะเนี่ยนี่ตามเรื่องมือเรื่องเองนี่มาลองไม่เนี่ยจะนี่จะลองมีเนี่ยหน้าว่ากว่ามีหลังมาหรือยังแล้วเมื่อมีอ่ะเพย์มาพานิตาชีเลยประตูกันจะมาพลุชีเลยสูบเราไม่เนี่ยมาไม่เข้าด่าหลังเสียชีดามันจะมีอารมณ์หลังมาไปปอบยาต่อไปยา ขมิ้นรัวจะนอนเปล่าไม่ยอมจ่ายไปอู่ที่เราไม่เปล่าเราอยู่เอ็ดทวีเราคู่เรามาซาบุตาหูยาวไหมไอ้ลูกเปล่าสูบเปล่าเสียพอมาสนวารีไอ้ข้าพูดตัวจี้นักการในเล่าเปล่าไรจีเมื่อพาตายาหูตาเบี้ยเพี้ยพานีตาเบี้ยเพี้ยตัวว่าเปล่าสิวโควเจย์ปลายเนี่ยดูเราอพันขยามาเบี้ยไอ้ลูกเล่าเปล่าไรเดชยาหูเลยไม่จีมันนั่นเนี่ยยี่ยูเปล่าสูบเปล่าอามาอยู่เที่ยวเวียนเปล่ากวาดตัวลีดอรี นาตอนนี้มันได้ไปเชิงเทียหูเจียเสียบอกเปียเมียวลายด้วยพอตัวจีเนี่ยไปตะลุนมาแต่เมียวเมียวพี่นี่ใจเอริคายมาเวจะพันเนื้อลูกเดียวกันจะได้กูเชิงตะลุนมาเทปีแทนไปรอเสียอันนี้มาเช่าตัวเลยเอริคาพอตัวจีอับเปียวเลยชาหูจีอับเปียมลายหนูเนี่ยไปเลยเนี่ยดูเปล่าพันขายาบีฮึปลุกจังเปียวในนาเลยตัวเนี่ยยังไปพี่เด็ดในลานจักรกูลายเนี่ยพันว่าไม่ไล่เต็มหัวละ มาเปล่าเลยก็ไปกว่าคุณเล่าสวยงามเปล่าเลยได้ไม่รู้จะเที่ยวไหนตีใจดีดีรอบเปล่าเล่าจำเลยมาเรื่องเราพัฒนาใหม่เลยกว่าแต่เรื่องสำคัญมีแต่เกมไม่เนาะสาธิตในสิ่งเหล่านี้ไปปุ๊บยามาปอไอ้หนูเปล่าสูบเปล่าตอนนั้นเราใช้ไทยทั้งโบกุทั้งเลยจีฮูเลยปีจะกว่าเดชียาไปกูทัดตัวเลยพอตัวจีมาจะกว่าเที่ยวตอนนี้เจสิโอจะนั่งนั่งตัววิวเอสเอ็มพีทูบี ภาษาการนี่เลยสาธิตสกุลยุสุยเนี่ยแต่แล้วเว้นแต่แล้วถอดถอดไปรออลูแคลรีตัวเจสีจะนั่งนั่งทุยเนี่ยจะนิยามจะนิยามชาวตัวนี้งานนี้นั่งสนอแกเจอคู่ชีวิตยาวตัวนี้ไอ้เนี่ยยาวเจ้าค่ะชีวิตสมชาวตัวเนี่ยเจสีอุตานั่งนั่งทุยวินเนี่ยทุนีรอเลยไอ้เรื่องอ่ะป้าว่ามาสร้างเนี่ยปลิดยาวค่ะอภิญญ์อุทลาไปรอเปล่าเลยที่นี่มาเยี่ยมไปรอเจสีจะนั่งนั่งทุ่มนี่เนี่ยนานนี่เลยมาว่าตาอลูแคลรีนะป้าจังลาเปล่าเลย ทีนี้อามาอลูแคมเนเน่ก็เดี๋ยวมาเอาชุดตาเรือสีดาขมิ้นป้ามาอย่ามาพบผู้อลูมาเขย่าอุศรอเลยมาเขย่าบอกว่าได้ไหมงั้นเอาชุดตาเดียวในรถด้วยกันไปมากกว่าประตูเลยตู้นั้นไม่อยากยาหูลูกคอเลยเนี่ยพันหลายตะคุบอยู่อะไรเนี่ยเฮ้ยตู้มาเต็งอาโมเน่พันหลายไปด้วยลมยาเดียวดีป้อมมามีวะต้องยังกระเดี๋ยวป้อมมามีไปกว่าประตูมันสูดตะลุยอะไรไปสวยน่ามาไทยนี่อายาเชจิริยาซะ
Menu kete wene ma wen tiny mamma ho dawe. Gabata apima tiny dawegua. Baza nini ali. Dinia ma tilo miau. Luzi relaye. Toto up your big alime. Dinia tradawa. Now dinia mini tradwa sejane sui. Madwizene tune dripi bogua. Toto the bonnet drugum bilu miau. Luzi lama do biopiano do a quimbe in duyame. Ailo biopio a sample lega. Do biole miame yemi edra. Kateo bia went dolly. Poturojiale, Kapawane, Manimuima, down the long go tapio, tiny tiny. A dajare tema, take out the same alabio, keep our way out deca, a shane it so good when I young, Lambo ma tatare, Poturoji tatare, down the long go, when I dormi lirore. Ailo dimide dreza, down my maldabio, down ema tetare, the Syria, Lambo, Pianze dori. Take out Manimuima yet and dropi, Gabo ma ludia salari. Play to with it, Gagia, away sari with sentare. Nina pupil yashi diabin today. Dua, dota the zine, poturoji shiao shanari. Mame, diniama baluniali. Piniali? Keshima tlu talumiali. A coot an odor and now shamiai Mabada lambima tiniao, mia when I draw baduma abishiali. Eri zagata, nina pu yashima, nilo pudali dori. Dabi, and odo hale shiri. Dolly, hemabia, yabulali. Mamma Pazaga Purali. Toko Buduma Biro, Dizagamu Pionali. Toga, digate, Tana o Lima Pay. Tana only good about you, Piasimi, a yobia maveli. A look, Kaluyari, and I have Piasi, Piasi bride, but a yobiva. Ayo a tea tap, yo so needs a mammy, Gadema played a soap you to Lari. Tana o Lima so do any outdeca, a leap you tari. Erika Lima Gapuri. Dipo yu da chaniya ni tau pi lai za zan. Janoru ni tau niya ja bibiya miyao siya. Ni tau lu miyai a chau teta teta lai gua. Ngao pa bong ma ne pana li. Xiong no ma ti me miye bi lo de bong ma. A ya shi tiya gu song ari bong ma ne pana. Bong ma riya le niya la yi la. Minu pa lai ma. Lu tiya gu ni miu miu ni bong ma da nai ni di niya me shi ya ma la. A ku ngao a chau te tu ma ma ho la. Bu gao na po gua. Kamiya a chau ken ya rao be tamo cha niya la. Maho bao gua, Sasua a tote yoni and I may swing it, drilling down a miyavene, a kumabe is a duyara mamalo. Aina paletria, poturozio, gadeo kotajari, poturoziale, lagabia serio, you be a lightwari, gadeo deca, a dance in it, your lady. Hey, Cassi, Nama balare piacerio, deje sasa saying mapio, dainta biba, the coco piangi, menu kako piambio amupuyame. Every Sakazare Timaro, Cassie Bawi, Blade Riama, Nalon Pudari. Arena Maro, down alone to Buddha Town, Ray Delono at Tangiri. Zizine a Lucanari, a Sada Duro Udari. A Tokama, Gade and Apama Shibi, a Made a Sound, a Mane a Sound Sobir and a Sound Shidi. A Mane a Samayo, a Made a Samava, a Totario Yotari. Blade Yaga, Podurozigo, a Made a Soundio Tibi Lady. Gan Ayo Zami, Eri Soundima Yahua Shinidi. Udroibala, Bluani Blue to tell Yalarale. Meo Dritzalo Dame Wilara Bogua, Yodima, Mama Balai Sada Dio, a Totari Wingabilahi. Pima Piavli Udroye, Tonone Dritzanamia, a Totemia and Wilabio Dria Lubia. Tata, Tonot Tote Yoni Visra Pudu Yoludiali. Pudu Mamma Bio, Mia the Cotiape, Siapo Piamialae, Mia Amenia, Nania Vishide, a Totel Yangia. Damahoe, Luri Letanet, Totel Yamabe, Shara Luvarigua. Hobari ya, Ya Kubu Tolara, Bamara Mukwadu, Belene Dribiro, Mangi Kumuna Pala Rabe. Belisura, Amumiao Sue, Luzishima, Nenamiauli, Amumia Yama, Nenagayara Suro, Hodayo Mohodayo, Amumishi Amushara Mugua, Mele Elune Kalara Pimapo. Hobari ya, let him a Kuya Bissile Mishi. Bama Lemakua di Bene, a child of the Pankalayara, Mahi Kumusra, Blumuli. Matinga Muna de Pira Mugala Magua, a Yemishi at Yisha Penny and Mumubo. Aina Yahua, a tokane Yakama, Missui Piari, Luya Diane, Mesa Bidi. A Luya Yet Namema, Nima Mintiti. Nimama, a Dana Sangani Ewe Kanshidi, Bele Gansi Mani Tango do Piti. Nimanga, Uduro Mine Kama, Dan Donne and Alabio Midi. Ba. Blue Pimu Munit, Palazali, Bao. Gashima, tiny in it, Pankola Abbey. Daro Matia Lodavi.
เมียเลยกว่าดาวเมียยี่จีคนเนี่ยเราไปเอาเบี้ยนี่อะไรล่ะตัวว่างารุนายเงาเรามาไม่ได้ยัดเต็นท่าที่ยาวเลยลูรีโอไม่ได้ยัดดูข้าวปีอาร์เราพาซานอมเลยแท้ๆเมนเนี่ยไม่อยากไปดูเลยบาดยามุเนี่ยดีโชเทียวยาวเนี่ยเลยจะนอนอะไรเมียนิมังลูกคอยจะนัวจับไปแต่ยามานี่อะไรแพงแค่ยาราโรแต่จีนเนี่ยมองโจบีเอาไปเลยดูแลดูไปแล้วลูกอะคุณลูกโชเทียวยาวแค่ยาราเมนเนี่ยไม่อยากนิมังสุโรอะปูเนี่ยเอเดตด้วยนี่เนี่ยนั่นเมียนูเว เสกาเอเอเนี่ยจะมีเมอันนี้เนี่ยเป็นเมมันเล่ากันยังไงกูว่าอยู่ตามพี่เมกูบอกว่าอันนี้เนี่ยเด็กข้าปีนี่ตัวเนี่ยเป็นตัวเนี่ยอะไรไอ้หนูเนี่ยเมมีกว่าแม่มาเรียบยาจะรู้ว่าสนิทดาวสุรสนิทจูมวยเดาอันนี้เขาแค่นี้ให้รู้เพียวใจแต่ทุกส่วนสนิทดาวเนี่ยไปอับปุกัดจะเดือดร้อนเพียวใจสนิทจูว่าจะเก็บไว้จูมวยได้ตลอดไปสนิทจูสุราจะจับเวลาตัวมาชินีเดชูตลอดไหมมารู้นี่เด็กกับไอ้เนี่ย ไม่มาอับยามยาสวามาวินีเดแต่ละวีเดสันนิจวะแต่ละลุยอับยาชีเดเทียมาไม่ได้เอาเทียมมาทำไมวิปิโรดูข้าปีเดสุรายโอที่ไหนมาเมลากว่ามารู้นี่เดกับว่าจูสุราจะจับเวลาด้วยมาชีเดไม่ยิ่งมาด้วยในอับยาพยาลาเรจุยเรมาไปจูตะลงเมกว่าเอริกับว่าจูเย่มีเนื้อหน้าเตียงบ่มาแต่พี่เวนายเงี้ยนี่มิวเรียมยาชีเอลีลูบังแต่มาอับยาสวานิจาราเอริลุยเปล่ามียามยาลูมิวเรียเปล่าเพ่กวยยามีเม เสียงเท่าไรไม่สวยแต่เงินเนี่ยสั่นเสียงโซ่ชาวโจ้ป่าวเฉยมิวไปชีเดลูเรียมวยนี่ฮาเลยที่ชิมิวไปชีเดถ้ากับเขาเกิดการชีเดมาตามไปเลยเขาไปเรียบยาเดี๋ยวแต่บางยาสวาชีเดลูบางยาสวาเรียมาสนิทัดพันยาป่าเมลูไม่เท่นเลยนิมังอาป่ามาแบบยาวนายไปแต่กับเราหมาสนิทัดพันยาแม่มาตีเนาะยามาพี่มาโยสนิทัดพันยาชีตเลยตีตลาดนิมังกางยันจ้าไรลีเดย เกิดอะไรเพี้ยปฏิมาโยสนิทาพันยาชิเมลุเทเลทำไมเขาเงียบยาวยานี้ถ้าสูไม่รู้นี่เรื่องยามาโยสนิทาพันยาชิตเลยไม่ตีบ่าวบ่าไอ้เราไม่ยีมาด้วยในอามยาลนาเรสนิทนี่มาไม่ได้นิทาริเดมาสนิทจูยาไม่ได้เอาเทอมาวิปิโรดูคาไปเลยจูมุนี่เรื่องสุราพี่ไหนมาเมล่ะอืมอาบ้าเปล่าเลยเอาตาไปเขาว่ามาบอกว่าไม่คุ้นรู้เสียนี่ด่า ดูข่าวยังนี่ละสนิทนี่มวยลุ่มเอาละแต่พวกอาปาลาเรกันโจเปียได้พี่นี่ละแกนโจเปียมาเก่งเกลือเสียนี่ยังเลยเมื่อตาแต่พวกแกโจเปียกันรู้ยังงมอยู่แต่ที่เดียวสิมาเหมือนจะไม่สวยเนาะสนิทนี่มวยลุ่มจูมวยลุ่มพี่มาบอกผู้สนิทตามวยลุ่มมาแต่ก็จะชี้ให้ดูเลยมาซาลูปูบิโรจูปีเดียลุ่มพี่จะมาตีจ้าไม่พอกว่าไอ้ลุ่มพี่เรียกข้านี่มาเสียเทมาต้องนุ่นนี่พี่นี่ดูเรียเลยแต่พี่นี่ยอมปาตัวลีโดเลย ไอ้นามารุพอตัวเราจะไปเรียนหอดจังโอเอชเอาแค่ตะคุลงมาเอชเอาตาเรียดีตัวจ้าไปเดี๋ยวไปเดี๋ยวลายมีเนี่ยจ้าลีโรเลยอันนี้อาเปียโนเอชเอาแค่นี้ไปรอเรามาเลยอามุยังใส่เนี่ยตัววิกาอามุนายชงกิซารีอุตาอดีกาทับไปรอมีเนี่ยจ้าเลยไอ้ลูกไม่ได้ทำเนี่ยพอตัวเราจะอามุเชนิโอพี่มีเลยไปเลยกูรอใจตะลังยาบากว่าง่าวรอไม่รู้ใครเนี่ยมาได้หนาเปียบยาวิโร พอตัวเราจิ๋วร้อนเช่าตาเช่นเช่นพี่นี่เรียกว่าจ้าอามาได้เปรียบยาจ้าเลยเดย์เอริกาพอตัวเราจิ๋วอามูเชนิโกน่าทำบีลูเมตูลูเมอพี่จ้าเมตูอพี่จ้าเมลูฮอบโยบีเดย์งาลูเมเปียร์ไอป้อมนี่เนียวเนาะเปียร์ยาลูเมสวยเมตียาตูจิ๋วลูเปียมาลูมากว่าเราจูเรนักขัดยาคุณยี่เปียลูมียาวตัวเนตตาตาเรเนปูซอปตามาท่าจ้าจูนักขัดตายาสังเนตุยแท อเมริกาเนี่ยเดียตัวเจี๋ยสวยใจดิวปูโซปตามานั่นเลยใช่ละไอ้ลูเล่มาลายตีเลยไอ้ลูไปเดียหกับพี่ไปเดียใช่ไหมเอชเอาตาเรียแล้วก็โน้มาชีเร่สเล่กุยานี่เอซาตาดิวลาไปยาเช็คว่าเทมาเล่ไปอยู่อลูกานาทับเป็นผู้ไปอยู่ยารีเช็คว่าเทเล่รามาเช่าเงี้ยไม่ดีเลยที่มาเราเช่ามันยังไม่เนี่ยเฮ้ยจานีบ่าวละไอ้ลูที่เอาเทตบอจ้าสอนเนี่ยยี่ยบยอสุนีโรย ไอ้เนี่ยเอชเอาแค่จุดนู้พอตัวเจดียังลากเกียบีเนาะเอชเอาลิวสุญญ์สุญญ์อันนี้ทนารีพอตัวจีมาเลยเอชเอาจุดงูยาวปีรอนับไปเดชะกลิมามาอาญาตีบีเอชเอาตาริโอเดียบีเดียบีเนี่ยฮอบโยบีนิยารีที่เกิดรอดตัวฮะบีเนี่ยไม่ตัวเย่ไม่เย่ไม่เน่ไม่ละไม่เน่ไม่แน่นวิวไม่แน่ใจไม่พิวเบเน่เอชเอาลิโกน่าทำปีรอฮอบโยเน่เจมพิจิเมื่อมัวมาเรียมุสโรลูกพ่อเราเต็มเยี่ยมมูเมียวที่เกิดจุดนู้กี่ลา ไอ้ตัวเขาเงียบยาเลยไม่มาเลยไม่มาเนี่ยก็เลยวิ่งชิดเดมเขาลากว่าเท่าตัวทำไมเขาเงียบยาเนี่ยไม่มาก็ช่วยตนากรรมชีพีโรไม่ยอมพูดแต่พู
Bajang le suro, mea me ma dui, pildo udomasha, tamate senu shire to be. Me to lune gamalia, say hello, menosima alone minglim hola. Say hello, boa to de to rio, boa pian talamaro, memoa demle vagua, mintam tama tesari. Genoaro, shire piersi, osari, contendala gomasi, amua long lomavi. Da menti ugua. เจงเยเรเมเมมาตะลุอมุมยูเนอะชุบเทยามนี่เรเมดั่วงวยตะยาตะชะมาอกงคันเมลุงงามะเทมูบ้าจ่องเลยสรอตูอะเมมะชีดาวปูบิ้วตะบอจาเจนจานี่มาบอกวาเอ้ลอเปียวไลดอมะญะนามะตามะยาเนอะนียาเนถั่วตวารีนาวเตียวกะรอละมาวตะพะมาปัตติสีทาเนลุเตียวผิดเตซุกโกเลจีบิ้วบ่าวละกะเตยาดาทิยาลาบะลุผิดลาเลไปฉะลุเยเนดาคงมุผิดตาจ้องเนผิดเตลุเรียปะสันชีจาเรจ้องเองโกลาบิ้วมะเตียวเปียวอะเนดาคงมุผิดตาขะมะเนผิดเตตูเรียว ဟုတ်တယ်ဟိုဘက်ချုံမှာပါတကယ်ဆိုရင်တော့ခမည်းမအပြည့်မရှိဘူးကို့ရရမလို့အခုလို့ခုခံကာဝေးရမှာပဲလေဒါပေမဲ့ဟိုဘက်ကပတ်စံရှိရဲဆိုတော့အမှုကကြာမှာပဲဟင်ဘာကြောင့်လဲဟိုဘက်ကလူတွေကအမှုလို့အောင်လို့ပလိနဲ့တရားသူကြီးကိုလက်ထိုးကြမှာပဲလေအဲဒီတော့အမှုကိုကြာနိုင်သမျှကြာအောင်လို့အချိန်ဆွဲထားပြီးနောက်ဆုံးငွေမထွက်တော့ အပြည့်ရှိတဲ့သူတို့ရောခမည်းရောထောင်ချမှာပဲလေဟွန်းကျုံကအပြည့်မရှိဘဲနဲ့ဘာကြောင့်ထောင်ချမှာလဲဟိုဘက်ကအပြည့်ရှိလို့ကြတာခမည်းရောငွေစားထားတဲ့သူတွေကျင်းအောင်လို့ပုံမှန်တစ်ခုခုတက်ပြီးတော့ထောင်ချမှာတေးကြတယ်နေ့ရောစလုံးကြောက်လဲပိုးကောင်းတာပေါ့ဗျာအဲလိုပြောပြီးတော့အနာအနေထားသွားတယ်အဲလိုနဲ့ညနေပိုင်းချိန်ရောက်တဲ့အခါအချုပ်ခန်းအတွင်းမှာရှိသမျှလူအလုံးဘေးရင်ဟော့ပြောပြီးသွားလေပြ
ตัวเองก็ตีเอแค่ยามยามยาวป่าสิลูเวสุดามบอกว่าแต่ช้ามือเรียนยาลายเนาะไม่หอบยาหลบไปมาเอ๊ะเนี่ยเนาะไม่เอาเลยอามูพอเรนี่เนี่ยท้องช้ามาเว่ไอ้หลบอยู่ในยายาหูเลยยาสั่นเสียตัวลีดอรีเนี่ยในบ้านใช่ไหมพูดตัวจีมาอาการตามมาทายเนี่ยไปเลยด้วยจ้าละอันลูแต่ส่งตัวคู่กับยูสุเร่แล้วก็ยูสุในตีมาเอ็งเลยพาตาเนี่ยยูสุเร่กับยานตะบุพเพียนสิเร่ เอริยุสุดันจารย์ใช่ไหมอาการบ้าอวามาสังเนจารย์สังนิบาไม่ยอมเลยเนี่ยลายอย่างน่าท้อเนี่ยนิมาพาดาเปียไม่สวยเนาะลายตะปูรีมานานเนี่ยแค่นี้บีเม่โซนเอาตั้งเราเชิงเกเนเป็นเรียเจ้าตาเจ้าสังปะมาเพราะว่าตาชาวสวยเมียใครมาเยอะดีบ้างเมื่อไหร่ไม่ทันรู้เว้ยว่าตาชาเป็นวิมาอันยังกาในตระกูลปุยอันนั้นใช่ลายเลยเสพยาลายเลยแล้วยังตะคุตาชีเลยเสนาเยเมพี่เด๋ อาจารย์มึงก็เสียงใจหาสบายกันแล้วแต่ชาวจีนแล้วว่ามาเพียบเพียบตีเรียรีแท้สู้ว่าเรียรีเพียบบอลสี่เดือดจ้าวนาเพียดีพอตัวจีอาเอริซาดาริโกที่เอาเทยุสโอนิโตเล่เปลี่ยนว่ามาเชนี่เดเปลี่ยนตัวยารอจานียารีขมยาบาริสุนียาเล่เจ้าเทมาอาจารย์เจเจเนสกามาพิวาอูเปลี่ยนเดียวกันลาพิวเอ้ตัวโตเล่พอตัวจีอาเอริมสายเพเน่ยุสโอมีเยยุสโอเลเชนี่เล่ เนี่ยนี่ว่าเอชเชอร์ดาริโอทำไมจุยเอกาพูดตัวจีดรามบ่าวน้ำมาวันเนี่ยเอชเชอร์ดาริเซียมาบ่าวดีโรทำไมคุยเรื่องบ่าวดีอูการทรายสวยเปียร์ทำไมจุยเอตัวอาจารย์เจเจเนียพิโรจุยเอทำไมเฮมาเล่มาเซนเซนเจนทำไมเป็นเฮนี่งบีดาวเนงเงือดตาพี่เจทำไมจุยตัวเปียร์นารอนิมังะแล้วก็ด้วยยาไทยทำไมเนี่ยเฮนวิโกพูดตัวจีอูเปียร์อ่ะบ้าสาวบ้าบ้ามามสาวว่ากว่าแต่ในเรื่องเป็นฮอนิอาเร่ลีบว่าพิโร ทำไมน้ำมาสาวไม่ไม่สาไลปะที่ทำไมเนี่ยเหี้ยจะน่าเดียวสาวมาหูตัวรู้ภาษาเปียบีรอปูเทคันไลลูเลี้ยวสาวพี่นี่ยาวะพาเลสาวะไอ้ลูกพี่รอควยพี่รอมาอยู่สาลีนิววันเชียวเจ้าพูดตัวเสียเจสีทูพี่รอพยาชิคุรีต้องจัดบ่งเจเนจ้ากงโตลูเนี่ยพี่มาตัดว่าอารมณ์เบี้ยงกินเวชนาเจมพิจาวาสีเปียเมริตุริโกยังเป็นในเสตุมยาดูดองอจูปีบาสี เนื่องวันเช่นที่พยาชิโกมีตาปูนีปีรามาเจ้าตาเรียเชียวเจ้าค่ะนิมาวเนี่ยยาวรุ่นในอดูเอลีจะบัวรอมยาในอุตุโรจีแต่ยาลงไหลหนาแคมบิโอเวแต่ตัวเรียวตัวลูกเปียลูกเวตัวท่ารามาปอกว่าไอ้ลูกพี่รอเอเชียวเจ้าค่ะเลนิยารีเอริกาจามาพูดตัวจีฮะนิมาวตัวลูกเลมีเดนิมาปลุกเจ้าเฉาเทียวยาลาเรสุราพี่พี่มาวไอ้ลูกมีเดด้วยนิมาง่ะ ตัวเย่เพียบเพียบดูอยู่ตัวดูเย่เปล่าเลยดีนิมาโน่นี่เย่เจ้าเปียแต่ยามาอยู่มาต่างเย่อนาเพ่เป็นเลยแกนจีเน่มันนิมวยนิยามาชีรีโกลูนีเน่เจวีนิมาในเงาโง่เต็มไปท่าเสียงกาลาตะชาลงมา
อนาคตการยุ่งเรื่องเดตารีมาลุนิทายมุมชีตลาในปารีชูมาตั้งใจจะชามาตัวเข้าตัวนี้เต็มเลยอันยาสุวารุแกนเจเนมาเวลาเรียนยารีมาเป็นเลยทรัพย์ยอดงาชาตุสิเวนิทายเนชาสุลีเวชีมอเตอร์ซอนพยายามชีเรกงหน่อยมีอภัยปะมาขมามโอเกตุยาสุเวชีบีตชานิยารีมารอเตปิโอมชีลาบีจับยาเตยามาเอ็นเจอตอมยาปิโอตจีโอโชเตยาเลพเจดี จับยาไตวันตะจีมาสันนจอมเอพเจดีสันนจอมาสุยอัตลิเซจอเอเวคันาชิติบีเนเนพิวีเนสัสเซย์กาวนุพเจดีด้วยอัตังเงเงเนตจียารูยาทาดูตูนีเนจับยาไตวันตะมะกาเวเนเอรินียาตะไวมาชีเอจียารูวาโอโชยาเรด้วยไตเนตจีเลพเจดีนิมามาจับยาไตวันมาในทางดูเจอพเจดีละกามามีบ้านอปาชีบีอัตเวยานีวีพเจดีมีบ้านริวเลแล้วก็จุ้ยมุนีดูพเจดี นิมามาอาจารย์สั่งงานในเวคันชีบีเป็นเลี้ยบเนี่ยปฏิเสธเอาดูจวนเจนตัวเจ้าเลี้ยบเจดีเอียงอารมณ์อาจารย์ตัวเองไปเนี่ยก็ตัวเลี้ยบก็อาการสาหัสไปชาติมีอาเป็นสาวสุสานีอาจารย์สุมีเดคามาเต็นโตเอลีดเซงโอเวดีไปหาดูกูเวปิโอผิวเปลี่ยนพาดีเลยเนี่ยไปยังเรคามาแต่ชาติตัวเองทำมาอาการสาหัสไปตัวเนี่ยก็พาตากูเลิกกันเนี่ยตัวเองลีมาแต่แมงลีดเซงพิเดรจ้าแกงวินิยาริกูต้อนหายมียาว แกเนี่ยนี่เนี่ยนี่เราไม่ได้ทำเวเนี่ยเราจะขัดใจเนี่ยว่ากูจะต้องพิจารณาด้วยจ้าไอ้เหี้ยส่งไปรอแกเวเนี่ยเราทำไม่บ้างก็เลยจ้าเหี้ยจ้าอัตเต็มอัตเต็มมือส่วนน่ะเดี๋ยวใครยังไงเนี่ยไอ้ด้วยจ้าแกเจเนี่ยอันนี้จ้าเนี่ยเราพิจารณาเต็มอยู่จ้าเลยจ้าไอ้เนี่ยเราดูตาตัวละเราแกเวเลยสิเนี่ยมองอ่ะเดียวเทเลพีอัตต้องพิจารณาไปกันเลยที่ด้วยจ้าแกเจเนี่ยวิเนี่ยเราไม่ต้องเวเนี่ยเต็มอยู่จ้าเลยจ้าสา
ကမာကငုတ်တဲ့အလုံမှာအနေများပြီးတော့ရင်ငုတ်ကျွမ်းကျွမ်းသူတွေတာလုံနိုင်တဲ့အတွက်တော်ရုံလူတို့မလုံနိုင်ဘူး။ကမာကောင်တွေမှာပလဲတွေရပြီဆိုရင်တော့စူဆောင်ထားပြီးရွာကုန်းတွေရောင်းလာတဲ့ခါနဲ့ကြုံပြီးဆိုရင်တော့ရောင်းချလိမ့်ရှိတယ်။တနေ့မှာလေပေါ်မှာအေးပြောင်းနေစေသူ့ကိုတစုံတယောက်ကလာပုံနှိုးတဲ့အတွက်လမ်းသွားတယ်။ဇီလိုက်တော့လေဝိုင်းမှာထိုင်နေသူတယောက်ကိုတွေ့ရတဲ့အတွက်လမ်းသ
ไอ้นี่มาลบไปบ้าเป็นเอ็มมาไปชาทาระตัวปลุกพี่ไปเอาไปเที่ยวยังมีอะไรน้าตัวมามีบ้ากว่าตัวตาเอ็นลบไปบ้าเลี้ยวมาทายนี่ตัวอเมริกาเลดามิโอเนปิโอเรกานี่มาเลสต์มันมีทารวีเฉียงอ่ะยิ้มไว้เฉยพี่เจ้าก้าวเงี้ยพี่มาลายอย่างชีเรตัวจ้าเป็นเลยยิ้มพอมาเลี้ยวจะชัวร์เช่นนี้ นิมังอ่ะทรีทูดูเซนซามิโรเบเน่ชีเรชาทาร์ไปกูเปลี่ยนสวยเดนิแต่ส่งตะคุ่มมินิไปอยู่เลโลเน่ตัวจ้าตัวเน่สวยลุมิอาอูอาศัยสวยจีโรเล่มาปาลังอาณาจักรทรีทูดูเซนซามิโรเบเน่ท้าวข้าจามาโชบีชีเรกูคงเซนไอเดนุยาดีพี่เดตัวจ้าชีอาปูนุยเน่ไปอยู่จีเรนีเดสังเงยยิริมาลีเป็นเจ้าด้วยเงื่อนตายดูข้าเน่เดทิ้งงานอะไรชีอากูยาวตัวไปอยู่เชนิโกจีเอคามา ไปด้วยเนี่ยลูเดียวนี่เดียวด้วยฮะเลยเชื่อยังเลยสบายนี่ก็เชื่อมาเรื่องมีเราเนี่ยด้วยอเมริกาไม่ได้ด้วยอเมริกาไม่มาเอาไว้สามปาเวเน่สบายเชื่อยังกูลงพ่อไปปีอ่ะพงเวทารีตัวมาไปเนี่ยยี่นี่ตัวเลยตรีไม่ได้เจมิชิเวเน่ลูกอ่างยงเพนี่เดตัวต่อง้าเพนี่ไปด้วยมานี่มีวิสัยน้อเพียงไม่เอาเวเน่ช่วงเล็บไปมีเล็บเชื่อใจนี่มาเรื่องนี้เลยเชื่อมาเชื่อใจไม่ได้เนี่ยด้วยเชื่อทุดูเซนซานี่เจมิยารอบี ลูดิอาอัตเชนโบยันตาอายุที่เอ็ดวันจ้าปาลาเอ็ดเท้าอยู่ปีรออเมริกาไม่อยู่ยี่ปันนี่เด็กไปจูเรกูพี่ดาวพี่ลายดีเอริกาจามาไปยี่นี่อเมริกาไม่มาลุ่มยากตัวลีโรดีตัวมาไปเทมาลูดานีเชียบิ่งโบเดอเมซ่าชิอากงงงเซนตัวลีดีชิไลน์นี่เลิกแค่ตัวเอ็ดวันจ้าเตะเตะกวยกวยมีมีลายตัวลีทุกเซนเอ็มยิงเวอร์โรวุดวานจูมีลายอะไรแต่ทำเขาไปจีมาเร่งหามีบางสิ่งที่พี่โรดี นี่บางอาจารย์จะเอาเพียบไปรอเยี่ยมหน้าเพียงพอกับยันจะเด็กค่ะลีบอกมาสสว่าทายนี่จะดูเราไม่ตุยารอวีลีบอกยันจะไปรอโฮเจเดเจจิโรเล่เอ๋ยเราไม่ตุยารอวีไอ้หน้ายี่เดชชาทายไม่มีไปดิวลีบอกจะพี่พี่ยันสวยเต็มจีเลยแต่ในลีเพียทายตัวจังใส่ใส่มาควบยันนี่เดไปตาเรียปาลาบีมาดกามาปารอวีไอ้เดียวจังใส่เพียยันนี่กันจีไปกับยันอะไรเชื่อใจแต่พี่ยันเนี่ยมีอะไรยันนี่ไปวิ่งเจงูจีโรเล่สสว่ามีอะไรยันนี่อเมริกาไม่ตอเล่กัน
ลีวามาทายในทูตอลกามตุยารอบีชาวเปียบเปียนาตเนมารอนิมาวดียังอารมณ์มัสเตนานอบีบาลูเลสุยโนตัวไปตะคือลงท้าจัดด้วยจังชาเสียมาเชียงลูเซเซมามาเกวนีเรตรจามเอพเจดีไปดีกว่าท่านยามเนบาลางาเลโฮมิวตมีอัตติมาสุลูอารมณ์ขวบยามีดีที่บ่งได้สุยโนนอกจากนี้ต้องยังจังลูอารมณ์เส้นให้มามาเข้าใจเปิดใจมามาเลย ลูกที่อาตัชโมจะพามาผู้บริโภคมิจิวงาลูกพี่เทสุยเมตุมีอาตักุกี้อาราคุตุยาลีไอ้ลูกเศรษฐีมาพี่ตากลูกที่ไรดีเนี่ยนี่ไปเชนุยาเจทามาโซที่เนงเมียนุเนียกายังไรเนี่ยนี่ไปเชลูกเซโมจะลายาขอจ่าเจนพี่จีนี่มายอีลูกตัวยาวฮีเมนูเวตัวจารกว่ามารมไลไนโนบาลูเลยยาไปโตพี่ตัวเรกว่าเตียนี่เราจะพายาเมทเน อีไม่ได้มาละกว่ามาหูมาเลยโยย่าไม่ไปเที่ยวเวลางานก็งูดูตัวอยู่ในตู้เลยไอ้ลูกมาพบกูสวยเลยอดใจเลยเป็นยังไงถึงกางตู้ตัวเราไปพิมพ์มาว่าเข้าร้านนี่มาตัวนี้ไม่ไล่ขามาปัจจามารอมาได้เปรียบยาไล่เมลุเซกูมีดีตัวต่อเลยไม่มีเปรียบเลยยังจีจ้ามาเข้าใจด้วยจ้ามาเปรียบเวนี่ไล่ลีโรดีถ้าสุเลไม่ไล่ไหนเลยนี่แกบีโรมารู้ว่าตัวเราไม่ไม่ไปกูกูเปรียบลาพาพี่เมกว่า อีกว่าสาวที่นั่งกับแม่ยาวนุ่นยามาเตรียมตัวจ่ายแล้วก็นุ่นยามาตัวเนี่ยพามาไปต่อสัจจะตัวเลยยี่กูทำยาเคมีนี่ถุยพี่เจ้าแต่ยังจะยังเลยเต็มกว่าลาเบนี่ตัวจูลาจูเอลูเซ่เลยจูดูเวพี่เจ้าจ้าเบนจะยังจะเอาชีวากะเจ้ากะกูยังเสียบกูยังไปจ่ายสาวที่นั่งกับแม่ยาวนุ่นทัดตัวเลยค่ะยันนี่ไปเชิงกูยังไม่วีตัวนี้เนี่ยยามาเป็นแกนจีเนี่ยเลยมวยลาเร่ช่างกบัดเนี่ยยามาเทเจ้ เอรินี่อ่านในเรื่องจีเมซุยโนะแกสามารถเชื่อเจ้าต้องเจ้าสาวมิวเลียนยันนี่นิมังอาไปผ่านในนี้ย่าด้วยจังกี้อาจารย์ยาริโกเปียเลสนาในมีดีลีบอกูทูซานสวายยังลาบิโรทูซานสวายยังเปียวตัวในตัวนี้ชีอามาดูแลยาริอันมิวตุมีจังอาตัวดูแลกูอัตชาแทคากาวยังนิลีโรรีเอริคายมาบีตัวนามาชีเดนจาริตัวเล่นจีไลเจเสียงอาปะพาร์ตเทโกอุกังปอมาเจนทาริอันมิวตุมีจูโกจุยาริ ตัวมากระโดดเรียกทลายชีพีนิมังเชียนี่อาเป็นกุศลอะไรอันนั้นเราจะมาอุกังปอมาเจนทายประวัติเพลย์ได้นิมังเศรษฐีมาสวีสวาพิจารณ์เลยเอริอันมิวตุมีเย็นยานาโกจะนิยามาดูเย็นบุเรลุเศรษฐีมาทลายได้เช่นจะมาเอามามีอยู่ละฮู้เอ๊ะเอ๊ะอันมิวตุมีอาจะชอบยองบีอุกังปอมาท่องทายสเปนโกพิจารณ์ได้ เป็นเลยประมาณลีได้ในเรื่องตัวจ้าแสดงเชื่อว่าตัวมากกว่าเหยียบตัวเลยเอริคามาตรียาตัวเลยขมยาขมยาอาจจะวิเอเนียลดตัวเราวันท้าเสียไปแต่เนี่ยขมยาเนี่ยพอที่จะปาราดีเดมเขาละเขาไปจะมากกว่าจะนอนเปลี่ยนได้แล้วตัวมันจะยังรู้ไปเหยียบตัวเลยตัวนี้เอาเปลี่ยนมาละนิมังอ่ะสามีตาเราไป แต่เนี่ยเช่นที่นี่ลมเสียมุลาอีบยาเนี่ยไปดูท่านในเพื่อนในดามยาตอนลมเสียหน่อยหนูทารีพี่อ่ะพาบุเนี่ยต้องยอดจ้าวมาบุจะมาดูจ้าวพี่อ่ะเสียมก้ามาเอาเช่ดีด้วยอายุพี่อ่ะลากีดาบะอ่ะมาพี่บ้านเนี่ยยาวาเลยจะน้องไปดูอะไรตัวลิ้วเขาในบีพี่เปรี้ยวปั๊มเลยเช่เช่จะมาตะโกเก็บไปกี่รู้จะมาเลยเจ้าสุดเด่นนี่เนี่ยเชื่อตัวเล็กยามีรักคุณพี่อ่ะมาบุ ไอ้หนูพี่อ๋อพี่อ๋อประวันเนี่ยเท่าไรช่วยดีงาตรงยาวปีนี่มังคำยาตัวตาตาหมาตาขามาบะเมียด้วยผู้เรียช่วยดีงาเรื่องตัวเรียด้วยยาสว่างเอาตัวเรียแต่เราแต่โมจิยาเรามีวิญญาณเสียเนี่ยจะเราไปการแต่เราคุ้มจามูเชื่อมีอยู่เจนเลยจะมาไปแค่มาเวป้าเจ้าเลยสุโรถ้าเราจะมากกว่าไปข้างในดาสุโรเปียงตัวเรามีหูเยอะอยู่บ้า ไอ้หนูพี่อ๋อพี่เอ๋ด้วยนิมังเลยกระดองเกยเนี่ยแรงอยู่ไรจีถ้าแท้ฉันน่ะเมียประตูเลยนิมามาโกนิมาหนีเนี่ยจะมาเอาตะคุเบกะดีปีบาปลูกะดีมิวเลยเดชวยเรื่องอะไรอยู่จะมาไปตัวอะไรประตูมาแบบเบี้ยวเบาสุดกะดีเบ้ใส่ชาวบ้านจะเอาประตูมาแบบเบี้ยวเบาลูกะดีปีบาเลยถ้าแท้จะมาตัวเราไหมถ้าแท้นิมามาขมยาประตูเลยนิมามาเอาปลูกคอเลย จะมาหน้าเมียวนาทีลูกเป็นมาทาวาเป็นยามานี่อะไรตัวมาพามาเปลี่ยนมาเปลี่ยวเวนี้เจ้าต้องเจ้าสาวในทูเดสลาชีเรกันจีเปกูลันยูทูปยารีตัวมาหนุ่มยารีเป็นมาตัวมีอดคอชิลยารีกันยูเรนวิชีเรตัวจ้าเป็นยามานุมาทีวี
အဲ့နောက်မှာတော့နဒီဆိုတော်မျိုးသမီးကသူ့ကိုနှောက်ဆက်ပြီးကန်းချိပက်ကိုပြန်ဆန်သွားရတော့တယ်။အုံးပင်တွေတပင်တွေကနေတဲ့အတွက်ကြောင့်သူကမြေတိနေရာဘက်ကိုဆန်းသွားတယ်လို့အမြင်လာရတော့ပြီ။အဲ့ဒီနေရာရောက်တဲ့အခါနေမကစကားကိုရပ်ပြီးတော့ရေတစ်ခွက်တောက်တယ်။အနားမှာရှိနေကြတဲ့ဖိုးသူတော်ကြီးနဲ့ရာဦးတို့မှာဆင်းဝင်စားစွာနဲ့နားထောင်နေကြတယ်။အချုပ်ခံနေမှာတော့တခြားသူတွေကအိတ်ချင်ရောက်နေပ
ตัวเองเป็นเจ้าของแค่จ้าตัวมาก็อภิเษกเป็นเจ้าของแค่จ้ายาไปไหมเจ้าแก่เป็นเลยเส้นใจเดชามาไม่ให้ไม่ทนหาไปหรอกยาบ้าตาเวนจ้าเลยไปเลยดีฮะพนักงานจะเท้าเท้าเนี่ยเข้าดูเข้าเปลี่ยนช่างในใจอาจารย์จะเข้ายังไงไปนัดนี้มันจะไปลุ้นเสียไปหรอมาเอเอเซซีจะเข้าเปลี่ยนเบี้ยวคนยังไงนี่มาไม่ยาเปลี่ยนเรื่องแล้วเราจะเลี้ยวเส้นเหมือนสาวกเกาหลีกว่าแต่ในสภาวะที่เจ้าเที่ยวไปลุ้นไปบนยาขี้อะไรสุรา เอริกาหนีมางะย่าเปียตัวเรศกาสาวเปียสับโยรีตัวเบี้ยช่วยเรื่องอาบยาโกช่วยเรื่องอะไรลูกเปียไปเรื่องอะไรเจตัวว่าให้ยี่จงบักกะงะเท่าหลาวเรื่องคงได้ดีตัวเอริช่วยเรื่องอาเมียกันยะน่าแท้ชีที่เอลุเทนิจาราจโน่เมียวเมียวไม่เป็นไหมจโน่อะไรไม่เปียวน่าดอแต่จิ้วคนลาเปียวเมียวเมียวเสมีจาราเวจโน่มาเปียวรอปลิดเปียวจังจาเปียวคุลุพังคนลาเกจาราดาโรกว่าล้อบ้าเจียตุรี อาณาญาลังวิสุโนตายดีมาชันทาตุลุมิเวปโตเรมาเนี่ยโชซาปิโรสามัตเตปิมาเตเรตุรีตจีพิลารุเลลุจิยาลุดามสามาวกว่าได้ไหมไม่เอาจ้าจาราพันเจ้าทารุมิยาหูเฉยใจนอบยาลุปิยามาจโนมาพิมาชีเวเนอคุลุอโชเทเทตารามาเจ้าหูไอโลนิมางาเจอรีนัดนี้นี่เลยไว้ใช่ไหมแค่เดชิโอมิเลตเซียยังไงเนี่ยเลยปวานิปุปวางกังบังเชมบงเอจี แบงก์เอาลงจีเวสเซนทายลูจีเดียสนาลีแล้วก็ฮะครีบาพนักกุศลปีประเด็นที่อยู่ใจสามัญเนี่ยทายตัวหาเสียงเลยจีโอเคปีแกจวนงวนอะไรปลายตัวยามีเดียค่ะท่านาองลิมันเนตด้วยโลจางเปลี่ยนตัวไล่ปูปีชาลีลิมะกะปากิสานชิลูมาลีเจ้าเย็นเนี่ยมีอาอุสบูเจ้าลูกคอยเอลูกาโรปูสาวอินลงงานเราเจดิมิวมาโรจูโกมตีเฮตุมชิลาปาเบโอเคแล้วในเกี่ยวกับเปียวว่า กูยินดีกูยินดีว่าไหมเจ้าก้าแต่ไปเลยเมนจีวีใครเป็นไปเลยเมนจีวีเนี่ยแหละแค่ไม่ยินดีเดี๋ยวนายจ้างงานรู้พอตัวไอเดียกูพันห้าหรือทเรนจ้าเนี่ยลาพี่ส่งงานมามาเลยเป๊ะปังวันเนี่ยพันห้าเลยตัวมาใครลงเนี่ยพี่มือมือมีชิวสวยเนาะเจ้ากูไรอามาแคมเปญพี่ก็เข้าตาเจเน่ใช่ไหมใช่ไหมคำยารู้เรื่องที่ชีเดียวไม่เป็นพงลุจีเดียวก้าอามาแคมเปญเนาะยันลบไปว่าไหม ไอ้หนูพี่ว่าพี่ว่าชัดเจนไปเลยเดียวขอบีพอตัวจีก็ตัวเท่าขนาดนี้ขณะจารุพอตัวจีไปแล้วเลยอุสบุจอสุดตัวตัวจีอมีเนค่ะยาสวะเอวตัวเฮชีเลยไอ้หนูตัวนี้ด้วยสองสกัดพี่ว่าพี่เอ็นะแค่ใจจะมาเปลี่ยนใจเปลี่ยนใจมาอุสบุจอชอบพี่อะไรเจ้ปุ๊บสาวอีหลงเงินไปเช่นอุสบุจอสุยตัวมีอารมณ์ตีเอตัวมีชีวาอูแต่แกรู้จงเนี่ยปัตตาพี่ว่ากูนี่ลุยลากีบ้ากูนี่พี่ว่าไหม ไอ้ลูกพี่สาวโน้ตเสียไปเนาะแค่ใจจะมาเปลี่ยนชะตัวละจารีขอนายมีทารุณในมีเปลี่ยนใจแค่จ้าบีตอนนี้อายุเท่าเสนีปีน้องซาต้ายังใช้สันติสายมาเว็บีซาต้าตีมาปีน้องในอัลตาซาต้ายังเนี่ยในอัลตาสกัดเจ้าจารีตัวแต่งสาวปีตะลุยนี่ปีลุยนี่ปีลุยอุสบุจอบพวงยาวตัวอะไรดูรูปพี่ว่ายาตัวจานะเบียรูปีจ้าตัวเองใส่เนี่ยเนี่ยเท่าดักแค่นี้ยาวไหมแล้วก็มาเฮงซาวทับผู้ยี่จีเอกว่า เฮงซาวได้ยินปามาสูรลุยยารีกูว่าเฮงซาวนี่ลูกอภิมเกมลุ่มมุทเนอาลุงเลนี่ยูยูเนี่ยเฮงซาวนี่น่าจะรักจีเบ่แต่แกลูกมาหอบผู้ลุยยี่ไอ้ลูกอาจจะคู่กูพังเวทายตัวสุดที่ทายทาร์บารุปุ๊บสาวอีสุระเผาผิวอะไรเชื่อเชื่อลีบาเวียเตยตุริโอที่บ้านนี่นับว่าตอนนี้เอาลูกเลี้ยงสุระปุ๊บสาวอีลุงเงี้ยสุรินั่นเองเนี่ยผู้พิโรไล่เต็มห้องลาบยาท่านี่ที่เวสานยาวเปียนี่เปียงงาวลาลี ตั้งแต่สาวเดียวก็ประตูว่าเอาไว้สาหรี่งามเลยอุตุรอยเดียวไว้สาหรี่เตี้ยตัวเสียอยู่ท้ายเดียวไว้สาหรี่คุณเลวไว้เซนทาราโรตัวภาษาเดียวในตัวเดียวละประตูว่าเบาอุสบุจอยเปิดจลวะตัวจ้าสวนในเย็นนี้เช่าเทมาชาหัวจันนี้ดีสมบูรณ์เนี่ยไม่ต้องงามุเนี่ยพันหาราต้องแยกเปลี่ยนเปลี่ยนลบไปไล่ปาลีเมอเช่าตาทำเองจุยเดียกันใครเดียวลูกเดียกรอแยกใจทำเองมาจุยอยู่ ไอ้ลูกพี่สาวซาตาปีเอกะไม่เอาตาสกัดทับยบยนต์เนี่ยซาตาใส่เตรียมจะเทรเกจารีโรย
ဒီမှာတော့နေမောင်တို့နေတဲ့အိမ်ကိုလူတစုယောင်လာကြလေတယ်။တကြေးဆန်တဲ့ကြောကောင်းဆောင်လာခြင်းဖြစ်ပြီးသူ့ရဲ့နောက်မှာတော့တပည့်တပန်းတွေနဲ့နန်းစိန်ဧည့်သည်တို့လည်းပါလာတယ်။အဲဒီဧည့်သည်တွေမှာဟန်ဂျီကျုံခမမော်စားတဲ့ရွာကြီးတွေကိုလှည့်လည်သွားလာပြီးတော့အရောင်းဝယ်ပြုလုပ်နေတဲ့သူတွေဖြစ်တယ်။အိမ်မှာတော့နေမောင်မိဘတွေဖြစ်တဲ့ဥပါရှင်နဲ့ဒေါ်ကျဲမီတို့သာရှိတယ်။ဥပါရှင်
ตายอุบาสิเจ้าคู่ลาราจะทำให้ผู้บ่ยขมยารู้มีตาสุกามูจะเพ่ไอ้ลูกเบี้ยตัวเล็กป้ามาเปลี่ยนมาเบี้ยวันนี้เชนุยประกันงูละกามาทำวันนี้ตามีตังลีลีปีมาไม่ไล่เจ้าตานี่มาโนเปลี่ยนไม่ใช่เวเนอพันแข่งไปโรนอกจากป้ามาจันนี่เดือดเลยตัวซีเมย์เจ้าก็ทำเลยบ้านเนี่ยบ่ยขมยารู้ในด้วยเจเนสุลไลปูปีราบ้าเกษาชิลุเลยเจ้าเย็นเนี่ยมียาซาดาอังกุคอร์เร ดีกันเรื่องเดียวมาก็ตัวเลี้ยงเนี่ยยังไม่ตัวนี้ละอ๋อฮัลโหลแล้วเราเสียมาหรอเจ้าตัวมาพากงเปียสีมายังมุมชีเดียวอุบาเชงาสกาวมีเนี่ยเปียสีบูจะไปเปลี่ยนอะไรดีแสดงเอางานเลยอุบาเชงาแล้วก็มุกมือลามเลยยังมีเด็กค่ะชอบมาปีเบนี่แล้วก็เอียนี่อยู่ทางละเกเรเปียสีที่เขาก็ทบยังเลยเจ้าลูกจะน่ากันแต่ช้ากงเปียสีมาเหอะปูทำอยู่ลูกจะน่าแล้วก็ทบยังเลยเปียสีมาแต่ช้าเหอะปี นี่มองยังเกเรช่วยดีงามพิมพ์เพื่อเจ้าอุบาเชงาเอ็งว่าน้ำมาพิมพ์เวเนตเปลี่ยนเปลี่ยนเลยเจ้าตัวเสียงลุลุเป็นเลขเก้าเจ้ามาลานิพิโรงาชาสานิราบามองยีตลอดช่วยงามยุคไกลในมือวิโยนี่น้ำมันยิ่งบูบูขมยาตามติวพิโรนี่ดีเดี๋ยวช่วยงานยาขมยาตาลายังตัวราตลอดส่วนเปียยาเรศวะตุมาเวติมาโมอัจฉริยะมาตาตัวมีจิจาวาโร ไอ้ลูกพี่นายสนะจะรู้สูมาสกามาซาตาโรเวเนตยานวาจารีโดรีแล้วที่นี่อยากเจอเขาเป็นเลขเก้าสิเนี่ยมันนิมวีตั้งจอบมาท่านไม่ได้ชกุจยารีท่านไม่มาสังอาเป็นไงสิบีตั้งจอบมาอาจารย์ไล่ปังนี่เดียวจ้าท่านเอาตัวเพื่อนนี่ดีไอ้ที่ท่านเอาไปใส่ตัวมาตาเตสุดูพี่เดียวจ้าตาเตท่านเอาลูกเข้าใจดีแต่จีสันจะรู้พยานท่านได้กุยเจอเขาที่ยืนตาจารีลาบิวที่ยืนตาอย่างเอา เยี่ยมาลุเอเยี่ยมิวส่งมียาไปเมจูดูเยี่ยมาร์ร์กังส่งตบาวาปีเดียมกาเวียจิมาอามีเลสโซเน่แต่กาวนู้นเว้นตัวเรียกมาตาเดียทะเลดุยมูทาบีว่าจะเก็บไว้ทายเด็ดลงงานในนิยาลุปีไลตีอธิมาสเวกุนตะลงเนชิเกตจีปาลาเรตัวจ้าตาเดียทีอูรีบีไม่มาเพื่อตัวเจ้าเก็บไปทายอามีรูวาลาชาปีเดงาเก็บประสงค์เก็บเงาเก็บจงตาเก็บไว้เพื่อพุทธาเก็บตะเวอปูชาปีเดตจีสันเนจอนเนสันตาอารุอา เดี๋ยวมาตั้งใจไปจะเนี่ยตุลยารู้อามาชีเรคคนนี้มาถ่ายตั้งใจที่ตอนนี้เนี่ยสันตาองะจะเจ้าหัวเปียบยังไงเจ้าบ่าวเจ้าที่ช่วยดึงเงินนักกูที่อยากเล่นนี่สุราตจิตเย่ละเป็ดที่บ้านเลยลีขมยาพี่มาเป็ดที่มาปอบยาลุงเกเรเนี่ยบ่าวที่อยากเว้นจะเล่ากันที่นี่อาริโกมิวซาจิปัญญาสียาเอซานเอริลายามีทางเกจารีเดียบยาปัญญาสียาสุราปุ่นเลยจงดูมิวโกซาเรมูมิวซาอีโป ฮันตาวิมาตุ้งเชนตะเคียนเอเยนเน่ใช่ไหมช่วยงูเยนารีน้าป้าช่วยยันนี่เนี่ยดีเนี่ยเป็ดวิวช่างได้หลายใจเปล่าบ่าวบ่าวที่อันนี้เชื่อไปกูตัวเมื่อสุยเปลี่ยนเดียดตลอดจวนชีรีอันนี้มาชีรีอยากได้ยาไม่มาละจ้ะไม่ยันจ้ะกระดองเอียอามาสายนี่ยารีมามิวซาจิเอซันเอรีนี่ใจตะโชเลอนาวิมาตาวพี่จอบิโรเป็นเลยแกนจีไปมาลานี่ใจเลยที่นี่อาริเวพี่มาบ่าวบ่าว แม่มาเรียบยาเนื้อว่าจะมาดีตามาลูซูเคยพิโรนิจารุดินยาเรียบเอาไว้ไม่พอมิวซาจีปัญญาเสียเตสังนารีช่วยมวยยานารีมาเนื้อเลยแม่ดันมียาสวยเนาะช่วยล้างตะซีตาเราชีเรียบยาฮะมันเนื้อว่าลาบยาเขาเดียบยาไอ้ยานาเปียสีบยาเนื้อหน้ามาช่วยเปียร์ท่าใจเจ้าเทียบยาเมสวยที่แม่ดูมาเลยมูมิวซาจีปัญญาเสียเอซันเรียเจงเงินเดือดรู้เนื้อปลาลาเรช่วยมวยยานารีชีเนื้อมาแม่เมลี สับเยาว์บ้างเปล่าแต่ช่วงนี้อะไรมาตรงนี้สัตว์ตัวเล็กเขาเชนิชินิจารีเลยเอียบก็ท้าทายกองพม่าสุ่ยมูสัตว์ตัวเล็กชินิยังหายชิดีเลยแต่ช่วงนี้ตัวดอรี่มาเชียร์พี่เราเนนิจารีขมยาพี่วงยาสุ่ยที่นี่ตัวไอ้มาเลยชินิที่เมทเนย์ชินัยนาบอบยาได้เมตุรัวลูเรเนสัตย์มาลูกเพนย์ช่วยพี่เราเนนิจารุปุ่มมาปฏิจาร์เลยพี่เลยเมย์ขมยาจบยาเมย์ ไอ้ลูกพี่เราสันตาเอางะแล้วก็ไอ้เทม่าช่วยดึงอาเปียวทอยู่ไปสันนิจโจไปไล่ดิ
အဲ့ဒီတင်ကားမှာကြည့်ရင်ထူးခြားတာတွေတွေ့ရလိမ့်မယ်အဲ့လိုပြောတဲ့အတွက်ဆန်တဲ့ကျွမ်တေးတေးချာချာကြည့်တယ်ရွှေရင်ကမှာတဖက်မှာနေတစ်စိပ်ပါပဲကျန်တဲ့တဖက်မှာလာတစ်စိပ်ပါတယ်နေနေလာကိုမိချောင်းနှစ်ကောင်ကအမီးပြန်ကောင်းပြန်ခွေပတ်ထားပြီးတော့မွန်ပါတာနဲ့ရေးထားတဲ့စာရီပါတယ်အလေးချိန်တစ်ချက်တားခန့်ရှိပြီးရွှေရဲ့အရေးသွေးမှာကောင်းလာတယ်အခုကာလပေါက်စေးနေနေဆိုရင်ဒီရွှေ
Santa Anga Ayapaya Puri. Palararo Hopavi. Through Peniama Shears Rapluson and Tamli. Tarovia. The Pagan Sate. Belong down the Nisuris Galupo. Say she leshin a sonsama po. Akutima delus Ayatavili. Tegeluta. โจเทนเนตายอามีขะมยาจุบะฉันนาจามาอะเตจาเวเปียไอ้หลุเปียวซูเนจาริตะจี้สันเนจอนเนสันตาอานุกะปะทะมารุลีดันตูรุเนเปียวซูเนจาตอลีตะพีพีเนทะเยมูลาเรคะลีดันกะตะพีพีเนเจนลาริตรุเปียวเนเยสกาตันริโกทันตะตะมาตาติยะมะนีมะเวมาอะลุลุเนยีเนนาซวนิไอ้นามารุตะจี้สันเนจอรุเลทะเยตาเปียวเปียนวนริเอริกาจามาตาติเลตะชาลุตริโกยะเปียวทันตะเยเปียซวนิ ตัวเลี้ยงมีโอตาอาศัยอยู่ในกุยซาบีทำให้ชีวิตเราตัวเองทำให้เรื่องนี้เนี่ยเต้นเนี่ยเงี้ยเวลีดีตัวท่านเต้นเนี่ยตั้งใจส่งในตะเกียบตัวยุสโซนีโรดีมันทำให้แกนซีเต็มชาพีช่วยเงินยันนายาละจันล้อบ้าจีนจะมาเงี้ยเชื่อเพียงเล็บเยี่ยกุยาละจันเดี๋ยวเชื่อตัวเศรษฐาพิวไทยตัวเนี่ยเป็นกุยาละจันตัวยุสโซนีเนี่ยสาดาริมา ประเดี๋ยวยักษ์เจดีย์เล่ย์ตัวนั้นนี่พูดถึงเจดีย์ยุสโซลีชีเดซาดารินเนตที่อาร์ตูนีโรดีไอ้ลูยุสโซยเนตทำให้มอเตเดคะมันมีอะไรไม่เนี่ยอันนี้ที่คุกัสซีจงนี่เดทั้งหลายจะมาเว้นคืนนี่เดเสียงมวยจีดกางะตุกุกุปะทางไลปีเนี่ยน่าจะได้มาเปลี่ยนทางทางไลเดทางนี้เนี่ยมวยเปลี่ยนมาตุ้มเนี่ยน่าเนี่ยนี่แกสวาชินี่เดจ้าจี้อันนี้เนี่ยเทนันตัวปีมวยเปลี่ยนนี่อากูใส่จีไลเดเอริกะ มวยเปลี่ยนเนี่ยมาปนี่เดอเมื่อตุ้มยันอาจจะคู่มีอะไรมารู้นี่เนี่ยวูฉันตัวเรียนนี่อาตีบายเนี่ยบ้าเจ้าทะลุสายอยู่ยุนี่อะไรจโนไม่ตัวรู้ป่ะน้ากูซาซาเนี่ยตรีชิบซีมาจากเกมาดินี่อาโกมารู้เนี่ยตั้งใจเนี่ยตัวเรียนอะไรไม่จโนตีบายเลยช่วยงากะบ้าเจ้าตัวรู้แล้วเที่ยวยังมีอะไรอาจารย์ตะคุชิลูไปทายตัวรู้แล้วเที่ยวช่วยงาเปลี่ยนรู้ใจเอเทมีวิเปลี่ยนรู้ยังไงมารู้ยังอยู่ยังจะกูนี่ที่เอ็มละ นี่เราตีบารีน้าแท้ในปางตีอาลาวใจดีแกนเจจะเช่ามาเดี๋ยวจะพามาแต่ตัวเองไม่ใช่ในใจมาไม่เข้าผู้ลูเรียนยาจีลายเอาหนีเดเนื้อหาดิพิลาจารีเมไอ้ลูกพิมลาเกม้าตัวรูปามาไม่เล่าไหนเนี่ยงารูปแบบนี้ยาหนีบุอีจีอย่างนี้ตีเอ็มลาตีบารีเป็นยาวยิสุทามาเดลีเจ้าหนีน้องชีเออังูโซนียาฮะงารูปเนี่ยเต้นตัวเรียนยาเวไอ้เนี่ยมาซีโรตสุดเตียเมเจ้าหนีน้องอังูสุโก งารู้มันว่าด้วยเจ้ามันมาสูบอยู่อันนี้เปียไหมก็มาบีงารู้เนี่ยประธานเสียชีวิตด้วยยาลายนี่ตอนนี้ทำยังอากุญปียไหมใจละเสียชาวาไอ้ลูกพี่สุไลดานี่มวยเปียนพ่อมาเคยยี่ปนี่เดอเมื่อตุ้มยันนากะแต่พี่เนี่ยไม่เมียกวยตอนนี้เลยไม่ใช่มันมาบีตุกบอกมาประธานมวยจีเล็บเจ้าตอนนี้เลยไอ้ที่ข้าจะมาจัดดีเลยแล้วก็พี่ลอยยามีทันลีเจ้ที่อู่แข่งเจนี่กูพี่ลอยปีนะ ถ้าไม่บอกมาเปลี่ยนสไลด์ถ้าไม่เอากูยาวโตสสวะชาทาเกลือโอ้ละดีเลยมาที่อภิยังนี่เราตัวยังเลยไอ้หลุดตัวนี้จะมาเลยตัวจะโตทุ่งสามหัวโตจีแทนมาสาบุทนัวลูลูทับยาตัวงาลูลูสาบุเจ้าเลยที่อุเรที่ยาลูลูพี่ยาลาวาเวลาไอ้หลุดเปลี่ยนเยี่ยยูยเนลีกเล่ชมพิโรที่อุเรกูเสบีเดบะกูเปลี่ยนทัดตัวลีโรเลย แต่เจสันเนจอนิทานเองมาเจ้าเปียเตยอยู่อันนับไปมาชีดีตัวเองก็จะเรียนมาเพียงรู้เป็นวิโก้ใส่ใจเขาเลยเปียกเคสิกาสาวท่าเจนเพเดรัวจ้าเนื้อสวัสดังเดลารีเพียงแค่เพียงอาทับีอโมกุตอดนิปจุยเคสิเซมูทารีที่เรื่องเชื่อมโยงสาเพียบอยู่อปอดจะมาไม่ต้องสุรินีบีเอาเทมาเอเดรียลาวากาเอเคนีอคุเลจะวิมายังหลายเอเดริโก้เอเอาเทมาเนียไปทับีโร ลูเลดิมชิอาลูเอเกนจูมวยไทยย่าเจียวเจคามาเอเอาเทมาเอาเลนจามีเจลองชมวยไทยด้วยจ้าชาวเมืองด้วยมาชาไทยคงตั้งยาปอมาทวีปยอดไทยในใจด้าเจียนเซนเนจอกาเนียวไวเชมาดัสเซนเนตเชนสะเทาด้วยเพิ่มเบียด้วยจ้าเอเดริมาทบจ้าเจจานิโรรีและเพื่อจะเต้าตัวตา
อายาตาตัวตาเนี่ยเอเอเซซีน่าจารีแต่เจสันเนี่ยเจ้าเนี่ยสันตาอันวารอเอบอดามาอายาตาวินีลุงเนี่ยเจ้าวิสกาเปียวโซนิจารีเฉยงานิวันเฉยพิเดดว่าจ้าอามาเอ็ดวิตันในวิพิโตเลยฮูดวารอเมียนไอตีเอเรจิมาเวเฉยเวนจวนดูลุงเนี่ยก้าวเวลารีชาวจ้าเดียไม่มาเดียพิเดียาวจ้าแต่ต้องเสวินเจแกชิบิ จะเนี่ยมีตัวมีอารมณ์อาจารย์เสวินใจอยู่แค่ไหนสิเดวิเศษทารีเวสารีมาเลยแต่ไม่พิบิยาวจ้าขมาตลังมือสังหะกาไม่มาหรอกเพราะว่าจะเทกูอุกังโบจันทารีแล้วก็หนูมาใครเว่ยมาลากเกจารีแห่งนี้เป็นแบบนั้นในปงเลชีดีถ้าตัดสินเขาพัฒนาอย่างอันนี้ต้ามีเอ็ดวะเอาแค่มาสกัดเดียวนี่แต่ในใจตัวพี่เนี่ยเดียวกับเปลี่ยนเปลี่ยนเฮ้ยเจ้าหนูตัดสินไม่ได้ตัดสินเราด้วยใช่ไหมเนี่ยตัดสินสันเนจอสุรางาเบฮีพักให้สังชิลุเล่ จันโอรุว่าจะวิ่งลาจาริตุริบาดีใจจังมากไปด้วยจังมาเลยจันโอรุสวมอยู่ตาจันวินีเนียวต่อมาว่าเมนูมีอะไรประมาณนี้เลยที่นี่อันนี้มวยเล่าที่อันนี้ตัวเองไม่จ้างเงี้ยตัวไหนมาเลยไอ้ลูกพี่เอ็ดว่าแต่เจสันจะจ้างเสวยสายด้วยจ้างเอี่ยวกูสันอะไรสันตาเอางาบ้านเอากันอะไรล่ะเลยเอากูอยากพี่เอ็ดเนียวสลังงูเอเกะเคจิโร่แล้วก็หนูเอี่ยดีตามมาไม่หูจ้างยังมีอะไรดี เมนูว่าเป็นยาลาจาร์เลยเปลี่ยนดีเย่ในปากกาบ้าที่เป็นมาประตูเรื่อยๆเลยจันโอรุสวยมีตาจันวิชิวารีมาเราเล่ที่มาเนี่ยเราจะไปตัวเป็นยามาเนี่ยเลยตัวตัวเองมาเป็นนิจาสุโรแต่ช้าลุยอาเตยเป็นคนที่เจ้าเอ๋ลูกพี่เอ็ดขามาสันเนจัวแต่ส่งที่เอาจุ่มเย่จวนอนามาเย่นี่เย่สันตาอังโอแต่เช็คเงี้ยจีไรเจ้ตัวอะไรตัวอะไรพวกว่าทำไมเอ็งยังเนี่ยนี่วี เดี๋ยวเช้ามาตัวเองตอนนี้ตัวเราเอ็งยังไม่รู้เมนูตัวเจเนสุยมันอะไรมาเวตัวเราเกาหลีเมย์ที่ที่นี่เราที่มาเวเตจ้าบ่คุณลูกคุณยี่ปีหาเจสุดมาเลยทำไมจันโอรุวะที่นี่เวียงตัวมาพิมาสัวตัวเมียสิจันโอรุด้วยสาตานี่มีแต่ลงลายให้หนูรู้จักมาเลยแต่โมเลปีบ้าเมย์ยี่มาเลยนี่มาเป็นเราจันนี่เลยเงาปีเซ่ไอ้ลูกพี่ยาไม่เกลียตัวมาไอเทมาเทตารีมวยงาเดียร์เดียวทบีทุกตัว เมื่อเงาอยู่เปล่าแต่จริงแล้วเทวเทพีไรเดย์แสดงจังหวะและเทวยังหลังเรื่องเงาเจ็บเปล่าเนี่ยลองพิจารณ์ดูปารุเลสวยเนาะไอ้เรื่องเงาเนี่ยมาตัวอย่างทารีช่วยเงาเนี่ยอายุเอซายอปองตระมาตัดที่อะไรตัวนี้ตัวจำเป็นเพียจอยที่เงาปองแสดงตัวมีบาลาคุณเอ็งเลยมีเรื่องเท่าทารีเงาปองแสดงอยู่ในเรื่องมาดูบาลาปองแสดงมาดูวิเมกเงาทารุอัศเสบาวีแต่จะเต้าตัวยี่ตามาเลยมีเหรอเปล่าจริงเงาเนี่ยก็ จนรู้สวยเสียมิวสัตว์ด้วยต้องพิเกตถึงงานมิวเล็บพี่ปารีไอ้ลูกพี่เอ็ดว่าสันเนจโอเล่พามาพิจารณาเราไปเนี่ยตู้ลูเรโกอาซาต้าตัวเนี่ยดูเช่นนั้นสิเทตานี่มีแต่ลงไปไล่โพดรามาจ้าพี่เอ็มเอโกพี่ได้ตัวลีสันตาเอางาวะไหนก็ไล่ลายด้วยเอ็มเอายาวจอมาตู้เตจิตายเมนีสันตาเอางี้จุดดูโรแฮนจ้าวิทเนี่ยตู้ปีเนี่ยงวยถึงงากะขมยาสีมายาทารีช่วยงานในตะบงสันนี่มาพูดละเข้าใจยังไม่ละปารายอ มีเจ้าอยู่ป่าอยู่แต่พงศ์นี่เป็นมหากรรมเลยอยู่ตรงนี้ฮะมุมยูซาจีปัญญาเสียเองสั่นเลยเวพี่ยามีทะลุสุยโนฮันจ่ายไปตัวเองมาตรูเป็นยามานิจ่ายสุราเอียนที่ยังสงสัยยามีด่าเลยไปเลยอะคุตรูตัวนี้นักการนี่ไปรอจะรู้เป็นยามกูนายกันเลยจีขันเลยไปเราเอ็มเข้าละฮะที่จังก้าวหนีอยู่ถ้าสุยตรูทัดตัวนี้นักการนี่จะมาให้ตัดเทปไล่ไปรอไอ้หนูพี่เอาโซตายเมนิจ่าย ไอ้นามารุเคยตัวนี้ก็แล้วก็นู่นลูชีเดทเมนเตอร์ด้วยเนี่ยมีเองแต่ลองปีละอย่างเจสุเดนจะพิโอพิโรขัดตัวทุกข์ตัวจากลีโรรีแสดงจงก็แล้วก็เสียชาเรตเป็นเนี่ยกูน้อยอย่างแค่ไรจิคันลีโรรีไอ้เนี่ยมางมูเนชวิลารุพิจารณ์ไปตัวเจเนตุยเลพิจิแล้วก็นู่นเนี่ยมาชิมาตัวนี้ตุเนียนเนี่ยมันมีมวยเนี่ยการีน้อยอย่างแค่พิโรไลตัวรีจะพิจารณาตอนนี้เนี่ยเป็นเลยแกงเวดาเลียไลที่ทารีอย่างเชเดด้วยจ้า อนาคตมาองดอรีเน่เป็นเลขาธิการสุดที่เชื่อมาโรต่างกันตั้งแต่เมื่อเนี่ยแต่ตอนที่วิ่งชีดีทุกเช้าแต่ตอนที่วิ่งมาอนาคตมาแต่ตอนที่วิ่งลงในเมจิลารีอาทิตย์ที่แล้วแต่ตอนที่วิ่งเชิดีเชื่อมาไม่เห็นตั้งงูและมาการพิโรตัวนี้จะเรื่องนี้มาอะไรแต่ตอนที่เตรียมมาเชื่อตัวนี้จะจะนับเชิดีเช่นอะไรยังไม่เชื่อยังไม่วิ่งเชิดด้วยตอนเตรียมมาอามาเหตุผลเรื่องสับอยู่ในลิบี ดอกก้าวจีวีพิเดเซียนเอาสุเนจารีอัลลอปอลารีดอเรนีพิเดด้วยคู่ดูเชียงยูมาคือตัวลายเจมามีอาสวะอันยิ่งยาลาปี
ตัวเลยเชื่อมาตัวนี้ตัวนี้เอาการอ่ะมีที่ตัวกลางกูมาจะยุ่งเหมือนชีวิตนี้มีเหตุเล่าเนี่ยจะใส่ใส่เนี่ยตัวนี้ตัวนี้เอาอย่างใจค่ะน้ากูจะใส่เลือดเยอะด้วยน้ามาไล่ล่าตัวนี้เอาเลยแต่เป็นเรื่องน้ามาเกรงใจเลยแมวตัวมาเชื่อใส่ชาวตัวใจเลยน้ามาเนี่ยเอาการเลยไล่เมียใส่ตัวซาบยันเลยตัวนี้เอาอย่างใจค่ะตัวนี้เอาไปมาลูตันตัวนี้จะโชว์ใจเลยงูมูเนี่ยสุดารู้มามีอาตัวเราไม่มีอาผู้พี่ตัวจวนตัวนี้พิจารณา
ตัวอันนั้นอยู่มาแต่ตัวมาแต่ถ้าเราอยู่ลงงานสักครู่มาสักแค่ชาเราการนี่เด็กเราต้องมาสักแค่หน่วยเชื่อใจไปอ่ะคุณเลยแต่จานี่อะไรนี่มาอะไรสักแค่มีเว็บเชื่อเลยไม่รู้ขับปอปอนี่ไม่ดูแลจารุรีแต่จานี่เข้ามามีอย่างนี้เล่นนี่เด็กเต้นสุดสกุลแล้วมีเลยเชื่อมาตัวนี่เนี่ยก็อะไรอยู่อะไรตรงนู้นตัวนี้ทุนนี่เดียวมารุนี่แกจะเนี่ยเต้นไม่เล่าทั้งสองคนไม่มีมาวิเพียงจานสุ ดีใจมากมีมาป่าพังบ้านเลยตัวเรียบเชียบอย่างลูกพี่ป้ามลากว่าถ้าสมมติยังเป็นเรื่องมันเลยช่วงนี้มันไม่มีมาเวนี่พี่รู้มูลินออกมาทับอย่างน้อยมันก้ามูลาเอ๊ะก้าวหน้าไปกว่าเสียใจอ่ะแต่เป็นที่เป็นหมดแต่พี่รู้นี่จะรับพออันนี้พี่เอาโซ่ตายไม่เปลี่ยนนะเนี่ยตาความสงการเนี่ยแต่เป็นสิ่งที่เป็นอะไรใช่ไหมแต่เนี่ยเอาใจค่ะอาการแค่เนี่ยอยู่ที่อุตส่าห์นี่เนี่ยยังเล่นเป็นสิ่งที่เป็นอะไรใช่ เป็นมาโมจิโร่เลยมาหนีเอ็ดเวนพามาเตะเตะกวนมียาบีเอริคายมาบีตัวเวนเจียนีจ้าเห็นแต่หนุ่มเอซามาเปียจ้าลารีจ้าเห็นแต่หนุ่มมาแต่เนี่ยอะไรมาโมโหเพนีเนี่ยอันเนี้ยพยามาจ้าลายาเจมเพจีถ้าเปียมวิลาบีตัวอ่ะตอนเนี้ยมันเซ็นตุรีเพจีด้วยเอริเอตามิวมาจ้ารีเด็กกางเซอซาชาทลาเจมโหเพนีโอซูเพย์บีโรเอซาชาทลาเจมเพจางโอเยมีรีเอริเจนิมิวมามีอาสวะอันเนี้ยเจลารีเด็กกางเซนักกางเซียชางลุลนาดี อุสุไลอาซาชาทลาวิโซโนแต่ก็มาหดข้างในทวีปแต่อันนี้ด้วยนี่ใจแต่หนุ่ยจะพิบีนิลาวีอันนี้ใช่ไหมเว้ยยังแล้วพอมาอัตันตะตังอัตทลารีตัวอันนี้นิลาวีมีอะไรที่จะเอริแต่จะเอาพอมาเจริญตัวเลยเป็นพอมาเมาหนีเรื่องจะพามาอันนี้ใจตัวต่อสั้นๆจะเลยอันนี้แต่จะเป็นพอมาตัวแทนยังมีเรื่องลุยยังชินยาวโลติจารีอาจารย์นี่เอาตายังแล้วไม่เมาแต่ยังพี่เนี่ย เป็นงาอารมณ์จีดีอาเจ้าเอามาอาการแค่ดูมีเชียดว่าเลยกูว่าดำยาบีใจเห็นดำยาเลยนี่จะได้นิลาเลยอะไรใครมาบีแต่เป็นบ่มาแล้วแต่พัฒนาบีในอังสลังกูมาการเสียบีร้องเสียแดงตัวเลยดีอภิเษกยามาเลยมีอะไรด้วยจ้างมือมือเนี่ยสุรานุยามามีตัวมีบ่ยังแล้วเป็นบ่ตัวยาวตามแม่น้ำตีไหลผู้แต่เป็นบ่ยาวจอมาแกจะไปให้ตัวจีไรจ่อแต่เป็นกว่าจะมาสร้างจังทันนิลากูตามยาบีเนี่ยน่ารักยาบี โทรตัวเชมีสวดในลายตาตัวนี้มาหอบปากก็คือเชลล์ชิกาในอังสลองอัตตาจางนิลาบีพารุเลสวยเนาะในเอาตาแต่เป็นหมอยาปีรอมเชมนามาบีอย่างนั้นเป็นเอาโก้ตัวกลางนี้อุสุลายาลาจารีโรรีลิงก์กลางทำเป็นชีดีตัวกลางนี้ตัวยาวนี้แต่เป็นบ่มอเจบีตะเกียกตะเกียกเนี่ยมันพินิรีงมูเนสวิลารุนิยามาลีเอริเชนิกรุมยโนมายาสวาเทเนจางยมุพิบีแต่เป็นบ่มาสวดในตัวเจสุเตเนจารี ดอกกาเมียแต่เป็นเอามาเป็นเสื้อชาในเรื่องเพียงเสียงเรือรบีแต่เป็นพ่อมาลูเนียฮันเนลีมาจากข้างมอจินิจารีแต่เป็นกว่าสว่าอาจารย์มีหนุ่ยตาตัวยอรีเอริทามาสวีลากะแต่ส่งทุกข์จริยาตัวรีแต่เราเนี่ยแต่เป็นพ่อวันนี้ตัวนี้อาจจะลงหัวเป็นลูกสวยเด่นตาทะเลสวยอัตวิเวทเจดีตัวยังเรียนเนียมาเอาเฉยๆสังอาวิแค่เนียแต่เป็นพ่อมาลูฮะเป็นลูกสวยเด่นตัวอะไรเอริตรวจจับอัตเทตันเน ก็ส่งพ่อมาสร้างจังทายนี่แม่แม่แต่เราจะใช้จีไรเจอมาเหยียบพ่อหนี้ด้วยยันเอาแต่เด็กกว่าคนมีอาบีตัวจีไรเจอเชิงจามาไอ้ตัวฮีกเนตจะใช้ยี่ปีอะไรเจเจเจล่าเอ็ปเซตเฮมาตัวเนสเซริโกตุลายาลีโรรีตัวจักรโรพี่สยามชิโรวูจะไปแข่งจารีเจมานิมาดิอาอยู่อาเปียวลารีอาเจ้าแค่เนมาสังอาเยแค่นี้แกอาบีพามาสวยจัดเดนสยามชิเดรจ้าเปียโลปีลายาเจมเพจี ตัวหายาวเปลี่ยวจานี้เอาเสียงเปลี่ยนเลยที่เข้ามาเราไปหาหมอตัวเป็นเนื้อช่วยดึงอาจจะพยายามอะไรเว้นเนื้อไว้อยู่ท่านี้ไปแต่เนื้อเพื่อจะจับแต่จวนเลยสิ่งที่ตัวมีตาสูงมาเสียงชุดเดียวจะไปแต่มาเว้นในใจวิแต่ท่าตัวที่ทำมาไปหาหน่วยตัวเสียแต่ตาตาเนื้อไว้อยู่เป็นรอพาร์ทีอัตมพิวารีไปหาหน่วยมีเพื่อจะจับแต่ขาดว่าชาวิสุยเนาะเป้าเปลี่ยนลาเป็นรอพาร์ทีอาเวียนี้ไปตะคุโลมูลาชิตาจะพาร์ทีเลชิตาเรียปูมยานี่ดี
ถ้าพี่ไปห้องทารีมาสวยมีซาปิวเนบีพี่เดรจ้าอดอเต้นจีเดงาดูรานีเป้าพี่ทักกงที่พี่ปียางาจีงาเก้าเนี่ยไม่ยารอดีมาเลยจ้าไปเลยอะคุณรอมาเมียวเลยแม่เนี่ยไปห้องงาสวยตัวพี่น้าถ้าไปเต็ดสองวยาเกบีอะไรเดรจ้าใส่เทมาเปียวชวนเดรจ้าเนี่ยเจนพี่เจอะเราตัวยังจะไปดูอยู่เลยตัวเตช้าเนี่ยเจซอที่เนี่ยไม่ยามัวยังอะไรไม่เปียงลาบิตเนี่ยจ้ากรีกะงาลวานาจีนีอากว่า ทะเลวาเบกว่าอากูยี่ปีเยตุวีเนี่ยตุยเราตุยบารีไม่อยากเสียงเสียดูเบ้ไอ้ลูกเบ้ตุยมาโบไม่ได้เอาลูกเบ้ตุยยารอตุนี้จะเห็นพี่เนี่ยเนี่ยตุยมาเบลีเปียวนี่วันนี้หรอกว่าตุนี้จะรอพี่ที่คุยกับปอนามาว่าถ้าท่านนี่มาไม่อยากอะไรช่วยงานที่พี่จะอากูรู้ดูข้ามอยู่เนี่ยจงอารากว่าถ้าท่านไม่ใจเนี่ยพี่เอาชีวิตเนี่ยมาหนีมาง่ะเขาเนี่ยพี่อะไรดี ที่ดีจะสาดได้ไหนอากูจะจีมาอย่างนี้ตุเรียเมื่อเสียชีวิตงานเดียร์ยาวิเคราะห์ซึ่งเวสานิจารีปงยาเอกว่าแต่ชายยังเวกิสารีจำพี่มาบอกว่างานร้อยลุ่มเทมูทุกคนก็จะเสียชีวิตหลายจารารุเทนีไปพี่พี่แล้วถ้าตุรุเนมเปิดเทมีบุรุษที่ทายให้ไอ้หนูวันวันตรีไปจารีไอ้หนูต้องยาวตาเนี่ยไปใช่ไหมเลโก้ซีเนเป็นเลโก้ทัจารีใช่ไหมในวันที่พี่เดรจ้า เป็นเลยยี่เปลี่ยนพ่อมาซีซ่ายังมีตาปลาเลียชีรีเป็นเลยยี่เนี่ยเปลี่ยนพ่อมาโรยิ่งไว้ใจงาแพนทรายเรื่องเงี้ยริโกเนียอันเนี่ยพี่มาดูมีอะไรก็ดูเลยจีวีเนี่ยงาแพนทรายตัวริกะก็วิ่งเนี่ยยาวตีที่ตัวยาวปีงาแพนจะวิเมลีนี่มาโนโนเรื่องเงี้ยริวีเนี่ยงาแพนเนี่ยตัวริยาโรแกเนี่ยนี่เนี่ยนี่อะไรมาตาแพนจารี แต่ชาวนี้อารีอารอแกนเจเนียนี่พี่รอแต่ชาวนี้อารีอารอแกนเจเนียวีเดตัวจ้ากัตุลีวีเนตัวรามะยาวในเนตัวจ้าพี่เจนี่มามาเลยจงตัวไปตัวยาวตัวเปลี่ยวไปใช่ไอ้นี่อาจีเมสุยเนาะแกนเจียวมีนายนี่ยิ่งไว้เจเนพี่ชี้จ้าเจเนพี่เจตัวจ้าเลยจงแกนเจตัวมาตามเปลี่ยนตัวมีนายปนีวีไอ้ที่ตามเปลี่ยนนี่อาณาโรเลยมีส่งจุ่มยารี แต่โชว์เลยดีมากยาเฉยเต้ตามเปลี่ยนพ่อมาอุชาโบจวนลาจารีนี่มาฮะแล้วก็ไปชาเนียพี่เจเลยโจเน่มันนี่มวยมาไปไปชารีตัวเนี่ยจูลาจารีโซที่เนี่ยก็ไม่เอาหนัวเลยมันนี่มวยอยู่ตัวเปลี่ยวไปชารีเยี่ยงไว้เฉยเอาใจขามาเป็นเลยที่เปลี่ยนจารีเอริกาเชื่อท้ายพี่เจด้วยจ้างาผสมอายามยาเลยเฉยเลยพี่เจงาจีงาเก้าหนึ่งเลยยาไหนนี่เช็คเงาตัวต้องพิวเกะไปมาห้องนี้พี่เจด้วยจ้างาจีงาเก้าหนึ่งยาโบจวน ติ๊กมันมีอะไรเยอะตัวเลยอะคุณรอไปแต่เนี่ยใช่ด้วยจ้าใส่เทมาแต่จวนเลยดิตัวไปชาปียาเนี่ยอนาคตอะไรบีไม่เก่งเทปีไรเจ้าไม่ยอมวันที่เอาซาตาปิโรตีจะมองหน้าเห็นเป็นไรเจ้าอุตส่าห์เวลาเรียนด้วยอะตัวเก่าช่วยงานต้มยาลาไปตัวเรียนมีตัวมีจามีเพื่อเจ้าตัวเป็นยาลาอะไรไม่ติดอยู่ช่วยงานเรียวตัวเป็นยาในจุฬาเลยช่วยงานทำยาไม่ยาวอะไรเลยเอาเท่าเยาว์ตัวเลยเจเนียทำยาไม่ยาวเนาะ เท่านี้ยอดตามลำตีเราอีบอลีพาไปพี่ตู้รถเจสุเตียมาเวไอ้ยังงามาไปห้องเมชิราอะคุณรอไปแต่เนี่ยงาพังยานีบีมาตู้เนี่ยนรกเขาเล่าเตียนวิหารก้ามาเวไอ้รถตัวยี่เนี่ยมีเงี้ยไอ้เปียวตัวลีดีอะเชิงไปเล่าจังไอ้เปียวตัวลีไม่เที่ยวตู้เย่กูบอกกูเชื่อใจตัวจ้าลารมะแลนูลารีปัตมารู้อะเชิงมาเข้าคำเข้ามวยอาชาลายเดลูเทเนด้วยอะเลนด์จานเนี่ยนิยากาเนี่ยทลายดีไอ้รามาอะเชิงอยู่ตีตัวลี มวยอาเจมาเข้าไปตู้เย็นเลี้ยวมาลูดิอาชินีไปตู้ยี่เนี่ยเป็นนู่นนี่ชนะพี่ไปเลยไหมเป็นเลยลีได้เนี่ยด้วยจ้าสเปนเชวิกาลีเดมาตะลูลูเลนิโรรีเอริสเปนเชวิโกมีโนมาตู้ช่วยงานตัวมีไปตัวเรียนมีตัวมีพิมพ์มันตียารุรีคุณยามาละเป็นยังไงไปลูยังมาละเลยเชนไอพี่เอานี่ลูยังมาละเชนเช่าเที่ยวตัวเรียนลูตันยังจำไม่ได้ที่ลูกบ้าไปบ้าลูกกามา ก้าวหน้าในสุราไม่อยู่ด้วยนี่เจเจเช่จะมาคุยปีลูเช่นไปตัวยาตาเร่ได้ไหมเจ้าเทมารอตัวนี้อาบีอาดีอาโปจะน่าคุยปีเอตัวเราจีซูมยาให้จมารีขมยาปีเกเรช่วยงานทำยาอย่างปีลูไปตัวเวลาเรามาภาษาเมียอันยาให้ปูนิทีเดทีเราจะเนี่ยนับยาวจะน่าเปลี่ยนไปพี่อาศีเชียร์เตปีเราอยู่ตาเราเวอเช่ปูโรเลตินทาโปเช่น่าจะอันปอลาเราต้องปีลูยาราโปน่าไปมาเลยเช่นเนี่ยไปตาปีลู จมารู้มองออกมาอากูยี่วิ่งตั้งเสียชีดีเลยเจ้าตาเปียวบาดยาจะนอนตั้งไหนทำยาอากูยี่ปีบ้าเมย์อากูรำหัวเตียวจมารู้อากูยี่ตั้งเมย์เกษาเช่นเดียวเทลลุ่มยานายนูมาจากเกมาดีนี้อากู
ตั้งแต่ยาประทานเสร็จชีวิตตัวยาวลาจาเลยเมย์ตัวยาวลาเลยค่ะมาตัวเนี่ยตัวเปลี่ยนเราไปยามาบาร์เรลไปยามาเลยมาจากเงาตียามาโป้เช่ถ้าแท้ขมิ้นรู้ว่าเป็นมานี่อะไรฉันรู้ในมวยเราฉันรู้จะมารู้เนี่ยจะเข้าตัวขบยาวมาเมย์มีมังงะเขาเงียบจะไรดีโอ้เชื่อใจเธอมาไงจะเข้ามินิบีอันนี้สวยแต่แล้วต่อจากเจ้าลูกตัวเมย์ตัวมาเปลี่ยนในเสมาเป็นไปตะคุลงเต้นเต้นตรงตัวลีโรดี งานไม่หนีเดือดด้วยสีแรงขัดแต่งไม่พอเลยนี่มังงะวันตาอายะนี่ยามาทับเปลี่ยวไปสวยเตียนจูซารีไปเตะเชเดือดด้วยจ้าเปลี่ยวเปลี่ยวเปลี่ยนลูกตัวมันมาสวยอย่างอู่ตัวเล็กจะใช้มารอกงากะสาวยงไล่เดือดด้วยเอเชียลุ่มเปลี่ยวลูบายีเดจ้าตัวลีโรรีเอ้ยลุยยาวตัวสิตุกุมาไปตารีเนี่ยนี่ตัวเลยชีเอามาเชเลือดด้วยกูไปตารีเนี่ยนี่มังงะเจ้าที่เอ็พเพียบพูดว่ามียานายบี แต่พักกับพี่นี่สิแล้วถ้าไปตารียาลูกชายนี่จะได้พักกูบ้างลายาวเยเปลี่ยนสิริมีมาไหมเช่นนั้นแล้วตัวกูไปตารียาเยเปลี่ยนมีตัวเลยอะไรหาแต่เช่นนี้สุดที่อ่ะไปเที่ยวงานจีดกางงานมีเนี่ยเอริงานจีอ่ะยังแกนี่เดือดจ้าไปตารีปูโมโชว์ไปเลยปูโมเยเปลี่ยนเลยชีวอบยันจะพูดมาเลยอ่ะแค่ตัวนี้เลยเอริใครมาตุ้ยชิฮะกูกูลาเรลุดยาวเย่ปงยิ่งกูมีอะไรถูกต้องมาอันนี้ตาที่อ่ะพี่เท ตัวอันนี้ยาวลานี้นิมาเย่เอาสิโก้จะส่งตะคุ่นในยายชาลายังตรีมีมีตัวลีโรรีนิมาตรีมีตัวอะไรข้าจะมานิมาเน่มาเจมีนี่เด็กไปตะพงลงโอ้และตะพัดเทเน่มาอยู่ปีลีบอกูเจ็บไปหลายจีตัวฮะนั่นล่ะเรื่องเป็นยี่อามากูแค่เน่เจมีมาเข้าเพเน่ยี่เบียนบอมาไม่ได้ยันนี่จะเกิดตัวยันนี่เจมพี่จีนิมาเน่งามาลีบอกอยากเจอขายิ่งแต่นี่ดีนิมาเน่เลยตรีมีอะไรงาเลยไม่เล่าไหนมู เอริกาจะมาเลี้ยงมาทายในเรื่องมิวต์มิวหลังเดียวเลยดีตัวตรียาเปลี่ยนลูกไปเลยไอ้ลูกเปลี่ยนไปเรื่องยี่อากูตะพีบีเนี่ยเปลี่ยนมิวต์ตอนนี้แล้วก็ยี่เดียเปลี่ยนมิวต์ตอนเรามาเมงกลียะนิยามาทานาบีนิมากูก็มาเป็นยี่เดียไปดูอย่างเพชรชาบีเอริน่าภาษาเชนตีปีโร่เลี้ยงมาตัวเองกันนับผู้เปลี่ยนกูแล้วเนี่ยจะใช้สันทนาเดียกามาตะพีบีเนี่ยมีสิบเปลี่ยนไปเลยตรีเปลี่ยนอะไรตรียามีละ นี่มางานนี่ยามาทาปีรอเชนิโกจีดีไปยองงาวะลีบอยังนี่เอวกะตัวมาลีบอยเปียงนี่เราดูเยอะด้วยจ้าเอออตัวลีดีไปเว้นเจงุโรจีแกนตั้งมาชาจีดีตัววิเมลีลีบอยมาตัวเนี่ยนาทีสุดต่ออายุตัววิมาเลยปีแต่ชามาดูยานเอ็ดด้วยเอออตัวลีดีตัวไปเอาตัววิเลยไปดูปีรอเลยจะโน่ลากเก็บปีตัวให้ตัวปีรอวะอ๋อจะมากูปีรอเทนี่ตัวเปียโนวิเลย สุดท้ายมาเอ็งอตอนตอนเลยสามีเอ็มรู้รอบีพาลูเลสวยเนาะไอ้ลูกเกิดตัวทุ่งแสงเอาไว้กลางในอพยพยาดิวอะคุณจะลองสะใจจงดูนิยายเอ็ดด้วยจ้าเมย์พี่จีจะโน่ตรีเปียยาวขมิ้นเอาไปทาร์ทไหมจีสุดมาเรียบยาแต่แล้วจีสุดเนี่ยมันรู้บ้าเช่จะมาดูใครยังนิรวาลีเชี่ยกูนี่ปีกเราเวลีเชี่ยกูพี่น้องมาเมล่าเฮ้ยจีพี่แกนี่วิสุรพี่น้องเมย์ขมิ้นเอาไปพี่มาเลยเชี่ยลีเนี่ยเวลาเขมิ้นลี เป็นยาปูพิยามเลยเจ้านี่นาวนามาเวสเซมาวะนิมาวงาสามีเจนอเลสามีพี่ดาวีพาลูเลสสุวากะตูเมย์เลยอเมงูพี่อเมมเทเนตัวจ้าเมย์พี่ดีตัวจีได้ยี่สิบเจ้าเนตูแกนจีไปกูพี่ลงลารีได้เซนี่เดเจนพี่ดีตัวจ้าแกนจีไปมาหลายเดือนหลายปีตันวิวเมย์คัตเตเตจานี่อารีเป็นเอลียาได้แค่นี่เดตัวจ้าเลี้ยวมาทานี่เดอเมย์ตูมีอุกามาสเปนวิมาลีเดมาตลุลุ่นนี่เด เจ้าหนี้นางชินีเดียนี่ยามามีมานุนี่เดียจับเจ้าตายอยู่ในมวยลาบีเอรินี่ยามาช่วงงูพิบิโรเจ้าดองเจ้าสาวในทุเรเดียนี่ยาเลพี่ดีแกจีมาเจ้าสาวจีวีชิดเกิดตัวแกมามาเลยเจ้าดองจีวีชิดีเจ้าหนี้นางลูกอันนี้เดียเจ้ามาช่วงงูส่งยิ่งมานี่นางตะเพื่อเชื่อแต่ชินีเดียเจ้าสาวนักคู่ชินีเดียด้วยจ้าเมียพี่ดีเอรินี่ยาชินกระต่ายชิบิโรเนมีเจเนี่ยนี่ยาตะคู่พี่ดีด้วยเจ้ามีชีวิตเนี่ยมาตัวละวันเนี่ยนี่ยาตะคู่เลพี่ดี
ตบังลูลูเลงาลูลูซาริโกอสัมปะยะยูซูลาลีเดตอลันคีมาตวยจาเรตูริยาโรตูรุยะโกทูรุจาจาโพธุรอยามลาราวตวยเมเนตวยอั้นออนีเดตะชัวเลปาตาติยาอลีทาเรตอมานีจาเรตูริไดละอุฉิปิยออยูเตปิตวาจาริโพธุรอจีมาเจซีทูลายุซูลายเนชาลายาตังยูตะคุโกมาชีเดทันนะมาตาตีนีเดเตยูยังลาริเอริเฉิงกะนีเลบายเฉิงเลเพเนปูเรเฉิงเลเพเดตวาจา ทีลาตาเดตุริมลาจาตีบีเอรินิยายอกเจคามาพุทธุรจียะဝင်ลาပြီးတော့အရင်ရတဲ့ကိုပြတခုမှာဝင်ထားလိုက်တယ်ပြီးရင်တော့ကိုဝမယုံထားတဲ့အဝိဆာနဲ့မျက်နှာပေါ်မှာချွေးဆက်တွေကိုတုတ်ပြလိုက်တယ်နေရာလဲပူလိုက်တာမိယာတီမာနေပူရာဘာဆန်တလေဥဒုရောရဲ့ခေးလားလဲဝေးလိုက်တာညာတန်နီယာခေးရဒိဋ္ဌတာပို့ပြီးတော့ရှေ့သေးတယ်မောလိုက်တာရေတခွက်လောက်ညာရမလားထေးပဲရှိတယ်တတ်မလား ဖိုးသူတော်အထေမတာဖူရေပဲတောက်ချင်တာတတိယရေဦးစင်မှာရေတစ်ခွက်ခတ်ပေးရင်နဲ့မိပြန်နေဘယ်ရလာလဲဖိုးသူတော်ဆိုတာခြေဦးတက်ရရှောက်သွားနေရတာဆိုတော့ဘယ်နေရာလာမန်းတာမသိတော့ဘူးမင်းပြောသလိုတန်နီယာခီတန်နီယာပဲဖြစ်မှာပေါ့ဘဲဦးသွားမှလေရွာရှိတဲ့နေရာသွားပြီးတော့အလူခံရမှာပေါ့ရှေ့မှာတွေ့တဲ့ရွာတွေကတနာအလုံးနဲ့အတန်မွေးဝမ်းကြတာများလေစွန်းစံရဖို့မလွယ်လောက်ဘူးစွန်းစံမရလဲအရေးမ
နဲ့မရဘူးသူလေထန်တတမာတတိစနေနံတွေကြည့်ပါလားထန်တတာနဲ့တတိဆိုတဲ့နမယကကင်းမိနေပြီမေမင်းကတော့ထန်တတဲ့အလုံးနဲ့မကြည့်ပါတာသိကြတယ်ကကင်းဆိုတာဘာလဲဗျနေ့နေ့ချင်းထက်တာကိုပြောတာထန်တဆိုတဲ့စနေနံနှလုံးနဲ့တတိဆိုတဲ့စနေနံနှလုံးထပ်နေတာကိုကကင်းမိတယ်လို့ခေါ်တယ်ကကင်းပြီးတော့ဘာဖြစ်တယ်လဲကကင်းပြီးတော့ချမ်းသာတာပေါ့ဒါပေမဲ့မင်းကတော့ဘယ်နည်းနဲ့မှမချမ်းသာနိုင်ဘူးဘာကြောင့်လဲမင်းရဲ့နေရာကပလိယူပါကြတဲ့အရာမျိုးမှမဟုတ်တော့ဘယ်ချမ်းသာနိုင်မှာမလဲပလိယူပါအရာဆိုတာဘာကိုပြောတာလဲကိုနဲ့တင့်တော်ရဲ့နေရာကိုပလိယူပါအရာလို့ခေါ်တယ်မင်းလုံးလုံးရဲ့နေရာမှာထမ်းမင်ရ15ပင်လောက်ပဲရှိရလေဒီထမ်းမင်လောက်နဲ့ဘလို့မှမချမ်းသာနိုင်ဘူးနောက်ပြီးတော့မိကိုအားထားနေရတဲ့လူတွေကလည်းတနာအလုံးနဲ့အတန်မူဝန်ကြောင့်ပြကြတာဆိုတော့တနေ့ရှာတာတနေ့စားတာနဲ့ကုန်သွားဆိုတော့ထရေဘိုးတော်အနိုင်နိုင်ပြကြရမှာကွာတရားလုံးမှာရှိတဲ့ပတ်စံတွေဆိုရင်တော့လူတယောက်ချမ်းသာနိုင်လောက်ပြည့်မှာမဟုတ်ဘူးဒါကြောင့်ဒီနေရာမျိုးဟာပလိယူပါကြတဲ့အရာမျိုးဖြစ်နိုင်မှုဒီတော့မင်းလည်းဘယ်နည်းနဲ့မှမချမ်းသာနိုင်တာအသေးစားပဲမှန်နေမှန်နေဒီဟာလူတွေကတောက်ရင်အကျွေးမှားရတာနဲ့ပတ်စံလည်းငင်ရတယ်ပဲမရှိဘူးဒီကြားထဲမှာငချောင်းငချမ်းလာပြီးတဲ့သူကရှိသေးတယ်တထက်ဥတုတော်ပြောသလိုနာမည်နဲ့လုပ်ငန်းကက်ကင်းကြလို့ချမ်းသာရလူမျိုးရောရှိသေးလားဗျရှိတာပေါ့အများကြီးရှိတာပေါ့တရားဓမ္မရှာဖွေသူတွေရောစီးပွားရှာဖွေတဲ့သူတွေမှာကက်ကင်းတတ်ကြအောင်မြင်တဲ့သူတွေကြီးပွားတဲ့သူတွေအများကြီးရှိတယ်ဘယ်သူတွေလဲပြောပါဦးဘာသာရေးလောကမှာလည်းကက်ကင်းတတ်ကိုအလေးထားတဲ့ပုံစံတွေရှိကြတယ်မြန်မာနိုင်ငံမှာလူသိများထင်ရှားတဲ့ဆရာတော်ကြီးတွေမှာမုံရွာနေဘက်မှာတန်မုတ်တွေဆရာတော်ကြီးတည်ထားခဲ့တဲ့မုံငယ်ဆရာတော်ကြီးဆိုတာရှိတယ်ကြားဘူးလားတာတရားအခန့်ခါကြားတယ်ဆရာတော်ကြီးမှာမူလပွဲအမည်ရှိပြီးမြေမုံညံတန်ဘုတ်တွေစီရော်ကြီးကိုတီးခဲ့လို့မုံညံဆရာတော်ကြီးလိုပဲလူတည်များခဲ့တယ်။ဆရာတော်လောင်းလျာအဲ့ဒီနေရာမှာတဘာရဲတရားအားထုတ်နေတဲ့အခါမျက်တွေရောက်လာပြီးတော့အရှင်ဖရာရဲ့သာသနာပြုလုပ်ငန်းတွေအောင်မြင်ခြင်းညောင်းဝင်ဆိုင်ပြီးတော့အဋ္ဌထံပြုပါလို့လာရှာကြတယ်။ဘလို့ကြောင့်လဲဗျ။မုံညံနဲ့ညောင်းဝင်ဆိုတာခြာသာပရိအင်္ဂါခြာသာပရိကက်ကင်းတက်ဖြစ်တယ်လေ။အဲ့ဒါကြောင့်ဆရာတော်ကြီးရဲ့သာသနာပြုလုပ်ငန်းတွေတနေ့တခြားအောင်မြင်လာပြီးတော့မုံညံတန်ဘုတ်တွေစီရော်ကြီးပါတည်နိုင်ခဲ့တယ်။ဆက်ပြီးတော့ပြောပါအောင်။မုံရွာနယ်ဘက်မှာထင်ရှားတဲ့ဆရာတော်ကြီးတစ်ပါးရှိသေးတယ်။လယ်ဒီဆရာတော်ကြီးပဲ။လယ်ဒီဆရာတော်ကြီးဆိုရင်တွားလီယာမှာတောင်ဝေးဆောင်လေးရှိတယ်။လယ်ဒီနဲ့တောင်ဝေးကဗုဒ္ဓဟူးနဲ့စနေမိတ်တ်ကက်ကင်းတက်ဖြစ်တယ်။အဲဒါကြောင့်လယ်ဒီဆရာတော်ကြီးရဲ့ဂုဏ်သတင်းဟာထင်ရှားကျော်ကြားလာခဲ့တာဖြစ်တယ်။ဆရာတော်ကြီးရဲ့ပါရမီနဲ့ကျင့်ကြံအားထုတ်မှုတွေလည်းပါမှာပေါ့ဗျာ။အေးလေဒါကတော့ပါမှာပေါ့။ကကင်းတမ်းမိနေုံပဲရှိုံရှိသေးတော့ဘယ်ပြီးပါမလဲကိုရန်စူးစမ်းအထုံးမွားတော့ပါမှာပေါ့ဟုတ်ပါပြီဆက်ပြောပါအောင်ဝေဘူးဆရာတော်ကြီးဆိုရင်ခီးသွားလိုက်ရမှာပဝါတထည့်ဆောင်သွားလိရှိတယ်လीအဲ့လိုတခြားထင်ရှားတဲ့ဆရာတော်ကြီးတွေဆိုရင်လေသူတို့နဲ့သက်ဆိုင်တဲ့မိတဲ့ကကင်းတက်တွေကိုပြုတ်လောက်ထားလိရှိရေဒါဖြင့်လူတွေမှာရောကကင်းတက်ကြောင့်ချမ်းသာတဲ့သူတွေရှိသလားအများကြီးရှိတာပေါ့ဥပမာကြားပြန်မကောက်ဆိုတဲ့နာမည်ဟာကကင်းတဝက်ယူထားတာပဲအဲ့ဒါကြောင့်ဆွေးလေးလုပ်ငန်းနဲ့ကြီးပွားချမ်းသာခဲ့တယ်။
ไอ้หนูเวแกแกงแต่อยู่ไทยลงงานชีวิตไม่ใช่สิทำไมถึงคุยเรื่องชีวิตเราบอกว่าสาวๆมีเพื่อนทะเลบ่เลยกูเหยียดโจซ่าอาทามัวเลยก้าวหาบ่กูรู้แต่เรื่องประมาณสื่อนาทามีกูยุ่งใส่อะไรไปหาบ่ทะเลยี่จีอะไรเลยทะเลยี่จีอะไรแต่ชัวร์มาเอาเมียนแกมาตาลงงานบ่มาอายุใส่ไปไหมเอาเมียนอะไรขาดจารอ กูรันชะโดเวเนเซบารุชะคันจาเอลีอืมอะไรเฮาเตียบยาเมียวมายาวเนละเพ่ใส่หน่วยซุยเลยพุ่งงาซามาลูใจยาวลูกะยุตะไซเนกูรันเผาะปี้เดลูมะลาเราเผาะปี้ดอเวเนตะเบ้รี่เนหล่วยทาเอลีตะเบ้สุราอะลุตะมาเวมาราตะชาลุตะตะชาเผาะดอปะตึงมะมะลาเราเวเนอะยิงเปาะแต่ตุยอะหมายชีเดเฮาปะบยาเฮาปะอะราจาละเพ่ใส่เมผิผิทะเมใส่เมผิผิอะซาต้าใส่หน่วยมาซะเวรุเนเป็ดทาลู อารมณ์มารีเนี่ยมีน่ารู้ทารู้ใส่เบี้ยอะไรย้ายชีเลยลูเรมาชาติเช้าหน่อปาจาเลยอาซาต้าตัวกูแรงมาลุ้นแต่มาชัดแต่ไปไม่ชาเนี่ยอยากตาแข็งไปรอก้าวมาก้าวเราลุ้นได้ที่ชาเลยชาอยากตาแข็งแต่ตัวกูไม่มาก้าวเลยเปลี่ยนใจดีเลยก้าวเลยเอริชาเจ้าแต่เรียนเปลี่ยนตัวกูมาก้าวมุ่งส่วนเลยเอริชาเจ้าแม่เนี่ยไม่เปลี่ยนไปรออายุเปลี่ยนอะไรไปไม่มาบ้างดีรออาซาต้าพยายามอารมณ์ลุ้นแต่เนี่ยมาไปผิด กูรู้แต่เรื่องประมาณสิ่งนั้นที่ทำให้เราไม่สวยเนาะเพราะเราไม่จมอยู่ผู้กูรู้แต่เรื่องกูจะตามมาสิ่งนั้นจะตามเราเท่าไหร่ไม่สวยเนาะแต่ในที่ชาติว่าชนะเรามาเวลีอืมอุตุรอยพิจารณาทางวิโรจน์เจ้าดังชนะชนะวิบยาเมียรอดแทนจัดการในตาเดียวสวยในเมียกักเก็บมินิเดียเนียดีตาเลยมะกามูรู้แต่เรื่องการเลยมะกามเนาะแต่ตลอดชีวามาไม่เข้าผู้ไอ้หนูพิจารณาต่อเลยตาเดียวเซมสุเรียบีตาฮานีรามาตบจ้าสวาเชมอนิเดีย ปีน่ะตุยเอเตเรมาชีเรซาดาวดิโอเวทราเดียทัตันสวาเนชาจุยเอโพตุโรยาเลมอเปนลาเรตัวจ้าชาจุยเอซาดาวดิโอตะคูเวตะคูซาดาวเจทัชะอุตุโรยเนเมียปะตุเลบยางานเนเมียอุกแกยาซาลุคอเรซัสวาอุตุโรยุลาเรซาริยาบาซาริเลบยาตะบังซาริปอกวางารุเยลุโลกามาอะเตนเนเมซะนีปะวาตะบังซุเรอะเตนเนเมกาวเนปัญญาริชีเร ยาสวาพยาอาลาวโนเปรตรีชีเรคามาปัญญาชีปูนาริโอโฮไคเนคานักตายารีอลูยาซาจาวรีเมนเพเมลูฮอจารีเข้าไปพิบ่าวบยากอดิญาปูนาตอุริยาตาอะเตนเมตุยูจีปิรอลัญญูตะชางทางปิรอบงตองบ้ามาพยาเซนเซเอแกเพลิงเมลูฮอบีมิกราวงตอริยาเนตวาซาวนิเกรีตุบโยเรตาเตตะทะเมนาพยาเพลาโรเตียฮูนาควยาเรลีอะโตฮูซันเจราเว ดาบีพยายามแล้วค่ะพยายามเสียไม่เพียงแค่มาทุจริตเองไม่ด้วยแม้กี่ปัตมาเองแม้ก็ให้มุ่งเน้นเอาการบีรอกว่ามีเจ็บออกมาเลี้ยงสัตว์เอาเมียนี้ดูที่อาจจะก้าชะตอมาเต็มเป็นป่าบีนี่แต่ตัวเราเมียนี้จะที่อาจจะรู้ลุงย่าสวารุเยชิโกเจนเขย่าเรื่องเมียนี้สตรอทากะเอเยลิเมียนากะเปลี่ยนเวลาเรื่องดุยาชิงเวเนียวยังลาเรื่องเมียนี้เปลี่ยนสมาจารุเจนเจเจงเอรีเปจันเรียมีบ่มาชาวตัวนี้บีเม ฉันเอาโกมาที่อุสเรอแต่ในเมื่อถูกทุยารีเอออุสยาวาเวียบยาถ้าแต่เอออุสยาเก้าหน้าเรียมย้ายชีวิตเรียกว่างารุมีมายาส่วนโลกามาแต่ในเมื่อเก้าเจ็ดปีนี้ทุจริตในตัวเรื่องเกี่ยวกับเรื่องอะไรมาอยู่รอมิงลานีแต่ในเมื่อเก้าเจ็ดปีนี้ทุจริตในตัวเดียวเจ้างาเปียบยาวเมย์พอตัวเจ้าเจ้าด้วยมาอ๋อพี่นานีเย็นนี้เจ้าอยากจะช่วยเปียบยาลีรอรีแต่ในเมื่อสันนิบาวเนี่ยแต่บางปีนี้เรียนเนี่ยปัตตาปีส่วนเนาะ อยู่รอมิงลาอุโนจามาเซงเวนซาเวียกังลาเรย์มาโนลาอย่าปริตรียูกันเองใช่ไม่เก่งไม่เมลล่าหาส่วนยิ่งอุบงตีน่าเศร้าที่ปีน่าอุบงเสียพอมาคิดดามยาเลี้ยงเสียไอเปียวตัวปีรอทุ่งเสียงเอ็มกุมยิ่งไม่เจวิพิวเซนเจสเลโกเซวิเซนทาร์ปูนาที่ยังหาและทั้งพม่าและยังยิ่งคิวเต็งของการสังปีรอเจเนและทั้งพม่าทบีมีสามยัดอยู่การสังปีเสียพอมาไอเปียวนี่เด็กไม่เมลล่าอันยูยังลาปีรอเด็กมาอี เจ้าดีมาตั้งยามยาเด็กขบยาสีเสียปูนาพอเลยมาปะทบารีเบคียาลาลูเบลจ้ามาเลยเจ้าก้ากรมาปูดาปวนทุยามีสีมาดีตาลากีบารีเดี๋ยวมันน่าลุ่มโยก็เดียญาอันเวไม่ได้ไม่โปรเฮมโยเลพี่บารีอะคุณนายเจมาแต่สักคนเนี่ยตาอยู่ตัวยามานั่นจะไม่เมลทมาชารุทันราปีเมลูเมียสิงคอเรตัวเจ้าลายเจมพี่บารี ฉันคือเสียปูนาตะกะเปล่าชีวิเลยเจ้าตะกะเปล่าตะเคงโอพร้อมยืนในนิมาไซยีตัวโต
ပလင်ပေါ်ထွက်သည့်နေထိပ်ရှိသောနေ့ရီတွင်ဟာဆိုရင်တော့ကျွန်တော်တို့၏အသက်ဖြစ်ပါသည်။မေမေလာဟာဆိုရင်တော့မြို့ကဆွေကြီးတမေပေပေပညာဗဟုသုတပြေဝသူဖြစ်တဲ့အတွက်ပုံနာရဲ့စကားကိုစင်စင်စမ်းစားသည်မှာကောရမဗုဒ္ဓလောင်လျာတိတ်ထရမင်သာသည်မေရောမာယာ၏ဝန်ချတိုင်မှာဖွားမြင့်တန်ဆင်ပြီးတော့တတ်တော်နှစ်ဆက်ကိုနေမှာထင်းနေရင်ရင်မေးစေးစင်ကိုဆွလို့ပြီးတောက်ထွက်တော်မူပြီးတော့ချောင်းန
ตะเวนอยู่ตะญาณရှင်พญาเพียตุยောက်တော်มูเกดิพญาเพียยောက်တော်มูเรนี่มาเวอปราสิตะปะเลปอทอลาเกบิอปราสิตะปะเลตะเคนพญาရှင်หาพญาเพียยောင်ละเตคาตะตอ35ปีชินิบิเมเมล่าไอ้หลูสินซาปีเยนาเสียปุนาเยตะกะ35ปีมะล่ะมะมาเรเสียปุนาตะ35ปีชีวิสุยิปะทะมะเสียปุนาเปาะทาเกสกูเนมานันตะแมปิงกะชารูปิเม ลายอกขาซายเส้นขอลุลายอติโลไอ้หลูโซเจมาชินอกสกาเมญีဖြစ်နေပါတယ်ဘာကြောင့်တလို့ဖြစ်ရဲဆိုတာသိပြရစေပုံနာဟာမမင်းလာရဲ့အမေစကားကိုမဖြေကြားတော့ဘဲနဲ့အနာဂတေဇာနိတတိအနာဂတေဇာနိတတိအဲ့လိုအောင်မြင်ခံရတဲ့အတန်နဲ့၃ချိန်၃ခါကြွေးကြော်ပြီးတော့လက်ရရဲ့ခယူတင်နဲ့မေမင်းလာရဲ့လက်ရနံပါတ်ကိုဖွင့်ပြီးဝမ်းကြတိုင်းတွင်ဝင်သွားလိရာမေမင်းလာမှာလဲကြောင်ရွတ်ထိုင်လန့်ခြင်းကြီးစွာဖ
ทุกสัปดาห์เอเมจ้าตักนาเจเม่พงยิ่งจ้าอุบลเสียมาตั้งแต่เดือนตุลาคมทุกสัปดาห์เอเมจ้าสวยตัวกันยังในใจไม่เมื่อไหร่มีบ้านสวยมีเงาโก้จะแค่ว่าเจ้าเสียรู้กันไม่สุดที่มาเอเมจ้าสวยเป็นเมื่อเสียมพิจารณาเอเมก้าก้าวหน้าเต็มไปพิบารีทวีมีสามิงลาเอาแมงโก้ไก่สาวทารีปูนาโก้มีเมตตาจ้ามีมีแต่จีเกมีเมตตาชิมีเงาสามูขยามี ปูน่าเขยุเตเน่พูนวิโอแหวนใบดวงวันที่ลูกมีแม่เช่นจ้าเมื่อเสียพี่แม่ตั้งแต่ตรีอยู่ไหมเอ็มแม่เทม่าปูน่าฮะแล้วยูจะทำทวีพยายามเสนเสียเอแกพี่แม่ลูกหอสู่เก็บบุหรี่ปูน่ามีแม่ลูกสู่เช่นจ้าอะไรนั่นไม่ยูรอเมงลาอาหอสู่นายเน่ทรูต้าพ่อแม่เลยไหมปูน่าแต่ต้องสั่งงานเนี่ยพี่ปานเลยไงยี่แต่สกุลเนี่ยด้วยนั่นจะต้องเมลัทนาตัวกางผิวเจนขยามีสู่เลยด้วยตรงเนี่ยแต่สกุลเนี่ยยามากางจูไปเลยไหม อนาคตสานิตติลูปูนายุโสตัวเรปานิสกาอดีเวกะอนาคตอนาคตกาลามาสานิตติที่ใจยามิลุสุลุเรนิมาเต้านามาติยามิลุสุลุราโปพงยิเอเมนไม่พัดดามันแม้เฉยอยู่เพียวสังจิจาราโปเอเมอโลไดสุยโนอเมกังโซปิเมตังเอพิลูโกเวนเวนิเซนคะตรีต้ากังโซทิงเทมาอุบาติลาอเมียเปียสาวดีบัง กูต้องการมุดคุกุมีมีแต่ในตลาดนี้เสียผิวบ้างเอ็งกูรีมาลาเปรย์เอียวันนายุเพ่ปูซาวังเมื่อลาชีตอทรูตาพ่อเมียมาลีมีเสียรู้ยังไม่สู้สกัดใจอันตีเน่แม่เมื่อลาเน่เขมโอโกชวนยูรูมาสวยตัวกับมิวมิอาเมชิโรเวเน่หวังมิอาจีโนพิจารณ์รีโกเวงโอกังสวาสังชาวเต้ช่วยโอขยายที่เปย์ยิมยูเน่โกต้องจีวังอุสุจะเขยวัง ตาพ่ออุ้ยเชียงยูเน่เต้หวนจีเมจิมหาเมลาโจเทอินนามาพิจิตรอเมริโดเมลารูมาทางเรียนนั่นสั่งลีกูเน่ไม่ยอมลาไปเจ้ากูยังสังเกตชาวละทางคนยาชาวสันนักคนเองงานนี้นี่เลยจะนายโจใช่ไหมตายเอาจารีอุปทานเสน่ห์เนเมปิยาเมอิเวียวยาโตไม่มีรู้กูเกเรเสียพงยานีตุงเอเยมวยลาคุณเน่นี่ยนายกูไม่มีสิเสบิโนเองาถามเหตุผลเลยนี่นางูลาปิโรเนเมไม่เป็นเน่ปริตรียูเซ มีเงี้ยเอ็มยามาและนูราอุทาวีตั้งเงี้ยกูนูจ้าตัวจ้ามุพิเศษวัวจ้านั่นเองกูอาศัยนี่ยกูอับยังอันนี้เตยเซลูเชนซีไอ้ลูสุดอ่ะนั่นเองเป็นนิรินเนลิโอสวาอัตโนมัติใจตั้งเงี้ยกูมาโนรูอันนี้ไปดีมาโนอารุมหาบูซาดากุยยาอัตโนมัติเพื่อไม่ขอทารีนี่เนี่ยมาสนิมามรณะจารีมาโนคนในตาอยู่ยาวเตยเช่พงตาจูโลเซียรอทามาจินยาเตมุจ้าอันนั่นเอง อัตสัลีนิตาอายุมาเอ็งอาวิสาปีเนตได้ยัยเดชเซมจินยาเรโกเตียวเดมยาเจอัตสังงานในอายุมาโกยเวเจพวยมีอารมณ์เชนซากะโรปาตาพิเจจะแค่ว่าเจ้าเสียอารมณ์ไม่ได้มานุสุดอนเมโกเก้าซาปิโรโนจ่าตาจ่าเจได้เบสังเนซากะโรปาตาสุริพวยมีอุปจนาพิเจเชนซากะโรปาตาสุริโนอัตสักคนในอายุมาโกยลุทับิโรอุยโรอัตเวนจิเมลาโจเทเยซิมาโมรินเนเมมูเรพิเน
Amarapura Muti Nanti Buro Media J Tama Amu Tangeya Atasakone Yuema Nemu Lika Piansi Puemi Yine Amaro Yikantazingu Kangiari Tandia Shisa Dakuni Kasanavito Shia Nidakanti Toma Tomashiore Nando Kama Ajukali Tuni Anisa Satavi Anupinya Shinodi Tukusa Atenime Kayuna Mudra Dabonsaka Namesaka Ripyosu Talime Ailo Naso Saka Piotaine Quello Anisa Yakiri Erinia Yaute Kama Puturozia Sakao Songtalite Tadia Yenuza Dakwane Tepe Dwat Downi Day Uduroine Dwida A dog who do die a review. So do Domaro to the low. The Kama Mazaburi at Zayaribe. Tate, eight about Zagari at Debeyao, Parilevia. A cooney shimbia a million alimam hobu dadia. Tate, shima minia payaligui. Tabiata yalu corre. Hobi, eri yama, my emissary de yamshide. Padunyali, do yenamia nimalu corre. Oh, tibi. ตะโลอะมะติงามุเนี่ยปลิติอภันคายะเรลุงเนี่ยเวตุเปียงนี่บีตะแท้อุตุรอยะตุเนี่ยบลูติยะเลอะชุบแท้มาติซ่าราพุทธุรอเลอะชุบแท้ยောက်ตาเวล่ะพุทธุรอเวผิผิลูเวผิผิแพ้เนตัวอะมะติงาแพ้เนาะยาวมาเวปอเกอมอเลปิบีมาตั้วรอเมหิไอ้หนูเปียวซูนุ่ซะปิรอฉะทาเรตะโบโกเปลี่ยนทันปูปิเรนาเจ้สิตะนาวๆตะเวเวทุบีปะซะกะนี่เลตะบองสกาเรตะโดโดยุซูปิรอถัดตวาลีโรเร อะไรกะตาเตียตลอดเลยยืนไล่เตดีอุตุรอยจีอาราทุซันเนตัสไซเนตูรียังลาเลเมโลเปียวตัวราเตียวตอยังลาบิเทเนพุทธุรอยยาโรอเวโกยောက်ตัวเลยบิพุทธุรอเจยวาโกยังลาเรด้วยจ้ะนีมองาโรตบอจานีเดอุตุรอดะลาเวเดคิยูบลูยังลาลาเลงานีอาเนชောက်ตัวนีเยตูเบกว่าดะลาคิยูรอเวเดมะเทมิวแลมาตรีเรยวาเรวนบิรออลุคันเยเนเมเนเบยังลาราปอกว่า ทับพี่จโนสิวตะเมลาราปอเนาะพุทธุรอยะกองเงินปยาเรดะลาเวลาเรเป็นเลยแก้นสิมาชีเรยัวติยาโอ้งาอาจารย์ไม่ชีเวเนอเปมันคันปิรอลามะมะลากว่าเมเนด้วยจโนลาราปออุตุรอยะลาราจโนเพียงเตยปิรอวันตาราเวเปียมะฮ้อหิจโนเตียวเทบาลุโลปากายมะมะติผิดนี่ดาเปียวบางกว่าบาริเมียคักแคเรผิดนี่ลุเลอะราเนนีมางาตูจงตวยกินยาเรทูรูซันซันจองยาเรโกพุทธุรอยจิโอเปียเปียไลเต อะไรอย่าอยู่ๆตะตาริมาห่อยล่ะไม่ติดอยู่ป่ะเมียอ๋อบลูเทนุเลยจนเราไม่ติดหรอกอุตุรอยู่มีล่ะป้อป่ะเมียเลยอ่ะต้องอยู่อะไรไปอู้อะไรป่ะอะมาบากันไม่ติดอยู่สุดแล้วพี่นี่ดิเกิดว่าเมียจะอุตุนี่อะไรอ่ะอาจารย์ใต้สายลูกพี่นี่ลงมาที่นี่ดล่ะเมียเนี่ยตุนี่เยตุรีอ่ะแต่มันรีมาห่อผู้ปลาโลกาในสันเนี่ยตุรีไปปลาโลกาท่าสุดแล้วตีเยตสีรีไปบ่เนาะ ปลาโลกาตาสุรายเตยตสีมหาภูนับลูกงแมยะคะกันดะปะปุมิยะไตนันชินรีโยกโซปุมโซรีเลปลาโลกาทาริเวตะคุรอชิยาปอกว่าปลาโลกามาเลลูโลกามาลูเวอะเมียวเมียวถุรีเนอะเซนตันกวยปะมุรีรอชิซาราปอบลูอะเซนตันกวยหะเลยลูรีมาอะเซนตันเมียเนตุรีชิดะลูออกตันจาเรตุรีเลชิดิลูรอลูกาวเนชิดะลูลูซูลูมายตุรีชิดะลูเมียวปอ ปลาโลกามาเลยลูเรโกกุญีปีเรตุเรชิดะโลอนาชะปีเรตุเรอะไรอะหมายชิดาปอเตยะตะเสบัวยောင်းเนียไปเมลูเรโกกุญีซ้องชอบปีเรตุเรอะหมายชิซาเรทะแทจโนเนตุเรมังมาก็บลูမျိုးซาเรเลยหิเมียวชวยเรงาเรลาไปตวาเรซอไต้ซ้องนุเวဖြစ်มาปอไต้ซ้องซอราบลูမျိုးเลเปียอะหมายชิดาปอกว่าตะกะบาลุงเนียอะแหนเปียมาไต้ตุเรอะหมายชิดะโลไต้ซ้องนุเลอะหมายชิเร ငါတို့မြန်မာနိုင်ငံမှာဆိုရင်လေနေရာအနှံပြားမှာဥစ္စာတိုက်တွေအများကြီးရှိတယ်။ငမကန်တိုက်ညုံတစ်ခုတည်းနေတယ်။တိုက်ပောင်း၉သိန်း၉သောင်းကျော်ရှိတယ်။အများကြီးပါလားဗျ။ဒါတောင်မှငါတို့မသိသေးရတဲ့အများကြီးကျန်သေးတယ်။အများအားဖြင့်တော့ဥစ္စာတိုက်တွေကြီးပဲ။အများဆုံးရှိတဲ့နေရာတွေကတော့မြန်မာနိုင်ငံအလဲပိုင်းဒေသတွေမှာပဲ။ဘာလို့လဲဆိုတော့ရှေးတုန်းကမင်းနေပြီးတော့ရှိခဲ့တဲ့နေရာတွေပဲမို့လို့လေ။
ဒီနေရာကမြန်မာနိုင်ငံရဲ့တောင်ပတ်စွန်းရေဆုံးရေဆုံးနေရာလို့ခေါ်တဲ့ငကရေးအငူနဲ့ဆက်ဆက်နေတဲ့နေရာပဲရေဆုံးရေဆိုတာမြန်မာနိုင်ငံရဲ့မြောက်ဖျားဆုံးကစီးဆင်းလာတဲ့အေယာဝေမီစေအဆုံးသက်သွားလို့ပဲမြေဆုံးဆိုတာက
anak yuma tahu nanti ni, mietan ni demi hati ni ama asal tak tahu lewe kuah. Negeri angusura bahasa korale. Sheneh bahamnya suah di ni aku, izatan negara angulu korre. Bahasa ni sura, izatan negara negamensi, biasanya ni apa cikai lewe. Negara negamensi ada memang hebu. Tepuk tangan beli kah kau dah ni na pesanan ni suah piaya senar daku, usah putri gue yang biro. Modern sosial itu juga dikehendaki pihak daya kawe. Arah jauh di negara tuan tuan mah, negara ini satu hari turu, negara tuan tuan sihat atau pesa mami. Udur orang sihat mami tiada orang, turu aja no baca aku ni lapen ni jali. Mesia aku ni dekuk lulusan lupa pihama bo. Jono siapa baca ni yang mami lupa pihak. Nada jari pernah loka taruya, luri uji ye kama, cora lara sihat cina lari uji ramah bo. Arah ria le turu tuan tuan mui mui ayam cili. Ludi awak ni asal tu ramai soye, ayam sahaja aga, tila sih sih we, nara saka, kucing dia kama kau ni, sehat piu semu sih sih we ciri. Oh, dilulah ya. Si deh bawa kudo gan balalu, di bawa macam mana cawe me, sehat kama kau ni tu soye, nanti mesu thane, beraloka tarik arama nama kapu. Eh, bawa pe aju pe ya kama kau kelu, dilu bawa nyuma sih ni we me, sehat piu semu soye no, nanti yang le sah sah pe. Beraloka tarik alat kunci pejaya ni. Anaja, tiada masalah yang nama kucing dia kambing. Sepiu sini memi ada ni ada bokoria. Wanwan kunci pejaya lu, tercengang yang asyik la nai ni, jiwa la nai ni kuat. Ni mahu setema asyik lu kan salam ini. Air dua jam potu rosi ku, cina wajah ni dekoi dekoi asam biar tebi ni. Doa bihku, mesir nak kau mai acut hari ni ngati. Kalau le tebi ni ni. Ata jiwa si macam mana tuh hari gua. Tete, terus betul hari sharing atau niya, terus atau lain pisau. Nampaknya mesi macam ni dia mula, ngahup dia bau. Elu pula itu ni mungah langsung suah tengah hari sharing atau nampaknya ulabi, putus rosil atau tebelai deh. Sharing atau nampaknya mah, sila hari pihpiro, mumpatan hari itu hari sari itu hari. Tapi tepat sama, ni desi lada desi deh babi, bila masa ini ni jangan kau ngah kuipat tali. Poturoziya shwiringa ryuji biro macha chari. Da, me bao miya swagriya shikere dinga miroom hopu gwa. Di dinga riye tata nga, alun song shima ni bao diya zho niya vi. Arima amma taari bagala biya. Pari, alima shiye nila riya ro matu jau. Daime, nabima batari mita riya ro, shiya mulu miwi atong piule shikere tinki tata kubi. Di niya tawai drima, ajinga mulu miwi nikere niya hamri shiye luro piotan chari. Nabi, aku cendiki dorang mah, terus ye asalnya si dia luro pujar abe dia. Di tengah muriya, siapa terus atom pujai cara tengah risro, mepiat terus le pisan pima poli. Jo, tariu titi caca tengah biro, loba tari ni dua mesuhi, tapi lo doka biro kayang me. Elu pujo biro pian pia ni munga ati caca tengah lade, poturoji yang lade cima sabi ni mama beli kowe mtrapje dawi. Poturojiaro ni lepas suye cuaca terbiar alukane, ni lepas cecui no piang lari, tuya lari sana sasya dicogu ni mau no pilih, ni mau, ni lom semula, dia tom seniu uturo, ni ane ye, ngaruh tani lau to toreo shaduan siya a, dini hari a toja ni uturo ye, belu jana lekwa, taya tori sana lepore, nabi uturo piore praloka dah suraya le shiri. ไม่ดูยาดละจะรอมีว่าเจ้าเที่ยงนี้รู้ชัวร์แต่ใจสั่นจะเองโอ้ไม่มาเที่ยงในยาวจ้าเที่ยงอะไรล่ะพี่รู้ฉันเองสิมีแต่เราเนี่ยสาสิอะไรอยู่ไม่ได้จะไปพี่รู้ไว้ตัวเองรู้พี่รู้สบายว่าโอ้สั่นจะว่าตัวยาลุนี้กูแล้วก็อะไรสิใครนะโมลินเนี่ยที่เปลี่ยนยาวหลายรอบมาแล้วก็นี่แหละฉันใจเลยเออเปลี่ยนดูยาดละดูยาดูเรียบยาได้ไหมนี่เอาสร้างอาจารย์ชิโร่ยาวแล้วเป็นใจจะเป็นอามาคุยคุยได้ที่นี่ดูยาเลย นับย้อนตัวเราไม่นานมาแต่เป็นมาใช้ทารีฉันเองสิมีหัวเปลี่ยนด้วยอะไรตอนนี้ย่าใช้ไม่ได้ตอนมาเราตีนาภาษาทะเลท่าเบี้ยตู้ไปทารีกูจะสักกูเลยไปดูมาไกลลุงยาวเลยไปลุกเชลุเลยที่ไรตานี่มาแค่มีหน้าอย่างนี้ไปดูมาไกลวันนี้ไม่เนี่ยแต่เนี่ยมาชาทารีไอ้ลูกไทยเนี่ยเราตู้ลุลุเปียตอนให้ลุกเชลุเลยมวยอาพี่มาบอกงานรู้จักเราทารีจะเสียมลุปลาโลกาทารีอะ ตัวนี้เสียงจริงอันนี้เนี่ยด้วยนะมาเว้นไปแล้วกูยิ่งไปได้ใจไอ้ลูกพี่ยานิมังเลยพามาทำเปียโรบีเนี่ยนี่ไปเชียวเดชใช่ไหมตัวเองตัวลุนี้ยาวนานเลยนาทีนี้ละกันยังกูพี่ตัวนักการเวียนเชติ
แล้วก็หนูมานิมาวเนี่ยดูมีนบุญเนี่ยด้วยมาทุ่งสันนอเลยพอตัวเราจีบมีเนี่ยเข้ามาเลยอ่ะคู่เป็นตัวยาตัวเลยไม่เอาสวยเอาเนี่ยตะเพื่อชินใจเลยนากาสุดว่าอุตุเราจีบน้องเสียงเนี่ยเปลี่ยนเลยอุตุเราอย่างนี้มันติดลูกอ่ะพ่ออ่ะขอนั่งเลยด่าว่ากามีเลยไล่เข้ามาเลยเจ้าที่เอาเทไปไล่เข้ามาละตัวว่าขอเกี่ยมานิมาวว่าเลี้ยงทุบยาเลยไอ้ด้วยเจ้านิมาวมาวันตาตัวเลยจันนรุนากาตาไล่เข้ามา ที่การรับผู้ตรวจจี้อาพามาไม่อยู่รอเวเนตีตายไล่เคลียร์ดีมันวันนี้เอาก็ตัวกูเจ้าหนี้นางแกนซีเนี่ยมันนี่มุ่ยมาชีเร่ดาวเนตเนียกูขอตัวเร่เช่นยารอมาอีตันซาอยู่ในทีวีนี่มันนู้นยาวตัวเรนียามาเจ้าหนี้นางแกนซีเดนียาเวนพี่เจ้เอรินียามาลูตูนี่ทำมุ่งมีชีเวเนเจ้าต้องเจ้าสาวในทุเรเดนียาพี่เจ้เจ้าหนี้นางลูอันนี้ตัวยาเจ้มา แกนเจมาชีเรเจ้าดองเจนดองมานี่น้องตะเพื่อเชื่อเลี้ยชีทายด้วยเจ้าหน้าพี่เจ้าเรย์เชื่อมาตัวเรย์มันมาเนียกะเอริเจ้าดองเจนดองเจ้ามันตัวเรย์ด้วยนี่มันนู้นเลยตัวเรย์เจนียาเจ้าแกนเซมาเยทายลีดเซงอุจยาบีอาลงเอริลีบอกกูจะจารีเอรินามาโรนากาสุดตัวเบย์เลี้ยกูเปียงกูจงเท่าไรชีเดเซมเชเดด้วยเจ้าดีไลนุยาเป็นเลยแกนเจดูตัววงเนลายาวได้แค่ในใจถูกต้องเลยเป็นเลยดีไลนุยา เลี้ยงกูรู้ยงนาลูบิโออันนี้ไม่ใช่ลาบีแต่เนี่ยเจ้าเข้ามาอันเดียเนี่ยด้วยอะไรแกนเจเนี่ยมันนิมวยเนี่ยมาทุรุสันสันเวกรอจีพี่บอลอะไรนิมาวงาเป็นเลยด้วยจังเชิดูพี่เดียด้วยจังแกนเจเนี่ยนี่เนี่ยมาแต่มันเวกรอพี่ไม่รู้ตาเท่าไหร่ตัวต้องตัวเท่านั้นเราไม่เข้าไปจีเนี่ยเป็นเวกรอกาแต่พี่จีลาบิโอเอี่ยมาเวกรอจีพี่ลาเร่สวัสดีตัวพี่ลาเร่ เนี่ยเป็นอาบ่าวเจลาบิโอตัววันนี้อาจารย์มีบ้านจ้าหนาเร่เอริเชนิโอเจบิโอนิมังะสวยสวยในอพยลายเจ้เชื่อมาสวยเจชินีเลี้ยวสู้ตัวลิเม่ตัวเปล่าลงมาสกามาสาวเงี้ยสวยกับตัวพี่เนี่ยเจลาบิเลิกาเวเนนเมย์ด้วยงูยาวตัวลิโรรีลิลิมาจิมาเรเวเนนเมย์ด้วยงูยาวตัวพี่เดียด้วยเจ้าตัววิวิเลนี่เด็กแปลงงานเนี่ยนี่เรียกสกุลส่วนตัวเกิดตัวชาชาเลนิโรรี จีเน่สวัสดีอาลูริโอลิริวาสู้อยู่ตัวลีนิมานุนเอาสมยลายาราโรตัววัวเลนิเดจีเนียนจีเป็นพี่ดอรีน้องสาวน่ะตรีเลตโลพี่ตัวพี่กามะมันมียาโรบีเอเชมเล่าจ้าตัวเลยมติอยู่เอเชเนียนยิ่งแต่ตัวเรามันยังลงเปลี่ยนเพื่อนจีไลเดย์เอเดเชม่าเจ้าเนียนวิกาทารีอาการจะแค่ดึงงูยังในบีตัวเราตัวพี่เรามาจ้าเกมาวีอาการจะคือเจม่าอภิจิตรวัตรทลาย อาตัยเว็บเราชิมันมติยาติโตเลยสเวมเอาเสมวยนักขามวยยาโรพิพุนีเดย์อันนี้โพสิโอมีโนนักขานี่นาดีว่าอุกาวเนียบิโรอายุเตปิไลเดย์เอเดรุยาลาจาวิลาเจ้าตัวเหยียบยานันเตงีนันสาวานิจูซูวารีที่เทมารุเบียนี่เกี่ยวส่วนนี้นันสาวารีด้วยสังกูจ้าวะไอ้ลูกเบียวบิโรขอตัวรีนิมานุนี่เอาการเล่นนักขานี่ให้ตัวสาวเบียนี อันนี้ยังไม่พิจารณาไปอาศัยนุยังไม่แทนไปถ้าเบียนแค่ในมาชีเรตต้องสามพิเศษวิมาเลยช่วยยังวิยังในทวารีชีเรอาลูมาเช็คแค่นั้นวิมาต้องพิเรตต้องสามพิเศษเดียวกันเองถ้าเบียนแค่ด้วยมาตัวละเราชาในเดียวจะไม่มาวิมาเลยเช็คแค่เวสารีเนี่ยพิจารณาเจ้าอันนี้เวสารีเด็กคนจีนยาตะเกิดตัวเช่นนี้ แล้วก็นุยงนี่เด็กเข้ามามันนิมวยนี่ยามาแต่ถ้าเข้ามาสาวตะคุชิบีเอริกเข้ามาสาวเจมารุช่วยเปลี่ยนบอมาเจนทายลงจิตลงชีรีแต่ไปลงเวคเคชิบีรอเสียงหนึ่งพิจารณาเองเอรินี่ยามาพิจารณาเรื่องเสียงอันเลนเดนุยะตุรุกุบอมาลายอสโนนี่เองอาการเลยมาชาทายทันเสียนิยารยานิทันบีเอคาเสียบารียาสาตาดิโอลาชาบีเองทุเรทุรุรอมาเข้าผู้ช่วยกวาดเจมาเทตารีอพยอย่างยิ่งยามเป็นพิจารณา นู่นยังดูเลยเดตั้งใจว่าถ้านักการนู่นยังลูกคนเดียวที่นู่นอยู่ต้องไปสวยเนาะโยกะอันนี้เก่งไปแล้วแต่ชีสิบารีเอริกาพูดตัวจี้จะคอยเต้าใจนิมังอารุนักการนู่นยังสวยด้วยจะมาตั้งเว้นเมื่อเช่นนี้มาเจ้าป่านนี้เต้ได้ชีเรศีเอพเนตตั้งยังเนาะอันนี้เก่งสิบารีไอ้ลูกผู้กับเปลี่ยนด้วยทุเรศทุเรศสามนิโรเวเนช่วยพลาหูอยู่ไปแล้วมาตั้งหลายใจ ตัวเย่จะตัดตามาแต่ข้ามาไม่จองผู้ใหญ่ยาตามอยู่เพียบๆตะโกนลงตามอยู่เพียบตัวเองไม่สวยทีนี้ไอ้เราหน้าพลุจะต้องเกิดสาชิโลวาเล่ประธานสาชิเรตุเรดัวกุนีปียังลุยหลานเจ็บเพียบไปเจ้ากะถ้าว่าสกายอยู่ไปรอประธานสาชิเรตุเรโกไล่เลี้ยงสาคุยในเจ็บเพียบไปด้วยเกบิลาด้วยเต็นท์เราตัวด้วยเกบิบีพลุกุนีปียังเลยสวัสดีเพียบๆว่า
sau yên nằm nhà ưu đi bà lưu khổ rì. Nhà nán thay ghi nán sao đào vinh yêu sáng sao bí nì ai tù phía trì. Đi mang mà nèo gà rô, châu cử ưu nhìn nì chá rì tùy lê phía trì. Mang phía tùa nà gà lưu khổ bì, nà mà phía tùa nà đi lưu khổ rì. Châu lô chân nè ưu nhìa, mê suy dì rô ưu nhì bí mê suy nò yà rì. Đã chá rò mò hò bù, châu nì nàng xì nì ai à bò bà mà xì rì châu sông á, đã chá mò hò bù. Sẽ yá tì nà nà gà mên chì, xà nô nà sư vật thà gà rì, nì à thù nì à mẹ phía trì. Along sân tù mên chì, dì nì à yào kè rò, phà nò ưu xì rì, phà nò xì xì tè gà rò ngà, dì nì à mà, xà nò vè xì tà sù tè gà dì rì. À khu rò mù xì rò bò nò. Hò tè, nè bà rì xì tà chà rò, lì đà mù rà nùi chà bìu chà bìa xì tòa rà chà lá bì. Châu lù chè nè gù nì à tà chà rò mò bù, dì chào tà ông sông bò mà, xì tà sù tè bì xì chà nà bì. Sao mẹ bì bà mê. Mẹ xì chì gì tì hàng phép bà bà mê. Nà gà rì ngù xù à nì bì, nhà bà em bè tà xà, à nà bà gàn chì rì hà, nà tà xì mà tò rì à lòng bè tông tò bì rò, lù rì xì gà rì mù hà rì phì lạ bà lì mê. Ê rì chà gào nà thà nhà tì mà, ăn ôn xì à mên phì tì tùa, mê yô nà xì à lì phì tì. Bà lù lì xù tò, à khu ấy nia đã cho má đào đào chủ đề nia về phía bì lưu nia thay cho mình xem tivi bên này phía má thoát biệt ở lâu lâu đây tuổi khi ta sẽ khen cha nia thay nia đã sâu đa xí đi mỗi nhà thì lấy mỗi khối nia về mà lao ta lưu được sâu xí ta đi ở câu chuyện kế tục miêu nhà về mà thiên làm cái sa em mẹ bên mà quên cái sa miêu phía đi ở đây chuyện nhà bên suy thì nia gần chết cha má miêu nhà về thiên làm thì sao về tôi mía khi má thì nia má thấy ở đây sâu để tha mẹ bây giờ tôi rõ mang tham gia thử rồi biểu lộ bị bà bà đoái sang lề tôi rõ đoái này à bị thằng rồi phải học lề sang sau biểu lộ yari nói được không ạ tôi rõ mang tham gia này à trở lại này à là bộ phải học để bây giờ ai này học lề cháu mang tham gia kiến chế luôn anh biểu hòa mày bà lô sang lề đặt chân ra hiện mua lá xì để cháu nhìn nào xui anh biểu biểu lộ cháu mang tham gia kiến chế cháu mang tham gia phải học số biểu anh biểu trên là luôn mày cao mà bị lâu bị xì trên nào rồi lâu bị bà mày Jesus thầm mà đi, phải ở đây bộ công gia sĩ tuổi anh lâu, lúc đó là bị bà mẹ, nhà bị tôi mang tham gia cô lệ, đi lâu bỏ anh vào chỗ lâu khuya anh lâu, phải ở đây này mà bảo mình cố gắng quên bị cha bà. Phố tôi nói gì à, mình em với má xin đi mang tham gia cô đã chết gì bị rồi, con đã chết như vậy lại đi, nhà con này là đi đâu mang tham gia cả rồi, hoàn toàn luôn này đoạn, nhớ gì bị rằng lên đi đi, ni mà mẹ lên ấy miệng quên ngồi chỉ bị rồi hoàn toàn toàn mình đi, ấy nào mà rồi út đi bà cả, tôi luôn nhớ cô, ở trên ngay đây nhà khó toàn bị rồi cha đi. Every time I can say JP, a dream ha, straight down with the dance duration ED. This ring we yet in area, don't go down with you, some shall be near it, you see with Pippari. Tadana Bulung and we, Piana Tassani, Kisari, so not don't you when she really. Miss Wittiro, a lucid allow you to have a quimpibari. I hope your bureau Udi Panga, straight out the longer upon Pippidi. Every the ta to morrow, Nima Yatari, shredding out Domiane, Bowman, the dance and direct shredding out with a piece she phía đây vừa kia sao à khu sao mẹ bị gì chứ nào là hậu bà đấy đi kia sao mi hòa lưu ra ở khay luôn nhà tử lưu ra lên lưng một bên này mù châu thu này bắt anh ra xí đây tụm nhiều rồi phía đây bên xây tháp phiêu sơn bìo lão bà kia này tụi mà lâu bên này này kia sao mi hòa thà sao mấy suy chỉ luôn này khu lộ trong đại đồ anh nhà sao mẹ bị gì chứ mà đi cám mà vì tử lâu phía sao mẹ bị bà mẹ bên này bây giờ mà sao mẹ bị gì chứ này mà cha cái mà nếu bà má nhận ra ta này, nhà bà má lại chặt cái sao trong mà lên mày, từ lâu cái sao nhiều ha, nếu bảo nhà thằng cha này thành thì, thế nào cái này cái sao nhiều phía trên, ai đi chơi nhà yahoo trên phía trên, ai đi chơi mà sao mày biết gì chứ này, cái cha tôi này yahoo trên ngồi chơi ngồi chơi, à phô ra phải chơi yahoo xí chơi, nên ta chơi, từ cái đó yahoo chơi ha, chỗ đó nó cam nhiều này về tất sai này, đi cả chỗ này phía trên, à ra cha, nếu cha lại chơi trong chơi đây yahoo chơi mà về, phải ở đây gì chứ này. Ai lo xem bia rồi mà, phố tôi ở trên này ni mang nó đi mà, nhà số ở tàu bao tàu trả lì rồi đấy. Cảm ơn bì, à phố bia này chỉ mà bị lục bì ba mẹ. Ai lo bia bia ở Udi ba bì để xui đi ngang ngửi ngang rồi thay thay ở thâu cổ lắc hay ubi, nhà này tên gì cháu sao tụi anh này biến cháu biến này. Tụi này chú, nhà cái này này thì đồ mang mang đi ở lại bán lại. Ai lo bán lại được cháu ni mang ngang rồi, xây thêm mà chơi bia hoàn toàn ni mi rồi. Ni mang á. Nơi đó mang tham gia cô, là gã nu anh ngô khola bị rót nia cha bị thay đi. Tụi nó nhau sau ngô, ta mẹ ở quê sáng để bị thay đi. Sẽ quý mà yêu lại tụi nó yết suy miêu ta chân để chết đi lu. Ba quen chân ngô tụi nó luôn thay đi. Ở đây yết tụi má về, phố tụi nó gì à? Phía tây vô trại sa đen sau nhà này bị phe đen trại sa. Ni mang nu lên mà cha bị. Ở đây yết tụi má rót sau thì nè người mẹ nu bà khó thay đi.
ตรงนี้ก็เลยแล้วก็นู่นเราดูอยู่ท่าแกพี่เนาะลายอากูนี่ไปจ่ายนี่มาอากูเมนูเอวยาวนี่เลยมันมาเนี่ยก็ไม่เอาช่วยเรื่องอะไรไปตัวให้ตัวเองเข้าละนี่มางาเขาเนี่ยพี่อะไรดีตรงว่าลุยเอาสังทายในการเรียนมาพูดละไม่เอาไปตัวพี่เอาเลยลูกจีบพี่เอาแต่จ้าบุราไปทีนี้มานักการด้วยชีพพี่เนาะนักการเรียนลุยเอาสังพี่เนาะนี่นายจ่ายลูกพี่เอาได้กว่านี่มางาเย่พี่เนาะพามาเจ้ามาพี่เอาไปเชื่อมนี่เนี่ยกว่า งานรัฐเกี่ยวกับอะไรได้ไหมนักการเรียนลุยเอาสังทับไปเอ็บเอาตัวเองเข้ามามูลานักการกู้ขนาดจีบยังบอลอะไรลุยเอาตัวเองจ้าบุรีตัวจ้านักการขนาดกูเนี่ยพี่นี่ลูกไม่ได้เลยพี่จ้าตัวเอาไม่กว่าอะไรอย่างสวยงามเข้าไปกว่าตัวเรียนนักการเป็นพี่พามาพี่พี่ยิ้มซิวลุยเอาตัวเองไปในจามาไม่เข้าใจกูต้องการมูลพูดลาจ้าสุรพามาสวยงามชิวเข้าใจเลยเข้าไปเลยแต่แกลูกตัวนักการเป็นพี่พี่ลุยเอาอย่างมูจเนสุย เนี่ยสาวจะเช็ดทุเรศานี่ปีจ้ากูมาเว่ถ้าแท้โฮมิวต์ไม่เนี่ยมีอะไรไปดูเลยนาดีเดนาดีสุโรชิมาเนี่ยตัวสวยที่เป็นมิวเว่ทำไมยกการเราต้องเลี้ยวช่วยเนาะตัวสวยมีอะไรเชื่อวิเว่ไม่ตัวตัวผมสาวละไม่เปล่าหรอกนักการเรียนพี่นายเนี่ยสูนักการเรียนตัวพ่อใจมิวเขามาบอกว่าไอ้สกาจ้าจะเนี่ยเนี่ยก็ยังไรจ่าลีโดรีบลูเว่พี่พี่นักการเรียนพี่พี่ทำมาโม่เอาสาวสาวเว่พี่พี่ ตัวว่าแต่หน้าตาไม่สวยเพราะมาแอนิเมะปีเจ้ากูแต่เราชอบเรื่องเมกเลียกูอีโม่ยังนิโรมาชาวตาจูซาไทยลาบีรักว่างาตัวนี้เสียงพี่บีโร่นักการมาอยากจะพี่เนาะเมนูเนี้ยกูอายุลามิวมาบีนิมางาไอ้ลูกพี่นี่สิตัวน่าพะมานาที่ยังนิรักกูมาตีชาบีสอดที่เนี่ยก็ไม่ยังนัวตัวมาอันนี้เนี่ยค่ะอาตุอาณาพี่บีโร่เอริเนียคานิทัตวาจารี เอริคาจามานิมางะนาที่ยอมยินดีไปไม่มีพี่นี่เลยสการิโกจ้าตัวเลยมาลาลูอาณาเนียรีนาที่อ่ะตัวเนี่ยมันนี่มวยมาเวทไทยเลยเจ้ากูรู้ภาริพี่นี่จ้าเลยโอ้โหแล้วจ้าลี่พี่นี่จ้าละกูรู้พี่นี่เอลูกเกสัยมานักการสุราเลยไปเนาะนักการมาเอาจ้าสุราเลยจ้าเลยไม่ได้อะไรภาริเลยโอ้โหบ้ามาโมเป่าเป็นอะไรมานักการเรียนสุราพี่นี่ละวะ กูจะข้ามมันมีบุญยี่งอจ้ามาละนักการศึกษาเจ้าเสียเวมีโน่เจ้ามีมาปอได้ไหมเด็กเขาชิลูละนาดียะเขาเนี่ยพี่อะไรดีชิเดเป็นอะไรยี่อ้าวมานักการเรียนเนี่ยชิเดกูจีเซนเอสวยจะมาขอบยาไปไหมลีนาดียะนักการเรียนขอรู้ยาดละจะมาว่าไม่สวยเวขอบยาอย่าวะเลยจงใจโน่จีเซมาเรียกลูกสวยยี่อะไรเชียวเอกูเนี่ยจะมาเนี่ย เจ้าหนี้นางกันสิวตัวจ้าเมย์ไอ้เนี่ยมานักการศึกษาดีไอ้ลูกพี่ยานี่มาหมาเนี่ยสวาเซเวนซามิโรรีไอ้ตัวจ้าเนี่ยในบ้านจะยาวเจ้าค่ะเนี่ยเอาตาแกนสิบแปดกุศลอะไรเนี่ยวันที่เอาเช่นพี่เดียวตัวจ้าแกนสิบตัวมาซีซ่ายังไม่ตันเลยเนี่ยที่ยาจะเป็นเชริโก้ตัวเบสโชว์เท่านั้นเลยเจ้าที่ยังไม่ตีเลยจะเป็นเชริก้าเลยเนี่ยถูกตะลุ่มตะลุ่มเลยสิ่งนี้เนี่ยเนี่ยเจ้าเจ้าบ้านเนี่ยซีซ่ายังไม่ ตัวมาเย่เป็นกุหลาบปูปีรอลาบ้าอ่อนแผ่นที่ทัดเกตุเพียงนี้นี่มางะตัวเนี่ยเป็นเช่นเชื่อชาลาเรนที่อยู่มาที่มาต่างเงี้ยสองจีเน่ใส่เทียนนี่แหละมีมือด้วยนี่เดียดียังอารมณ์เทนาดลูแต่นั้นนี่อะไรตัวนักการลุยเอาสาวไทยสุราเข้ามาเข้าไปแล้วมาที่อยู่ตัวจียาเลยอารมณ์ลุยลุยพามาทุ่งซ้ำมือชิวนับไปงานยิ่งบุตรบุตรตุยเดมารอเนี่ยที่ยาชอบส่งลาสองไม่เกลี้ยเทียบเพ่ไอ้ลูกใส่เทียนนี่ด้วยนี่มี อะไรใครมาเว้นาดียะยุทธยาไม่ไล่เจอกูพาริสนาเนี่ยเลยโอ้โหบ้ามาเป็นสนาบ่าวจะมาเจ้าหนูด้วยเนี่ยมาละฮะนาดียะเป็นลูกติงยาเลยกูมีหน้ามุยาจีแกแค่ลูกยาหาไปเขาเต็มละเขาไปมันยังตาเราแต่เวงขนาดใหญ่นาดียะตะบองจ้าสวัสดิ์จะเจ้าอย่างนี้ไปเจ้าหนูทำมาตุยเย็นยันเอาแต่ชาจีบาริด้วยเนี่ยเลย จะชาร์ลมเข้าเปล่านาดียาอดนั่งเรศไรนับไปนาดีรู้มันว่าเหตุผลว่ามันด้วยเจนีดาอากูว่าเป็นลูกเทนุเล่ทุกสัตว์ในลูกเทนาเวบัวเรียร์มีมิวชิดาบัวกุยจะมารู้มันว่าบัวเล่เซนเจลาร์เรบัวเรียร์บัวทุกข์บ่ไอ้ลูกจะเปล่าเรนี่เอาตาสกัดเบียวเบียวเนี่ยช่างลายใจยาเจ้าหนี้นางแกนซีเนี่ยนี่เรียนนี่อาตุยานาเร่จะมารู้มันว่าอากูรู้เนี่ยลานีรอ อันนั้นฉันอยากเชื่อในตัวเองไม่ใช่เปล่าเปล่าจะน้องใส่เทมาเปลี่ยนในตัวเองอากูว่าบ้าเจ้าเปลี่ยนอะไร
အမှန်တိုင်းပြောရမယ်ဆိုရင်တော့မဒီကိုအမြဲတွေးနေရလို့ပြောနေတာဒီစကားတကယ်ပဲပြောတာလားတကယ်ပြောရပါနဲ့တည်းမဒီကိုစတွေးကြရနောက်ပိုင်းမှာအမြဲတရားနေတာအခုလိုမမျှော်လင့်မဲနဲ့အတူတူနေခွင့်ရတော့စိတ်ထဲမှာကျင်းနေပြီးတော့ပျော်နေမိတယ်ဖျားတဲ့ပြီးလို့ကျမတို့မှမပြတ်သွားရင်ရောဘယ်လိုလုပ်မလဲအဲ့တော့လေတရားပြီးတော့ဇန်နေခဲရုံပဲရှိမှာပေါ့ဗျာအခုကျမတို့နဲ့တခါလေလက်ခဲရင်လေရပါလေ เอเดสราเฉิงใจณีโลมาไม่ตื่นดอราตะโลสวยเนี่ยอเนญนี่โหยะอ๋อเอเดโลมณีเบเนอินชินโลเบณีป้อเอริสกาจาวณีมองกะเบด้าณีทาမျိုးเนี่ยเมียนณียะเนี่ยณีเยญญะนาออตะฉะจีไลเตตูมาก็รอบะกะรีติญญ์เนี่ยอมูยาမျိုးเนี่ยเปียวเนจินဖြစ်เตณีมောက်ถ่ามาตรอเนสกาตันถั่วมาเรคะณีย่าสัมมีเตบะลุเลตูมาเปียวเนสกาจาอะเนเส้นเน็ดตวามิลากูมะญ่ะป่าวตะเกลุตา นดีเนี่ยอเนยตู่นี่คืนยามเลยส่วนเนาะจนเราเปลี่ยนนี่มาบ้าจ่องเลยสรอยนดีติเลยมะล่ะไม่เปลี่ยวเว้เนี่ยบลูรู้ติมาเลยกูเยป้วนๆเลยเปลี่ยวอ่ะเลยส่วนนดีโอตุ้ยซะเกรียเซ้นဝင်ซานี่ดาอะคูโลเฉินนี่မျိုးมาดิโลสกาမျိုးเปลือยด้วยอขวัญยิรุเลยไม่เทมาเนี่ยตะเกรุตานดียาตาจนเราเนี่ยมิตรเอาละขันไปมั้ยส่วนเยบลูบัวမျိုးเนี่ยเว้ဖြစ်ๆနေနိုင်มาเลยอะกูตะเกรุเปลือยล่ะตะเกรุเปลือยมาณดีเยนดีมียงเต
aku mahu yau cikir ya, jenis yang kan sama ruh agak kanu yari. Aman biar mesuain o, cuma le aku lupa we. Aku ni tu ya biar nama, tapi mami lu mahu. Wanita lain dah nanti ye, tapi kau mahu tahu nanti lekang biar bono. Tu ma apa yang lain kau ni biar lain de, sisa ayah yang ni suntai ni eri biar ma. Kau bawa ma ala zau yari de ma, aku bawa we cila dulu sisi ma cila de. Ari nama ro. หลังจากนี้มาเยี่ยบีหลักเลี้ยงพักกูขัดเจนเองสู้กันทั้งหลายมีมาอย่างเวเนตุโดนเวลาลีโรรีเอริขัดเจนเลยมาตรงนี้เอาสโลโลกาจิโอขัดมิเลอตัวเสียเชนเลยพี่ปีรีนี่เอาตาอาจารย์เจ้าเอรินี่มาเยี่ยบีโรมาเจ้าหนี้เอาแกนเจชิอาโกเซชาลาเกจารีนี่ลงจี้อ่ะเป็นเลยเอาตัววิญญาณตัวให้พี่เดรจ้าเลี้ยงเอาเปล่าตัวเปล่าสีสันยังตาเจงเกลีโรรี ไปเว้นเจนตัวใหม่มาหรอมาเยี่ยดวยแต่จะอยู่ลาเจบีเจ้าหนี้เอาแกนเจตัวใหม่มาหรออมาเยี่ยดวยแต่ในปีเจ้าสั่งเจ้าดงเลโก้ไล่ปุ่ยยามาทับปอเรตันวิยาเจริญสวรรค์ในปอทะเลดีอะไรเนี่ยเอาจอนที่ยามีเดอะกูพะลูนกามิวจีเซนาเลยฮึนกาพะเนมิวเราชี้อะไรมีอะไรชี้ดาปอกูเย่ชี้นี่นกาเก้าหนี้นกาเต้าหนี้นกาเต้ามิวปังเย่ แต่ทางจราจรสีเดอืมมีอะไรบ้างล่ะกูรู้ว่านักการศึกษาจะมีเวชีอะไรที่น่ารักอันนี้สีเดกูเย่ที่แกนเจตัวใหม่มาโรเป็นเลยแกนเจเนี่ยเป็นเลยมาหนีเดชินีนักการเรียนด้วยนายเนี่ยอันนี้ไม่ใช่จะมาเอาหน้าที่เย่ยิ่งบุเรศุยตัววีทะลุสุยโฮเจ้าดงนักเกลือตัวนี้บ้างนักการเรียนรู้มีมาแค่เจ้าแต่ช่วงนักการเรียนรู้มีนานเนี่ยจะอยู่ในเส้นเส้นนายเนี่ยที่รู้โฮเจ้าดงนักมาเกลือนี้บีโร เจ้าหนี้เอาเงินสิเดียเป็นเลี้ยงผิวหน้าจีนีบ้าจะมาหัวกูตัวเปลี่ยนนักการเมืองในยุโรปไหมไอ้ลูกเปลี่ยนเปลี่ยนไอ้เนี่ยมาอีสเปกุสนวารีแต่จ้ารู้เจ้าสาวในนักเกี่ยมาเปลี่ยนตัวเลยนี่มาเลยเป็นเลี้ยงเงินสิเนี่ยมันมีมวยมาชินีเดียเจ้าต้องจีดเราหน้ากูตัวเปลี่ยนอะไรอย่างชินีเดียเป็นเลี้ยงเปกุหลังจีนีเดียเป็นเลี้ยงเปลี่ยนมามาสิสาอย่างนี้เปลี่ยนตัวเปลี่ยนอามาเอ็ดเวตันให้วิพีตัวเลยแต่ยังเต็มยันนายเดีย ตัวเจ้าดงนับพักการเงินในยุคยากเกเรนี้ถวายกูเนี่ยทำมาแค่สายใจนี่เลยดิแต่ใจใจเจ้าหนี้เอาเงินสิเนี่ยมันมีมวยยืมเงินมาทุลุจ้าจ้าหลายนโปรดท่าจ้าหน้าเราแล้วมีอะไรเจไม่ใช่มันเอามาเว้ยเอรินี่อาหนีจีมาเรนักการอุกังไปเจชีโบทุกท่านเลยท่านลงประมาณเจปีร้องอาศัยพยายามอยู่เพื่อเจอุกังไปมาเอามาด้วยปาบีเนี่ยเราเนี่ยเห็นตาปลาเกตุนี้นี่เดนี่มามาแต่ตอนนี้ดูมันมีผู้ที่นักการเจียวจุเรจ้า แต่ช่วงโบราณไม่นี่เดียล่ะภาษาฮานาเพียงนี้เลยนักการเจียชิมีหน้าเพียงพอมาแต่จะเอาปนีปีรมาแต่เพียงเพียงเนี่ยเปลี่ยนเมียตัวเลยแล้วก็เมียตัวเปลี่ยนน่ะเป็นเลยยี่ร้านนี่เลยเป็นเพียงเพียงตัวเลยแต่จะอะไรเจ้าหนี้เอาเงินเสียใช้เจ้าดงในจานนี่เปลี่ยนทันเลยนาทีอยู่แล้วมีอะไรเลยนับไปยังดีมาหรอพูดรู้จักยังเป็นอุตส่าห์เป็นพยายามแต่ยังเกี่ยวสาวซาเดนสาวเวจานเลยนี่บางส่วนที่เนี่ยก็ไม่เอา นาการเนี่ยที่ดูมองมาดีนี่มองเห็นมีบารีพิเศษอุบาสิกทศเจมีรัวบ้าอาจจะที่เราคุณยิ่งเล่ากันไปเลยดีพอตัวเราเสียแล้วก็อุติบาปีนั้นเด็กช่วยเรื่องอะไรกูเราจะเนี่ยมาติงทับไป
အလိုရှိသလောက်သာထုတ်ခွင့်ရောင်းချပြီးတော့အသုံးပြုလေတယ်။၎င်းတို့ကရွှေရင်းကားတွေကိုကြောက်ပြတ်တဲ့ရွာကိုလာတဲ့ကုန်တွေကိုမရောင်းပြီးရခိုင်ကနေမောင်ရောင်းမရတဲ့အတွက်ဒုက္ခရောက်တာကိုသင်ငန်းစာယူပြီးတော့အခုဒီချိန်တော့ဟိုင်းဂျီဂျွန်ထိပ်တွားရောက်ရောင်းချလေတယ်။အင်္ဂလိပ်တွေအုပ်စိုးစင်ကာလာကပင်ဟိုင်းဂျီဂျွန်မှာအင်္ဂလိပ်ရေတပ်တွေစခန်းချရနေရဖြစ်ခဲ့ပြီးပင်လယ်လုပ်ငန
Tama, Dwaya Yang Tai in a bay, Lu Ade Pisirigo Tabari, where you lazari. Tanido, Haiji Tama, Shredding Ari Yang Tani, say Lutune Triari. Tu ye Amiara Uban Gang Pippi, a tanga set or a can shiri. Uban Ganga, Haiji Tama, Aki yet to in it, says Yalone do pity. Uban Gang Ned Rieka do a midi. Mayanamia, Patuli. Nima Wapa. Toka says Yadia pay, Dima Siku Binia to Bob. Hokabia. Meo in the bella be, shredding a rely on Kriang at the lady. Hm? A pablo the alley. Meno young dore shredding aria, a two sun is raw, the young sagati of Dabio, disarabe. The tuale, shena daitia lupiotari. The tuale, osa daitia yulara lupionitari. Pelosa ailu the alley pa. Meno shredding aria, shake a haris raw, ailu epiotamabo. Da im zibangua, meno yulare ting aria. She ama she de yen na tie the Korea sope, Nina Puria was saying when sanitary. Eris a god down him, mama, so he said when dory. A pack came out down him a hobo, and now shed be lame so in all, pay out any day alone now need and dama so red dress on pity. Mammy bow me, Mino parilumi tali. Down in umpama, pay out any taraba. Pelopian alley sing when sari, like you don't go ni bibiasi. Ailopio yani mangali, Uban gango dressing abbe, came in Lisa Mushia dresser, called Wayan Lakalide. Uban ganga, sapia seed a tune, Aki apia seed a tote tarret lued along with you be, Nima Rome do lalari. Lay out of Uban ganga tabiori. Diki Samua, Lumina Dilumagamuqua. Diane Loma tesarabe. Tino lepatamaya, my young dee. The Kawi yami, the Kawi pisanata dani, me yamano lo di malayana. Dima, Nina Purishi or Bosura Boga, Tene Duriama, Pada Iri Paris and Aume, Throa or Yahoo in Pama Sazari Lumurim Hodo, Bobio Jasia Gana Boga, Throda Dido Luaro, Tanini Nero, Menuna Gotia Gabriel, I don't matis away. Tonoraro, Payagra is Utare Pisivisuro, Paloni Neve Pipi, Padula Tema, Yam Cana Mubia. Eh, Lube Piama Boga, Maletanada Guni Pivame. Payade Gisao, a dog, young Nibilla. A kuma siome, she did. But the Usa Loniale. Puduro diaga lobinida. Do let the man aloudar a ho him do, but has a she to whip him away. Ailo matta tabio, lay tema balare goyago one idi. Nimang sorting a meanua, lego yellow biro pianaya, nini by tema, tell me now sakango pianari. Ubanga balara minekama, puduro dia went out all idi. Kalube, but has a she to resuza ma bovia. Kamiakulu yalara, toto de kunia bovia. Ailo biolide, Ubanganga, Hansi toma atini rigo biopiareka, poturotia. Penny amaso, Gauna lode to redra, Magana and now shadri are shimapo. Santa and Padre and now shadri o tolana mada. The gay omimu pima bovia, mopula. Hoparibia, and now shadri yalaroli, Tasaya bogoria, trubata to shibisa valime. Mana bobia, think man is gabo. Ailo neata a diapangi son it, cigarless on Johnny Rory. Nima no pay out any day case out, the two are same ones are dolly, the two are laya aguni bitari. Tone a big boundary shillinzi, tell don't we go peshati, nida nidi, o de tell do it, you bitty, sari a load we go, one will aguni bitari. The two are lee. Tono ruabia, a tame lalo bizamari. Time it, the nilo matani saras ro, a load wire ome ya. Meno de gay sit an anello bait in a sui, Savo gratum pubane maya, Matuitanai mari. Ailo piolia, the tule, alone with Dantaro bene, Payade ni amada, a tainted lalo baitari. Poturo yale keri baitari die, Sane sane carigo, lola bidi. Ailo beat out the tua, Poturo dia suanedra, daddy de gune be yellow tentari. A man up mahobi, shredding a young tired red yare and win it where you tired Sadaus yarigo, wing up beaten up today. ตะเนะตะซาวายวนกุนีปิยะตุริญาลาเรตั่วจาพะยาเตเรเกษามาลีลิเมียนซวาเนอะกองเทปอลาลีดิโพธุรอยะเลลายะลุอาปิยะตุริโกโลเลติมิชิอังลุแทเปียวจุยมวยลียา
ทำไมยังช่างสีมองเทลูเรอลูเปอร์จิตมียาสีงานนี่ลีโรรีจะได้มาเอรินิอาโกแต่เจสันเนจอนเนตเปรียร์ยังไงทำไมเราลูซูลูเวเนปารีลงในจ้าเลยพยาเดนิอาลีประตูขวัญพิจารณ์เนตเดียร์เลยพยาเดราเวประตูขวัญพิจารณ์อยู่อาอุมาเลยยามาในเงียตะเคียนจีเวอชงนี่เรศรอตุรุขวัญตามาโบยามาในเงียตุรุปายเนียมามหัวดา ตัวมาเดียเต็มบีโร่อาจจะอารมณ์ลานิจาราเวลีบ้าเจ้าตัวเสียขึ้นดังเสียลูเทนุลาแต่เจ้าพยายามตีรักกับพยายามประสานหน่วยงานลูเทนิอาลีปัตย์มาชีเร่ปุ๊สเอาเองลงงานไปเช่ปุ๊สกูจะว่าเราตลาดไปเพื่อเด็กใครหน้าเวปัตย์มีวัวมาปุ๊สกูจะส่วนจะมีลมติดตัวมือชิวเนี่ยพี่อยากชีวิตเนี่ยเลยอารมณ์เวสันเองมาจากเงินตัวที่อยากหลังเลยเม ไอ้ลูกเปล่าเลยเด็กขามาเสนอจอยบามาเสนอเปล่าวันนี้เปลี่ยนตัวลีโรรีตัวเปลี่ยนตัวเรามาอุบังกางามีรีขมิ้นเปล่าเลยตัดที่อุสบูจอสุรากะตะเกียวเชียลาบยาชีลาบอบยาตัวเป็นมานี่อะไรป่าวว่าตัวแต่เสียเป็นมานี่อะไรเฮ้ตัดที่เสียเป็นมานี่กันละนี่บ้าอุบยาผู้สาวอีหลงเงินสุราพาลูกตาลีเตี้ยตัวเดียวจะมาลงปูไปเล่าพี่เล่า ขมิ้นฮะก็ตัดที่อุสบูจอสุราตัวบ้านยาซาเดียเป้อโต้ตั้งในมาลาบยาแล้วก็มาแห่งกู้กู้สุริสกาแล้วก็ท่าเกล้ามาหมดาอุสบูจอเลยเปล่าใจเนี่ยตัดจีบยามีตัวเองเผาละเขาจะเข้าไปทำไมเสบบุบานในอุบังกังเอเจ้าลุลุบีรอมาไล่ใจเนี่ยตัวยาลาวาลีเม่แต่ละวิเลคือยู่เช่นเป็นลูกยามในมามเลยถ้าลุยบาร์เลยยาเนี่ยยังต้อนในเนี่ยตัวลุ่มมาโป ปุ๊ดเลยปลาโลกาทารีโปเอริสกาจารอมาอุบังกังเลยทบอเป่าตอนลีโรเร่ขมิ้นเสียเสียไปที่เกิดสามยูริจวนเจเนมลาอุบังกังก็เงียบใจเลยเกะทะลุโซยเนาะที่ดาวเวลขมิ้นตาอยู่ไปรอป่าวว่าตัวแต่มาชีเดปิดทะลุกูที่นี่เอาอันยาลาเก็บอาจารย์จ้าไปรอบอยู่ไอ้ลูกดาวเวลไปเลยอุบังกังก็นิม่าอพยพย้ายกันตัวน่าก้าวคนอะไรจะนอนพาลูกพยายามเลยเปล่าว่า ป่าวว่าตัวแต่สาวปิดลูกคอจะเนยไม่สาวไม่ปีบาเสียชาวะชัดเจนคนละเทวามีไอ้ลูกดาวเวียร์เอริกาพูดตัวเจียทำอะไรตัวเนี่ยจุ่ยงานลุไลเดลูตาเปียบยาวะชัดเจนไลลาวาลีเมตัวเนี่ยจุ่นี่เด็กตะคุยยาวูวัดคาร์เรคคนละเขี้ยวเปียบวะก้ามาวีไอ้ลูกเปียบเปียบนาคาเลียนทรัตวาลีโรรีนาวเดียมาให้ยี่จงปากกามาแกตุลีเดเซียงนารี เอริกาทูบอมาเนี่ยพี่อุยยาชิสเม็กโซตูเน่เสตาร์ดสุปานารีเสตาร์ดจอมยามากล้าลุยมือรีพิจารีสกิมเฮลตูเลปารีแล้วก็นุยเอาเทลุตันเองจารานีแต่เจสันเอจารุเล่เดียบยาทะเลสลับไปรอจูซูเร่สเมกายังลารานีพยาเตนีเอจางโอเกยุมไซเพนีตุยูลาร์เอชเวริงาเดียกูนโมนาพยาไปรอเอริจางโอตาเมนีโรรีเอริชเวริงามาไฮจิจอมานิมานุอตองพิวเกเรชเวริงาเป็นพิจี ที่ช่วยเรื่องอะไรกูมามีโน้ตพยายามยัดเลยไม่แม่นเปล่าป่ะแต่ยังตัดเหตุสิ่งที่อยากรู้ราวาอะคุดตัวเป็นเลยมาจากยังลาวาเลยไหมตุสิมาเดี๋ยวช่วยเรื่องอะไรอย่างนี้ใช่ไหมล่ะไม่ตีบ่าวมามีไม่แม่นพี่บ่าวมาได้เปล่าหรือยังไปไม่ยอมจีตัวยังไรข่าวไม่จีบ่าวไอ้ลูกเปล่าหรือยังเนี่ยพี่อยากใช่ไหมไม่จีมันนั่นเองเช่นนี้หรือยังไปใช่ไหมรู้กันจิวกัดทุลีจะเสียใจกันอะไร กัดจุลีบอกมาสวยเนาะปู่บอกว่ากำบังเลยว่ากำสาลารีวิเศษทารีแต่เทจีอุสุจอสุตัวสาลารีตัวน่ามารอทเวทีอาปาลารีแล้วก็หนูว่าเนี่ยพี่อยากใช้สมัยชีเรนียาโกชาลารีเนี่ยพี่อยากใช้ตู้จีเรมามีอะประตูเลยปู่สาวอีหลงเงินไปเช่แต่เทจีอุสุจอสุระจบเฮโอ้ปีอะไรยังไงวันตาวารีจบกันเลยวันตาวารีเจ้าหลงเงินในประเทศเปียกุญญ์ลุยเลี้ยงมา ตัวเจ้าเนี่ยเอาเช่นคำวิปปินัยมาเลยเก้าหน้าโบเก้าหน้าโบแท้ๆที่พี่อยากขมิ้นเด็กใครน่าล่ะเข้าไปพี่อยากได้บุษย์ดีเลยจะไปปีธาราวีที่ช่วยเรื่องอะไรขมิ้นพี่สิวิลามาเลยทารีพี่อยากอะไรมีบ้าปูวารีเสียอเมียร่าเดี๋ยวช่วยเรื่องอะไรอเมียร์มีอาชีพเลยขมิ้นมาตะเกียร์ชีเดสุยจะนุ่งจีเจเน่พี่อาเป็นมาพี่อาเป็นนายมาเลยทายไหม ถ้าสายตุรีทำมาคุณได้ออกมาสู้เช่นนอปีบ้าก้าวมาวิไอ้ลูกพี่อ่ะเนี่ยพี่อยากใช้เลี้ยงน้องลีโรรีเนี่ยพี่อยากใช้กูแรงอ่ะ
พยายามเดินเก็บสาวพามาเบี้ยวสู้เจมิชีเอตัวจ้าแต่เจสันเอจอร์เลมเบี้ยวตาโรบีตัวต่อเลยแต่เทจิอุสบุจอสูดูเบี้ยวตาเอสกาวโรมีอาสวาเซมเวนซาจารีตัวเยสิเทมาอุสบุจอไปสันติสุดโตช่วยเลี้ยงการิโกแต่เนียมาชิลิเมลุเทนิจายตัวจ้าเมพิจารีจะนี่มาโรพยายามเจรียนิอาโกแต่เจสันเอจอร์เอตเวดสุยานารีจอดูแต่จิมิงาแต่เทจิอุสบุจอเอแคนเซลุเพคันเลปารีอะไรสกาจารีจิมาโร ปาวาตัวแต่สาวไปทะลุปาวามาในเจนยาเจนตัดเทจีปาวายังนี่เลยอุจูบุจมาแต่เบ้พี่ขอลาเลยตะคุยยาหูว่าขอไปอยู่ไรตัวเลยแต่จีงูยาวใจขามาอาซาต้ามิวโซโนพีไอ้เอ็ดทีวีเนี่ยว่าไอ้แค่นี้เจ้ากับพยาเดียกาสุโรไอ้เอ็ดตีสารมต้าพยาสีนี่ก้าวมาวีตเทมีตเทมีเนตยาวตาต้องสามาขมยาเจ้าดูโรตัวเรามาในเรือทุเรียโรตเทมีโนโรปกุมอยู่ในเอตีจันพี่คุยยาเราเว้ยยายหวนตานียาว่า ถ้าบอกเลยลูเรสุราตันยาดชาลงมาสวยมิวมาต่อสักแค่บูราชิมามิชิเกจาราที่รอเจ้าเนี่ยเจ้าประธานสัตว์เรื่องชินิจาราไปปอถ้าจังเลยใครเป็นเราไปวูวีอาจารย์ได้ใส่เราเลยด้วยสงชาราปอแม่มาเรียกมีอาแม่มาเรียแต่เทมิโลปกุมอยู่เนี่ยคุณโลดูกินยาเราไปอันยายวันตานิจาราเจ้าเนี่ยแต่เทมิไม่ยอมลาเก่งเลยกะแต่เทมิจะจ้างอยู่จูบิโอติดแต่เราติดทางไปมาบีบารินยาเลยแต่จี อ๋อแต่ชาวมหาภาวยาแต่เต็มยุ่งว่ามาเมื่อไม่ได้พงเสียงเหตุที่เจ็บที่เดือดสุรายลูเรียบออกมาเปล่าโอซานยังในสุรารีบ้าปูรูปอหลูโจสุริสกาเตเลมันบิดาเวอูยุ่งว่ามาชีเอตุริยาโรโจสียังลาเนจูบยอดมียาโลโจสีแค่เนดายนาเกนจารีบยาเจ้ากามีจีเอมาเนสุรามาไอหลูนิจามีตุริจีเวแต่ละโอซานาจีเอปกุมยุเนอะคุมาดุกิยารันนาทบยา ถ้าแท้ไม่ได้พูดยาช่วยเนี่ยเลยอาจจะเลี้ยวเทเรงเวชีเลี้ยวเทเรงจ้าเลยเจ้ากูเลยลุยเดียวเราตัวทับอยู่กูยิบบ้าอุบยาแต่จี้อารุวันนี้ที่แท้อ๋อซาอาณาชีเลี้ยวมือยาวกูยิบมาซาบีบ้าเสมาบัวเนี่ยไม่ได้พูดยาช่วยสุราเจ้าทุกคนเปล่าเนี่ยปีไหนมาเลยถ้าแท้แต่เทเมียวจงใจลุยมือยาวไหมที่ว่านิมาวเนี่ยเป็นลุยยาตีจ้าเลยแต่เทเมียวแค่มาตัวเจ้าแข็งอารมณ์ลุยเดียวตัวตัวเนี่ยตัวเนี่ยด้วย ทีนี้เจตนาเนี่ยกูยิ่งไปเลยด่าไปแสดงจวนเลยเอริจางูสัมมีโรเบเน่ตาชาจางูมีเบเน่อุสบุจเนี่ยจะไปพิจารณาอุรุวารุแล้วก็โน้ตเดียดเซนไปทางเอซาตาวิโอเนี่ยเชื่อสวาซาตาวิโอเนี่ยมีตำแหน่งทางแค่อภิปีนี้ดีถ้าแท้ตาชาเนี่ยอะไรมาเลยเตยยามาเย่เนี่ยแต่ละเวลาอะไรเป็นเลยกันเจริญมีเนียมีมาบ้าจังวิบิโรพยาเตยอะไรเปล่าดาโรกูเนี่ยประธานเซชีเนี่ยมาลาบิโรแล้ววาราปอบยา เจ้ากาเปโลมิวมาสู่อายุแคมปิโรมาลงลูกดาวยาแต่จีไม่แน่ปะตาปิโรเจ้าอายุมาปนิยาเรเลชีดีเดพารินยาเล่เปียบยาวาตเทมีมาจ้าเด็กเงาทุสันเอชวีดิงาทบยายาบุเรมลาโอ้โหบารีไทเม่ก็เนรีอยู่ตัวบาบีดาบีน่าจะลาลูกวีดิงาทบยาเลยยาดีเดมลาเอริงวีดิงาโรตัวลิวจูมวีตัวบาบีเลวจ้าเดียวมีมาเดียวตัวปีตัวเกียรี เขาบอกให้ตัดเทมีเย่ปลุกยาตินี่ทำอะไรตัวเวทีอาราโปลีถ้าเป็นวิริงายาลาบิโอตัดเทมีเย่จะเป็นยังปะอาจจะสมากี้อะไรมาหูละแม่มาเวทีเทมีเย่ตัวปลุกตีใจสวรรค์มันไม่ตีกี้เอาตัวปลุกตีสวรรค์เนี่ยตัดเทมีตีทละตีแต่เราโดนตีเลยปลาโลกาทารีเลชเช่เทมีเย่ที่กี้สาวอยู่ปลุกยาตินี่ทำอะไรเจ้ากาพาทายเรื่องนี้ตัวสู้ ปลาโลกาทารีเนี่ยสะตัวพิลุยารีนาบีซาบีจังยามิวเลนนั่นสามูชิโร่มากราปาตาสกาลูเล่นาเล่ตันลังนาเล่เร่มากราสกาสุระบาลีตัวอิสระพิโรสกาเอ้าเสียเวตเทมีอาเปสันชนะอยู่ในมะกาวูกินยาเล่ปีสองปีเอาตเทมีโนลูมิวเน่คุณลูตีจังมียาราวันตาเสียเวจูดูเล่มิมทาวานิโนตเทมีเสมาปูบาลีประธานเซชีเอตูริเว จงใจดูมาคุณยิ่งเบี้ยมาบ่เนื้อผิวยาชีวยาจดคงพิจารณาเกี่ยวกับอารมณ์เส้นพิเศษในนี้ไอ้ลูกพิจารณาเสนอจอยมีอาสวาอาศัยตัวลีรอยนับเดียมาโรท่านได้ทำตาดีนี้ท่านได้อยู่ชาวที่อย่างหลังนี้ตาดียาอยากรู้แต่ที่นี่ดูปานาเรทเป็นเชเดอร์จังตีนี้มันนี่อาจจะจีเองหรือท่านยิ่งลาบุปีนี้อุจบุจอบพิจารณาสการอยู่เลยจ้าตัวลีไม่แน่ไม่เป็นลูกคนเลยงั้นไม่อยากยาหูลูกคนเลย แต่เทจีอุสบุจอยจะไปบอกไม่แน่ไม่เอาไปดูเลยงั้นไม่ตาดีลูกคนเลย
ดีว่ามาจะช้าด้วยเนี่ยไม่สวยเพี้ยเฉยมาเพี้ยเมย์ไม่แน่เราไม่สวยเพื่อท่าเลยเมย์บาลูเลยกว่างาทีตัวใจดีกว่าอะคุณเอาตะเทียมตีอย่างเล็กทลายกี่ยาระงาเอาทีตัวเราไปกว่านี่สิเอาไปสิเลยแต่เดียทีจะอุ่นเนี่ยใจตาจะเรียชาไปเลยยาหูเลยเมย์ช้าสว่างเนี่ยซาตานลีโรเลยตะโคบัวมาทายกางงามตอกขยะตัวเนี่ยอะคุณมาใส่แดงจ่าตายาเฉยเพี้ยไปเลยแดงจ่าเราตัดยามีเลยมันนี่อาจจะจีเอ็มอ่ะมีอาจจะทีเปียวตัวน่ะจะสนุกสน
မှန်မလား음အမှန်ပေါ့ကွာဒါဆိုမင်းရောဒရိုက်ဆန်တွေစကားမတက်ဘူးလားနည်းနည်းပပတော့တင်ထားတာပေါ့လေဘာတွေတက်ထားကလေးငါ့ကိုပြောပြပါလားတိုးရဲမှနေတဲ့ဒရိုက်ဆန်ပြောတာတော့နားမလည်သေးဘူးလူတွေနဲ့အတူနေတဲ့ဒရိုက်ဆန်တွေစကားလာပဲတည်တည်နေမင်းတည်တော့ပြောပြဆန်ပါမင်းမွေးထားတဲ့ချက်ကိုအစာကျွေးရောမယ်ဆိုရင်ဘလို့ခေါ်လေတီတီတီလို့ခေါ်တာပေါ့အမှန်တော့အတန်တော့အမှန်ကတီတီတီမဟုတ်ဘူးဒါဖြစ်ပါလေတန်တန်တန်လို့ခေါ်မှမှန်နေတန်တန်တန်ကနေတီတီတီတို့တစ်တစ်တစ်တို့ဖြစ်သွားတာတန်တန်တန်ဆိုတာစက်ကိုမြဲမြဲလာစားချေလို့အပြားဆုပ်ပြီးတော့ခေါ်လိုက်တာအပြည့်စုံကကြတော့တန်တန်တန်တုလန်တန်တုလန်အဲ့လိုခေါ်မှပြည့်စုံတာတန်တုလန်ဆိုတာမကရဘာသာနဲ့ဆံကိုခေါ်တာအတိပ္ပေကစက်ကိုဆံကျွေးမဲ့လာပါလာပါလို့ခေါ်တာပဲတန်တန်ပဲခေါ်ခေါ်တီတီပဲခေါ်ခေါ်စက်ကသူ့ကိုဆံကျွေးဖို့ခေါ်နေမှန်းသိလို့ကြားရရက်ကပြေးလာတော့တာပဲလေရာဟုကထဲရီတစ်ခွက်မောတာလိုက်တယ်ပြီးတော့တန်တန်လို့ခေါ်ရင်မင်းနားလည်ပါမလားဟာဘယ်နားလည်ပါမလဲအဲ့ဒါကြောင့်ချက်လောက်မှနားမလည်ဘူးလို့ပြောတာပေါ့ကွာဆက်ပြောပါဦးငါတို့စီမှာတော့တောင်းတဲ့သူတွေကအကိုကြီးတို့အမကြီးတို့ဆံလေးများရှင်တစ်စုံလောက်စွန့်ကျဲကြပါလို့တောင်းကြတယ်အိန္ဒိယရောက်တော့မဂရဘာသာနယ်ပဲတောင်းကြရဲ့လေဘယ်လိုတောင်းတာလဲဘာကနေမမန်အဟံတန်တုလန်ဒေတာအဟံအကျွန်ုပ်ဤဘာကနေချက်နမအန်တုလန်ဆံကိုကျွန်ုပ်အားဒေတာပေးသနာပါတော့လို့အဲ့လိုတောင်းကြတာအဲ့ဒါကြောင့်တန်တုလန်ဆိုတာဆံကိုပြောကြမယ်ချက်ကသိနေတာဆက်ပြောပါအောင်ကွာမင်းမွေးထားတဲ့ကြောင်ကိုအစာကျွေးရနေဘလို့ခေါ်လေမိမိမီလို့ခေါ်တာပေါ့အားလုံးလည်းအဲ့လိုပဲခေါ်ကြတာပဲလေမိမိလို့ခေါ်တာကမိမိမြင့်မြင့်ဆိုတဲ့မစ္စမစ္စဆိုရဲတရာပဲမစ္စဆိုတာကငါလို့အထိပယ်ပေးတယ်မိမိလို့ခေါ်တာ ਨੇ မစ္စမစ္စငါပေးတော့မယ်လို့ကျောင်းကနားလေလေဒါကြောင့်ညောင်ညောင်လို့អော်ပြီးတော့ပြီးလာတာပေါ့ညောင်ညောင်ဆိုတာပေးပါជួយပါလို့အထိပယ်ရတယ်ရှာဦးကထိုင်းရဲ့တစ်ခွက်မောတာလိုက်ပြန်တော့တယ်မိမိလို့ခေါ်ရောမင်းနားလေပါမလားဟာဘယ်နားလေပါမလဲကွာအဲ့ဒါကြောင့်ကျောင်းလောက်မှနားမလဲဘူးလို့ပြောတာပေါ့ဒါတိမဘာမှပြန်မပြောတော့ဘဲ ਨੇအောင်တတဖြစ်သွားမိပြန်နေဆပြုံမိမမွေးထားတဲ့ခွေးတွေကိုအစာကျွေးကန်ရရောမင်းဘယ်လိုခေါ်လဲအိုးအိုးအိုးလိုပဲခေါ်တာပေါ့လူတိုင်းလည်းအဲ့လိုပဲခေါ်ကြတာပဲလေအေးဟုတ်တယ်လူကိုလက်တို့ခွေးကိုအိုးလိုခေါ်ကြတယ်အမှန်တော့အိုးကနေအိုးဖြစ်သွားတာအော့အော့ဆိုတာအော်အော်အော်ထနာအော်ထနာထမင်းထမင်းလိုအသေးပဲထွက်တယ်အိုးအိုးလိုပဲခေါ်ခေါ်အော့အော့လိုပဲခေါ်ခေါ်ဒါမှမဟုတ်မကရဘာသာနဲ့အော်ထနာအော်ထနာလိုပဲခေါ်ခေါ်ခွေးရသူ့ကိုထမင်းကျိုးရမယ်ဆိုတာသိလို့ချက်ချင်းပြေးလာကြရဲ့လေတကယ်လို့မင်းကိုအော်ထနာအော်ထနာလို့ခေါ်ရင်မင်းကသိပါမလားမင်းနားလေပါမလားကွာဟာဘယ်နားလေပါမလဲအဲ့ဒါကြောင့်မင်းခွေးလောက်မှနားမလဲဘူးလို့ပြောတာပေါ့ကွာအဲ့လိုပြောပြီးတော့ထရေတစ်ခါကိုမောတော့လိုက်ပြန်နေဒီတစ်ခါတော့တာတရအောင်တတ်တတ်ဖြစ်သွားတော့လေစိတ်မစိုးတော့ပဲနဲ့ရင်နေတော့တယ်မင်းနဲ့တွေ့မှာပဲချက်တွေအကြောင်းတွေခွေးလာမှအသုံးစမယ်သိရပြီတော့လေဒါပေမဲ့ငါ့အတွက်ဘ ഹു တုတာတော့ရတာပေါ့ကွာအဲ့လိုပြောနေတယ်ရောင်းကလေအရင်ကမတောက်ခဲ့ရသမျှအတိုးချပြီးတော့တောက်နေရလားဖရေကိုတစ်ခွက်ပြီးတစ်ခွက်တောက်နေရဖရေအိုးထဲမှာပြောင်းသွားတော့မှလက်ထဲမှာခွက်ကိုချလိုက်တော့တယ်ဓာတ်ထက်မင်းတို့ဒီကိုဘာလာလောက်ကြာလေငါတတိနဲ့လိုက်လာတာဖရားတေကိုကိစ္စလို့ပြောတာပဲအခုကန်းချီမှာတည်နေရဲ့ဖရားကမင်းတို့တတိတရားလားအဲ့ဒါတော့ငါလည်းတိတိစကြမသိဘူးတရွာလုံးကတော့ဝိုင်းကူနေကြတာပဲမင်းရောဖះတယ်နေရောင်လာပြီးတော့မကူလားကူကျင်တာပေါ့ကွာဒီဖះကငါတို့ဖះပဲဟင်မင်းတို့ဖះဟုတ်လားအော်ဒီလိုပါငါတို့ရွာမှာတဲတော့ငါတို့ဖះပဲဖြစ်တာပေါ့ကွာတထက်မင်းဆော့ဆော့ပြောရတဲ့အချိန်မှာကူကျင်တာပေါ့လို့ပါတယ်ဘာကြောင့်မလာတာလဲသူများတွေလည်းဒီလိုပဲလာကူနေကြတာပဲလေငါတို့ကလှုပ်ချင်ပေမဲ့သူတို့ခိုင်းမှလှုပ်လို့ရတာကွာဟင်ဘယ်သူတွေလဲဖះနဲ့တက်ဆိုင်နေသူတွေပေါ့ကွာငါတို့ကမင်းတို့လိုလုံးစင်နိုင်ဝင်လို့ပြီးလို့မရဘူးကွာအဲ့ဒီစကားကြားတဲ့ချိန်မှာရောင်းမှာဇွေဇွားဖြစ်သွားလိမ့်ရောတတိ
เมื่อพี่เอ๋สกายูน่าทำอะไรไม่สิเลยตัวทุลุไปเมื่อนาทีที่ยามาบอกว่าง้าวเนเน่รู้พี่เอ๋บอกว่าไอ้ลูกมีเอ๋ด้วยตาดีอ่ะตัดยันชาลัยดีอ่ะคุณใช่ไหมมองเลยไปใช่พี่เอ๋ด้วยจ้าท่านเอาด้วยมาลูชินีดีตัวนี้ก็เลยไปรอดชาตุยมิชิจ้าไปง้าที่นี่ยามาตั้งไว้ทุกคนในนี้ยาระหืมปลุกตั้งไว้เลยฉันตัวเองสร้างใจพี่เอ๋ตั้งไว้บอกว่าประตูเรือด้วยเลยอ่ะคุณเต็นี่เดียพี่เอ๋ต้องการใครตัวโป เมนูยาลากรีกาฉันตัวเองไม่เข้าบูงารู้กูยิบไปเมื่อตัวเองสว่างหาตีเลยท่าเดียวไม่อยากตะโคเดียพี่เดชสุรายโอแต่ที่ยังสาวน้อยตัวตุ๊กตาสาวเดียพี่เดชสุราบังงารู้ตีเลยฮีไอ้ข้าจะมาอยากหูมาไม่เล่าไม่เล่าพี่ตัวลีโรเลยพามาไม่สวยมาเนี่ยกว่างารู้ตีเลยยิ้มชิวจะเนี่ยตัวเองไม่ยิ้มหูเอี้ยจีเอท่าพี่งายาลากรีกาตะโคเดียไม่อยากตีเนี่ยปอแต่ที่ยังกางยิบยาลายดี ไม่พอตาตะคู่เว็บพี่ๆทำยาเว็บพี่ๆงารู้ด้วยน่าเชื่อไปไม่ถูกมั่วเย่ไม่สวยด้วยปอมารู้ว่าลุยเส้นทางจีรามเข้าผู้มโนสวยสิบผู้เวจีจาระกว่าไม่มาไม่ใช่ลูกคู่สามีไปไม่ชอบมาเลยเซ็งยูรมชิวเลยตัวมาที่เอกว่าไม่อยากงาจ้าหนุ่ยตีนี้สุดหรอกงาเอาเข็มเป็ดตัวไปแล้วลูกสวยตัวไม่รู้พี่ป้ากว่าไม่อยากงารู้ยังไม่สวยเลยที่มาในตำยางาแทนเราอยากถือไม่ใช่ตลอดแต่ละตั้งไหนเนี่ยวันตาไหนตากว่า แท้ๆมีงาเจ้าตีนี้วิสุโรมีเจ้าเลยงาที่ท้าบุรุษอาโปมีพลูปงกันเลยงาอุปยาบาลีงากะพยาตายาการีเอสีปาที่อาปากว่ามีพลูปงกันเลยงาอุปยาบาลามีจีจะมาในกว่าพยาตาพยาสมากว่างาปองว่าตุ๊กตามานิกิอะไรตุสุโรทางยูริมเจ้าเดาผู้เมื่อที่ถ้าอยู่มลาอีน้าถ้าตัวเราใหญ่เนาะก็หน้าปกว่าเอามาเราชาธารามชิวเป็นมามาไม่ชิวเลยงาอยู่เป็นเม ไอ้หนูพี่เอาไปรอเนี่ยมาถ่ายตัวเองไอ้หนูถ้าไม่ได้ไปเอากูตัวไปอ่ะพ่อมาจีเลยชาวว่าตาดีอยู่ถ้าไม่หมดถ้าไม่รู้เทนี่ด้วยจีนี่ตัวเล็มเขาไปตาดีอ่ะถ้าไม่เอามาเย็นเย็นเนี่ยเป็นว่ามาถ่ายอยู่กูแล้วจะพันเนี่ยลายอยู่ไหนตีแล้วก็แล้วจะพันจีเช็ดพัดตัวเรากูแล้วเนี่ยลายตัวมาอย่าหูเลยเทนี่มันกูตัวเบาตัวเลยไอ้หนูตาดีอ่ะเป็นว่ามาถ่ายอยู่กูพี่รู้ไหมเดี๋ยวกูเปลี่ยนช่างอะไรแต่จีสันเนี่
lori tepe pibi, tetuma, piate in yama, dialo api ni tare to repiadi. Lagano lo api tatema, tumiari lo gudo lutinum hopu, tatatu in it yoya alolo bini, bawentema atinigo, sonsani tatena pidi. A digaro piate yama atom puni, shirin garia, midini yama tari, nido mibo juni tara gutina boja, lo api has albino, sonsan a gay canadian pidi. เมนูที่นี่แกแค่ที่รอปริญญาทุจริตด้วยจ้ะเลยตรงมาช่วยงานอดอมเนี่ยชื่อนี่เราตีจ้ะเว้ยเดี๋ยวซีเว่บูลุยเนาะช่วยงานอะไรเท่าไหร่ด้วยอะไรเป็นยามาท่าเลยอะไรเราไม่ตีอะไรตัวซีช่วยงานเท่าไหร่พอตัวเราอยากไปเท่าไหร่ด้วยเลยท้ายนี่เราตัวเดียวไปตีได้ปุ๊บไหมถ้าพี่โหตัดเทสเว่ตัวเท่าไหร่ผมพูดละมาพูดตัวมาเลี้ยวไปเช่าจังซีเว่เลยชื่อนี่จ้ะผมไหมโหตัดเทสเว่ลุยเนี่ยตัวเดียวไปตัวนู้นไม่ติงเอาอย่า ปลุกเจ้าหนูตัวจี้อะตัดเทียมจูนี่มึงทำมองอะไรตัวมีเว้ยตัวรู้สวยเนาะตัวรู้เฉยๆเดี๋ยวจะจะสร้างนิทานใจให้อาชีพนี้ไม่ให้เนาะแต่เข็นใจให้สิวชัดๆจังจ้าเมย์ดีใจทุกเส้นจังเบี้ยวเสียจังนี่เลยตัวสิบาลีกว่าเนี่ยเบี้ยวเส้นหัวตัวว่าจะรู้สิวลาบิโรมีเหตุลงหูมือจะเสียไปไว้ตอนมันมาเนี่ยกูตุกี้อะไรเป็นมาด้วยอะไรอะคุณรอพยาเตะสิมาไว้ลูกปีนี้จ้าเว้ย ตัวนี่ร่ารู้นี่มันรู้อีมาเทนี่แต่รู้ส่วนนี้ตัวรู้อันนี้พ่อมาเชื่อเลยไหมงั้นโมเนชวิลารู้ตีจ้าตัวรู้เลยจะมาเลยพี่รู้แต่ถ้าลูกไม่พี่นายมุลีไม่รู้คุณรู้ส่งจ้าร่าเก่าเนี่ยทายไหมตัวรู้ชัดเจนนี่พันลูกพี่เตียวตัวจ้าอยากได้ยามาแค่ไหนพี่ลารู้สูบุไลแค่ไหนไหมที่รู้ที่มาสร้างจีนี่ตัวอยากสร้างจีท่าแต่ช่วงนี้ประเด็นก็เดียท่านาอุลิเมกุอาจารย์จ้าบุตัวพี่รู้เสียงพี่ยี่ตัวรู้ว่าจะมาเรียกคนละแค
ဒီလိုလိုခွင့်ရတာရှေးရရေးစပါလာလို့ဖြစ်မှာပေါ့နော်။နဒီယာအပြောင်းနဲ့ကောင်းကြီးပြားရီ
ကိုဘွားမှာရေးဆဲဆုံးပြီးတော့ကိုတို့ကားမှုတွေအတူတူလောက်ခဲ့ကြတော့နောက်ဘွားမှာပြန်ဆုံးဖို့အထောက်ပံ့တွေရမှာတော့သိကြတယ်ကိုတော့တည်ပြီးတော့ဝမ်းသာတာပဲမတရားရောမပြောဘူးလားပြောတာပေါ့ကိုကြီးကိုတော့ဖျားတည်ပြီးရင်ငါတို့ပြန်သွားမှာရောမှာစိုးရိမ်နေကြတယ်အဲ့လိုပြန်သွားရင်ကိုတော့လွမ်းနေပြီးတော့ကြိုင်းခဲ့မှာပဲအဲ့လိုမကြိုင်းခဲ့ခြင်းကျမတို့နဲ့အတူလိုက်ခဲ့ပေါ့ကိုကြီးကိုမလ
ตัวนี้เนี่ยไปพี่ๆอดรูนี่ก็ยังจู้ซ้ำมาไปไอ้หลบเปลี่ยวเลยอ่ะในที่ขยามาเลยเปลี่ยวนี่เลยตัวนี้ตัวนี้เนี่ยเปลี่ยวเสียงมุมมาไม่จ้าแกน่าเสียดีเพราะว่าอะไรแต่จำเอาไปนั่นเป็นแค่ใจใช่ไหมพยายามแต่เนี่ยนี่เอาลูกชายอย่างไรแต่เจ๊สันเนี่ยจะเนี่ยจะไปเรียนเพื่อแต่งกันเดี๋ยวมาท่านเอาลิมันเนี่ยไปดูว่าปานาจารีเอริกาพยายามแต่เนี่ยมาลูกสาวจะส่งชื่อในใจเลยยังไงเนี่ยท่านเอาลิมันก็เปลี่ยวเลย ที่ยามาลุเลนยังไม่รู้ลาพนาแต่เที่ยวจีอุจบุจโลอันนี้ขนาดตัวจะทำเอาผู้ป่าวว่าตัวแต่ตัวแต่สาวปีตลุเวจ้าเรตัวเรียไม่ยอมในล่างอันอตัวจารีโรรีปัทมาตะขารงะจดูร่างอันนี้ขลังยาระน้าสงสารจีรวมมาหอมันตียาบีตัวจ้าแมงอุตียาโรราบีตัวเบสตัวอะไรจะทำเอาผู้เนเมจีตะคุยาวเวอาเลมาอันอุเซตุเนตุอันนี้เอาตัวเลสิมกันเพื่อตัวรี ถ้าเราจะทำเอาบุตรนี้เอาไปลีมาก้ามันนี่มุ้ยนี่ยามาเย็นนี่เด็กน้ากันเนี่ยนัดยุบมันมาเนี่ยกูแล้วยูทูบยารีตัวเราป้าพี่ชิลูพามาเลยตัวเราตัวเรามาลุนี่เอาเต็มมือจากมันเต็งอาหมุนเนี่ยพามาตัวเรามาเชื่อมดอสชาวตาลูตัวป้าตาดูตีละตัวเราเนี่ยภาษาหนูเลยเมนูปลาดีมาลุดียากูพันใจเย่มันเต็งอาหมุนป้องมาเลยเย่แต่ชาติเสียป้องมันชิลูละ ขมิ้วเลยไม่ติงไงแพนบิโอซิซิจ่าเชสซิซิอามาเวแพนบอกว่าเมนูเราการลุยอยู่แพนไม่ลุกเหตุทำไมไม่อภิมชีเอตุวิโอดูคาปีนีโนเอริดูคาบัจจางเมนูสียาวลามาอติจาวเวฮีไอ้ลูกเปลี่ยวเลยอะท่านเอาลิมากะน้ำมาปลาไหลปลาดีกูแพนซิโกจะไม่ไปดีนิมาวนากะนาดีพอตัวอุบังกะปีตะลุยาหูซาอารุมาแพนแค่จารีหวังว่าลูกอาปีนีจะยอดตุยาตาริยาโร ไอ้ลูกมาเจอเราเจอมึงมาแต่จีสันเนี่ยจะเล่าใจมันตีเรื่องว่ามาเจอวันนี้พี่เนี่ยจะเอาตัวเลยมาเปลี่ยนเวรจารอบีพยายามแต่ในนี้เนี่ยมาแล้วก็นู่นก็พังข้อตัวเลยค่ะแล้วดูว่าจะทำอะไรแต่จีเองก็อยากเจอขามาแล้วก็นู่นก็ไอ้เอาท่ามาแล้วเทิดด้วยเพียวปีร้อยเทิดต้องขัดทางลีโรเลยให้ยี่เจ้าหญิงเด็กขามาชีเรตเข็นจิ๋วมาไหมตัวเราอย่างเรามาเมนูเปลือยยิ้มไม่สวยสุขเพียจารีเมลีตะคุรอชีตัวเราไม่ลากันงามีดังมันแม่เปลี่ย
ตัวเองก็ไม่ได้ช่วยงานมิวรีไม่ให้สิ่งใดเลยมั้งล่ะเมนูอันนั้นพี่ไม่สวยเมนูมาสิ่งใดพี่ตัวชอบไม่เพียงแต่เจนเลสเตอร์กุญปีมาบอกว่าไอ้ลูกพี่เรียกมานาคากะนี่ยามาหลังพี่ไล่ดิขมยาดีกับพี่นี่ล่ะที่พี่รับบอกว่างานรู้ว่าอุบลนี่ลุงลุงนี่จะให้ดูรีกระดิสกัดลงรอลิซ่าจะไปเก๋มีพี่มาล่ะขมยารู้ลูกเจนเนี่ยช่วยงานเรียนสิ่งใดทำไมเจ้าตัวนี่รับพี่ลุงมิวอู ยาจารอตั้งสายเนื้อตัวยังลาบิโรเปลี่ยนเลยไอ้ลูกเปลี่ยนเลยยาท่านเอาลิมาตามก้าเสนอจรวดบ่าววันตาตัวจ่ายไอ้เนื้อตัวนี้ยังมาเอ็งบอกได้มาสาตาวยันเนื้อเลี้ยวสวัสดิ์ใจมินีทันเอาไหมตัวมาช่วยงานเรื่องนี้สุรามาไหมอะไรอย่างนี้เนาะตั้งสายลงมาก็มาตีใจยาจันโอมิวตัวเล่ไม่ทำมาเนื้อเนาะที่เกี่ยวกับมาขมย้ายโจซ่าสาวยามัวที่กาจาราบีขมย้ายไม่ทำลูกเปียพี่บ้างเลยแต่ตัวเปลี่ยนตัวไปดูเลย จำนวนเยอะเลยไม่ได้หาดูตัวพี่ก้าป้อนเล่นเยอะนี่จ้าล่ะเดี๋ยวรอหน้าเปลี่ยวมันมาเชื่อมือห้องมาเฮาตียาดีที่หน้าเราสร้างจีจ้าล่ะบ่มาเฮาต่อมานัดนี้ไม่น่าให้จีจบไปก็กูไปรอจะเอาใจปูพี่มาคำมูลาถ้าเล็กก็มาเลยไอ้ลูกพี่สู้สาตาวนี่เลยยิ่งวันเชียวเด็กก็เอรินียาดูแต่ยังเจริญพูดเดียวกันยังไงเอรินพูดก็มีเนี่ยค่ะพูดตัวจีอาวันตาตัวไปมาจากเกม้าไม่มีรูปยันละตัวแม่แม่ยิ่งมีลีรอย ขมย่าไปดูเลยปากีสันชิลูเลยงามีเรียวดูข้าไปทารุลาจีลาเมนูลูจีเรียวคอลัยซังอาจารย์เจเจเนี่ยพี่ลายเตจิงเอริตังโอเอ็งบอมาชินิจารีลิมันเนสันโอจารุจารีด้วยกับยังกี้ยังอากุสนารีขมย่าไปดูเลยเมนูด้วยเจเนียดูว่างาเวพยาเตนี่เดงาเฮมีเรียวอพยมชีเบเนปะจังดูข้าไปทารีตัวมาอพยมชีเอทันลูพันอาบอบยาขมย่าว่าพันเทลายลุยายเนาะตีละงาหูพันมุอตาทาวาว
เมนูลูมาด้วยเดี๋ยวลงตีราจ้าลาบีได้ไหมเมนูลูมาเนื้อเรียงานนั้นเนี่ยแต่เราไม่ได้มูแต่สัญญาเรียต้องให้อยู่เพื่อตบปากเลยไหมอะไรสักอย่างจะอะไรใช่ไหมมิวมาเนี่ยลิมากะตีน้ำเลยตัวเลยตัวเลยต้องเนี่ยมาเนี่ยแสนจะว่าเราทบเบาเตะด้วยเจ้าอย่างเทียนตัวเลยไหมเมนูว่าพาลูจนาเลยขมยารูมาช่วยดึงอะไรชีเดมาล่ะเฮ้ยเดี๋ยวพยายามเดี๋ยวงาไปท่าเว่เป็นยามาท่าเลยสุราพี่ว่าโอ้เมนูว่าทารีลูจนาอูทำยากว่ามาคักเคล้า
มารู้สิมาชีเรชวยงานเรียตามมองยาบ่เมย์เป็นเรื่องมาเลชีเรโฮตัวเรื่องมาเลชีเรเป็นเรื่องมาชีเราโรเมนูไล่อยู่ในมามหัพปูตัวเรื่องมาชีเราเวตัวอยู่จับปอขมยาตะเกียบอยู่อะไรขมยากรันไล่พี่อาบิมลามาไล่พี่อาเสียมลูบาวกว่าตัวเรื่องมาทายเรชวยงานเรเป็นเรื่องมาชีเรสุราที่เรตุเดียวที่ว่ามาชีเรไปดูเลยเมนูว่ามหัพเตตุเรพันเหตุทาราอุกเวตะเกียบที่เรตัวตัวมหัพปู ท่านได้ทำตาดีเว่ฮะขมยาตะเกียบอยู่อะไรตะเกียบอยู่อะไรบอกว่าคือเวทุขอบอยู่แล้วพี่อาใครไม่ว่าเมย์ไอ้ลูกพี่อาน้าพักกูเลยพี่อาแล้วเขาตีอะไรอ่ะอาเมาเนี่ยนี่ตาดีทั้งหลายตาดีมีตัวมีบางอย่างละแม่จะเนี่ยตุเรียมาตีต่อเลยชาหัวเราะเสียที่อันนี้ลูลูตีนี่รอเลยตาดีอาพูดน่าเศร้าลาพี่อาอยู่ตีไปเลยเต้ตุรุกูมารู้ว่าทารีช่วยงานเรื่องนี้แล้วพี่อาไปเลยบอกว่า ไอ้ลูกพี่อาพูดยาพี่น้อยอริคาจะมาเสนอจ้าว่าท่านเอาลิมันนิวกับพี่อาพูดอะไรเต้จะนอนอยู่ที่เชิงไรตัวลูกพี่ปามลาท่านเอาไหมตัวเรามาอันนี้มีอะไรอันนี้ค่ะเลยไอ้ลูกไรตัวลูกลูนี่เอาตีตัวแกอะไรตอนนั้นดูเลยไปเลยลูนี่เลยมีอะไรบ้างเจ้าเสียชีวิตเลยตอนนั้นไอ้ตัวเองพามันขนาดมูไอ้ลูกพี่อาเรื่องสเนจจ์เลยพามาทำแบบเราไหมตัวจ้าเมย์เจ้าหน้ากันในไรเคจ้า ตาดิยาอัตตะเข้าเนี่ยเปลี่ยนเลยเด้อเรนเอามาเราตาดิยาเสียตัวไปน้องกันในไรตัวเร่ตาจีมาลูดสู้ตาทากไปอัตโตมีอะไรตัวจ้าเจนเพื่อใจท่านเอาลิมันเนี่ยไปเลยด้วยมาตอนนั้นด้วยไปเสนจอรุมาโรด่าเนี่ยลิมยาสารุปารีย่าเฉิงตงเนี่ยมีเอ็นวีมีเทวดีและเนี่ยทำมีเรื่องไปเลยสู้ๆวังสังเอาแข่งชีวิตชีมาตัวนี้ตาดิยาตุรุกูชูดกูจึงกูขอตัวจะน่าเพื่อใจ เอริโชว์จะมาโรแต่เป็นชาวเนริชินีเรียดว่าจะลุยเดียวตัวตายอย่างน่าเสียดายที่เนี่ยตัวเองตัวยาตัวนี้ยาวโตเจ้าเนี่ยมาแต่เป็นชาวเนริพงนี้เนี่ยยาวเด็กค่ะตัดที่อะไรเจตีน้าชาวเนริชี้อันยาวและโยทบยาเร่ทีนี้เอาไว้ลูกเปลี่ยนเรียดว่าจะน้ำมาปลาอะไรตัวยาดารินเนี่ยชาวเนริก็เข้าถึงเส้นเบจารีแต่จ้าเราเอริตัวมาแล้วจะเอาไปรักนักกบยันส่งลาจารี มีเอาเนี่ยเอรีเนียวโทรจีเรค่ะคือบ่าวว่าตะคือตัวยาไปอ่ะพอมาโรเจ้าเสียเก่าเนี่ยนักอุกางจีอ่ะปนีเร่นักอายุจีบากว่าพามาเจ้าเสียมาลูไอ้ลูลีมากะตัวเยลูเรียวเปล่าเลยเจเอริคาตาเดียนักกุลเลียวเปล่าเร่ถ้ากะมรณะกระเรื่องลูกคอเร่ดีกูเรียมาขมยารูลูเจเนชวยงานเรื่องเดียวอันนี้เรื่องเรื่องเร่ดีกูเรียวเองอัตมิชนายมูเมนเปล่าเร่ตายงารัวมีสิ่งไม่เปล่ายุ่งจีเมทเทนิดละ ดีกูเรียมาช่วยงานเรื่องชีวิตส่วนเล็กๆไปเลยลิมาก็เอาไปเลยเด็กค่ะตาเดียบรรณาการเรื่องลูกคอเร่นักอาบัสซาปาวานเนตูเร่เจ้ากูจึงเอาเงินตัวเร่แต่จ่าเตทิพย์ยันทรมลาเร่ค่ะอพยพมาสร้างในเรตูเร่สวีสวาเพื่อนใจยามาแต่จ่าว่าตาเดียบยันทรมลาเร่ตุเล่เทมาเล่เว้นเล่นในเรื่องชีวิตงานจะชอบปาลาเร่ยังเข่งอาญาบุเร่ชีวิตงานเรื่องเนี่ยปงสันดูเวียนเชตัวเร่ดีมาน้ำมูนายูลาเร่ชีวิตงานเร่ดีกูเรียวเองอันนี้เชี่ยลูกพี่เร่เนาะ
Tatia Arabe Piore. Erina, Limane Sanator Neama, Gudrindo Winte Muente, a dance out diamond tally day. Shredding on the Munari lay out Harry Pieta Draza, Mamma Melim Nina Nau. Detain will look the mamla. Niale Tiarisoro, Manalima Wimacamula. Pamam Piena Magua. Sasua Duran went out the Ari, Pamam Pieta. Ke, a cool went terrible. Ello Piopio Tati or Shima away can be through what Nagani lay winnie. Gudrin by my adults, a period of Mali Mouni. มีอย่างนี้เนี่ยโทรจีรอกูเดินไปมาทะเลทุรุปามาบดียาบีอาจารย์สาวเวนตัวใจยาตันยายาวเจค่ะเจ้าเส้นตะคุบออกมาเจนฮารีเจ้าเตตตาต้องลงจุยารีอะไรนี่ยาวจอดตาตียายาลายบีเจ้าเตตตาเรียวเลนยูทูปยารีอาจารย์อันนี้อยู่ตัวเปียวพงงูพลายดีมาพูดไม่ทาระเนี่ยโดนจับบีพี่เอ็นชีดีอ่ะโดนแค่เพื่อนออกมาพูดเลยดีอาจารย์จารีค่ะเจ้าเตตตาตะลงอ่ะพงพูดน้อยดีอ่ะพงพูดน้อยค่ะอ่ะจุยหงงจีไลดี Shirin Arim Hopala, Parili. Mia ne toji eka,
จากกระต่างด้วยมาแล้วล้อเล่เผาเทตาเร่ด้วยวินิอลูลูพี่นี่เร่เนื้อลงเบาเมียสวาวตุยารีเนื้อลงนี่จีบานะอะไรเจ้าท่านเอาลิมากะดอดตาจะจีเน่มันนี่ไม่เว้ยมาเย็นนี่เร่ตาเดียวตอนนั้นเนี่ยเชิงทางไรจีมิ้นพี่เอาเรื่องเรื่องอะไรเพียมาเลยตาเดียแต่ตาหน้าตาลงเงินอยู่ทุกปีอะไรด้วยพูนยาเบียนี่เอริเทมาเลยตัวรุ่มยองเล่นทางเดียวช่วยเงยเรนารีมาชีวะเบียนี่อุกังกนิวตาตุยาจันนอรี มิสสาวอยู่หลายชั่วโมงเลยพี่มาเลยที่ข้ามห้องนอนเต็มหัวตาพี่มีรอหัวตาพูนจีบอไอ้ลูกพี่เอาไปรอตาเดียนี่อาหมาเป็นยันนี่เลยแล้วว่าสอดเจนี่เด็กสนั่นจอรุลูซัวโรน่าสงสารนี่เด็กตาตาลงกับพูนจีจับยันนี่เอริคามาโรปุสุตัวเลยเอริเทมาลูกอุกังพี่ดูชินีพี่ตาตาพังพลายเด็กค่ะเป็นนี่เด็กยันลงในพูนจีลาโรเลยอามาเลียมะก้าวสวารีไอ้ลูกพี่เอาไปรอหน้ากูสุดตาจันเลย ท่านเอาลิมาเล่ดอดาพี่เดียดว่าจะมันนี่ไม่ไหวมาเย็นนี่เด็กตาเดียวตอนนั้นเนี่ยเปลี่ยนเลยรอเลยตอนนั้นตาหนุ่ยก็จะมาเจริญสวรรค์เนี่ยมีตัวไปเป็ดเดินทัดตัวเลยตาเดียดก็ลงมาเลยจีสันไปเผาตัวไปรอตัวเลยสีจางเลยทุกตัวเลยตาเดียเลยจำตัวตัวกูว่ามาแต่ยารีรามะงงใจในตีเลยไอ้ยิงเวงงงยังไงคะสันนั่นจะลงมาหน้าสว่างเท่านั้นต้องลงตัวซะเลยตาเดียรอป้ามีตัวมีเท่นี่ งาตีเกบีอาโต้จานีบีกว่าโฮเทลว่างมูเนชเวลารู้ยังแลนเป็นหมอมางาไปรู้ตะเคียนสุดตีเอล่ะแต่พี่งมูเนชเวลาแต่ดับไม่บอกเข้าใจงาตะไปเลยด่าคุณเมนูเลยตุลุตียาโรเมกว่าถ้ารู้ว่ามาเข้าด่ามาเข้าสวาเบตอนนั้นเนี่ยพี่จ้ากว่าไอ้ลูลีมากะอเมย์เปียเนี่ยไปเลยดีอะ ตอนนั้นด้วยเนี่ยพี่ชายกูจะคุยลองสุญญ์ตอนลีดีตาเด็กก็ลองเลยจีสันพ่อตัวยาป้าตัวโตเลยเลี้ยจ้ามาตัวที่เวนี้แล้วก็ยังเล่าจังอ่ะแต่พี่ชิดทวนาไปรอตอนนั้นเนี่ยยังนี่ตัวเรกูไล่พังลีโรเลยเล่าแต่เฉยจีรีมาเมื่อเช้านี้แกตุแกตัวตลกาเมื่อเรกแกตัวตลกาตะลุลุตะลุลุเนี่ยเช้านี้ยาช่างลาไปรอไล่แล้วพังสีลีโรเลยลูเรียเล่ชาวยังเตยเนี่ยตอนนั้นเนี่ยพี่ตัวเจ๊ ถ้าเนี่ยเข้าตัวเข้าใจเลยอ่ะอามาวเนี่ยมาเฉยๆด้วยจ้าเฉยๆที่กายไม่ไปรอแต่ช่วยเลยเลยจ้าก็นอรีและแต่เชียร์เลยพามีตัวนั้นเนี่ยเขาเชื่อตัวเลยแต่ช่วยเลยอาป้าว่ากูเปลี่ยนทรัพย์ยันจูซารีตัวต่อไม่ยากเลยตาเดียถ้าลาตมีลูรีกูพามีรอตับยันนี่เดียวจ้าอควมตาจ้าบีเอริคายมาเบ้มาเมียนเล่นเนี่ยเพียบๆด้วยยาปอลาบยันนี่อาพ่อพ่อเนี่ยเจ้าตัวตาด้วยมาชินี่เดียวกันเจ้าด้วยยาพระองค์กังจีรีประมาอาตาวันลาไปรอ
อากาศแข็งแรงตุลีมาเจ้าไปเจ้าเลยจ้าตัวลีโรดีมาเมนี่เดชเองตอนนี้ตัวนี้ยามาชีเดมารณะกระเรงคู่ตัวนี้ไปรอโอตันเหตุแต่กุญย์ตั้งแต่นิโรปตุมามาจานันจารอบังนัดเรียนมาไปเฉยที่ตัดใจสนะจารุพยอท่านเอาลีมาข้างสาวเนปเลยพอดีบังที่ยามาเปลี่ยนบอมลาเรตัวจ้าชามาจันนี่เกเรตุลีย์ไล่แรงชาพยจารีดีอุสวาจัดที่นี่สักครั้งอีกตัวจีเดตัดที่อยู่ท่ามีบอมาท่านจันนี่เราตุยารี ตาเดียตุรกุมีโนทำไมบอกว่าหนีเพียงสังหารีที่ตามลุล่ะบ้าปูมีเงาแล้วพี่ขอตัวไอ้ตุรีไปมาเลยตุรวะช่วยเรื่องอะไรชี้เนี่ยไล่พี่ไปบ้านสุลุไล่พี่ไปเลยเจลีขุดที่เดียวมาพี่มาลุล่ะมีรักวะเพื่อพี่เอาตัวมาเลยพี่ขมยาวเนี่ยตั้งแต่หนุ่มจ้ามีอยู่ละจ้าเลยช่วยเรื่องอะไรเลยมีอ๋อรบารีจะไปรอเช่นยิ่งเจ้าข้าจะทุจ้าเข้าใจเนี่ยอารมณ์ตีกันว่าเวลาพี่เจ้าดังทัพพี่รามีลูกกังกังลุลุล่ะ ตาดีเหตุการณ์จารีเจมาเมียลงผิวตัวจารีตาดีเปล่าไม่ยอมจีเรตัวแล้วก็งูเล็บยาสีขันบีตัวเล็กกว่าตัวจีเรค่ะแต่หน้าใจยาท่าใจยาเรนเตยส่งนี่เรตุริโอตาตุยาบีเชื่อเรื่องอะไรอยู่เราไม่รู้ใจยาบีไอ้หน้ายาตุยาตาเรียงลาบีโรแต่จีมาแพนฮาร์เรนิมานุดริโกลาลุปิจารีตัวเจ้าหนี้นางกันจีอุปยันตัวบีโรพยาเตยเลิกกูสลบจารีดีชาตุยาตาเรียเลยยิ่งเห็นใจหวังว่ากูนี่ปิจารีเนี่ยเกษาไอ้ลองในรอบปีมตัวบี จังเกิลสันนิจจ์ทวีริกาก็ถูกลีดเซนเน่ไฮจีจอมเปกุกุตัวเร่ตุลูฮ่าจีเรสแข่งกับตาวเวชูนีเดชีดาโพสเมทังกับตัวยาวตระเลงโพซาเซนเพลเร่ตะเคียนจีฮัวกามาโรตะจีเน่ตุลูริโอปะเตียยาวลายทานาอุตเปลิดริโออาลงเตกงจาวีปะลูจังตียาเล่จนอมยูรูเทโนตะเคียนจีรูตอลันปองกามุจูซานีเดตอลันตมารุตะไลเดลุทมารีเมโนปะกามาตอลันตมารุชิดละ ชินายมารีถ้าจะเอาตะเคียนจีกูร่าไล่จีเซจเน่ไอ้ลูกโยรานเอสเมเล่ตาตาตะโซคอยอยู่ไปแกนจีเปกูกูยังเปียเซเน่
ชาติอุดรเชนิกาแล้วก็โน้ตเต็มมาบัตรแข่งกันก็มองหน้าจ้ามันเอ็นดีทำอยู่แก่ตัวเป็นเลี้ยงเด็กคู่ลงมามองมาในนี้เมื่อพี่อายาชิสเมลไล่ปานลายเต็มมาหาส่วนยังใจไปก็เข้ามาลายเอริเทมาบีเป็นเลี้ยงเด็กคู่ลงมาเมลังลีดีตัวเต็มมาอาจจะเงี้ยจีเอตัวจ้าชีจ้ามามาสีโบจันเนี่ยเจ้าสองเจ้าดงในเนี่ยไม่ได้มีสีโบจันเขยุตสายมองในใจตอนนี้ก็ยังใจขามาเป็นเลี้ยงพ่อมามีก็งวยเรือลุลุมีเนื้อเรือลุลุวิจารณ์ลายตัวจ้าเชี
ni yatan twa chin min phit de smin a pin le ye cha twe chong shi tu tu phit de chi da ma ta wen than saung ni de ma le a taw cha ni bi ai lo thu san ne a twe chong myo de chain ta kha ma ma chong mu de u a cha mat tan ni de ma lo ba myo da dragon data ne naga dragon data a chaung ni yo twe bu de a khu twe myin ni ya de a chain ni ma a ri ni ya re ma phit le shi de a phit phet twe ne mya swa sin tu la bi de သူဟာရာဒီဥရုအချိန်မကောင်းမှန်းသိတဲ့အတွက်ရှေ့ဆက်မသွားတော့ဘဲနဲ့နောက်ကျောင်းပြန်လည်အမိတ်ပြလိုက်တယ်။သို့တော်လည်းအချိန်ကမပြီးတော့ဘူး။ရေဒတ်တင်းမဝသွားနေရနေတစောတခုပေါ်ကိုထိုးဆဲသွားတဲ့အတွက်ရက်တန့်သွားတယ်။ဘာဖြစ်တာလဲ။ရေချောင်းမှပြီးတော့ကြောက်ဆောင်ပေါ်တင်သွားတာဖြစ်လိမ့်မယ်။အဲဒီနောက်တင်းမောကိုနောက်ကိုဗတ်ပြန်ဆော့ဖို့အတွက်စူးစမ်းရမရဘူး။ကြည့်နေရင်မှပင်တင်းမောဥပိုင်းကတဖြည်းဖြည်းနဲ့ကြွက်တက်လာတယ်။အာလုံးထိတ်တလန့်ဖြစ်နေစမှာတင်းမောကဥပိုင်းတစ်ခုလုံးထောင်တက်လာပြီးတဲ့နောက်ပေပိုင်းကတဖြည်းဖြည်းနဲ့အရေးရဲကိုပြန်ပြုတ်ကျသွားလေတယ်။ဟာတင်မောနှစ်ပြီလောက်ကြအောင်။ဟာဟိုမဘာကောင်းလေးလဲ။တယောက်ကအဲ့လိုပြောတဲ့အတွက်လှမ်းကြည့်လိုက်တဲ့အခါတင်မောဥပက်မှာတစုံတစပေါ်နေတဲ့ဥကောင်းပိုင်းကြီးတစ်ခုကိုတွေ့လိုက်တယ်။မြို့ကိုယ်တွေဝေဆိုင်နေတဲ့အတွက်ကြောင့်တဲတဲကွက်ကွက်မမြင်ကြရတော့လေကြီးမားတဲ့ငကားတစ်ကောင်ရဲ့ဥကောင်းပိုင်းကြီးဖြစ်နေတာတော့နောက်ဆုံးတွေ့မြင်လိုက်ကြရတော့တယ်။တင်မောမှလည်းရေအောက်ကိုတဖြည်းဖြည်းနဲ့နှမြုပ်သွားတယ်။အဲဒီနောက်မှာတော့ Smith အပါဝင်တင်မောသားတွေမှာရေပြင်ပေါ်မှာလက်ပြကူးကြရတော့တယ်။လှိုင်းလုံးတွေရှိနေတဲ့ပင်လယ်ရေပြင်ပေါ်မှာတွေ့ရမဲ့ကူးခတ်နေဒီမှာလွယ်ကူတဲ့အရာတော့မဟုတ်ပါစေ။ရေတဲ့စခန်းမှာကြံခဲ့တဲ့သူတွေက Smith တို့တင်မောတို့မျိုးမျိုးမျိုးနဲ့အဆက်အသွယ်ပြုရန်စူးစမ်းတော့လေအဆက်အသွယ်မရတဲ့အတွက်နောက်ထပ်တင်မောတစ်စင်းနဲ့လိုင်းလံရှာဖွေကြရာတင်မောရောလူတွေပါအစားအနာပဲမတွေ့ကြရတော့ဘူး။အဲဒီအတွက်ကြောင့်မျက်နှာဖြူတွေရေးထားခဲ့တဲ့ဟိုင်းချေကျုံရေးတဲ့စကန်နဲ့ပတ်သက်တဲ့မှတ်တမ်းတွေမှာဆိုရင်တော့မျက်နှာဖြူအရာရှိစမစ်ဦးဆောင်တဲ့ရေးတဲ့တင်မောတစဉ်တင်မောနဲ့လူတွေပါဟိုင်းချေကျုံအနီးတစ်ဝိုက်ပင်လယ်ပြင်ပေါ်မှာဆိုရင်ထူးဆန်းစွာနဲ့ပျောက်ဆုံးခဲ့ရဆိုသောမှတ်တမ်းတွေရေးထိုးထားတာတော့တွေ့ရမှာဖြစ်ပေတယ်။အဲဒီဖြစ်ပျက်တွေဖြစ်ပျက်ခဲ့ပြီးတော့ရဲ့အနေငယ်ကြတဲ့အခါဖျားတက်နေတဲ့ဖွဲ့ကိုမိအမျိုးမျိုးနဲ့အနောက်ဆက်ပေးတဲ့သူတွေကင်းသွားပြီဖြစ်ရာဖျားတက်ခြင်းကိစ္စကိုကောင်းစွာဆက်လုပ်နိုင်စေရအတွက်ဝမ်းသာနေကြတယ်။နောက်ပိုင်းရွာမှတကြီးမရှိတဲ့အတွက်ရွာသူရွာသားတွေကမိမောက်ဖခင်ဥပရှင်ကိုပင်ရွာတကြီးဖြစ်တင်းကျင်းလိုက်တယ်။ဒီနေ့မှတော့တာတေးထန်းတက်နေတဲ့နေရာကိုပေတလူနဲ့ယာဟုတို့ရောက်လာကြတယ်။မင်းတို့ထိုင်ရတော်မလားဟိ။တောက်တော့တောက်ချင်တယ်။ဒါပေမဲ့အပင်အောက်ကလက်တန်ရှိနေအပင်ပေါ်အိုးယွင်တော့မကြည့်ဝင်ဘူးကွာ။ငါကိုယ်တိုင်တက်ပြပါမယ်ကွာ။အဲလိုပြောပြီးတော့ထမ်းမင်းပေါ်လှမြန်စွာတက်သွားတယ်။အတန်ကြာတော့ထရေအိုးတွေယူပြီးတော့ပြန်ဆန်းလာတယ်။ယောအဝါသာတောက်ကြပတ်စံပေးစရာမလိုဘူးဟိမင်းဟိုလူတွေကိုဘလို့လို့ရတာလဲတာတေးငါမလုပ်ပါဘူးကွာသူတို့ဘာသာသူတို့ကြောက်ကြောက်လန့်လန့်နဲ့ပြစ်ကြရင်နဲ့တေးကြတာတတ်တယ်မင်းပြရစီအောင်မင်းဟာဘာလဲငါလဲပရာလောကသားတူပဲဒါပေမဲ့ငါကကောင်းတာလုပ်ပေးနေရပရာလောကသားပေါ့ကွာဟိုနာကားနဲ့နဒီတို့မောင်သမားကရောဘာရီလေသူတို့ကကမာစိတ်ကြီးရှိတဲ့ပရာလောကသားတွေပေါ့မူလဘဝမျိုးနဲ့လဲနေနိုင်တယ်ပြုလုပ်တဲ့ကုသိုလ်ကောင်းမှုတွေအကျိုးကြောင့်လူလောကမှာနေမယ်ဆိုရင်လည်းနေလို့ရတဲ့သူတွေပေါ့တတ်တယ်မင်းရောဒီဘဝကနေတခြားဘဝမပြောင်းတော့ဘူးလားငါပြောင်းချင်တယ်ပြောင်းလို့မှမရတာကွာဝေကျွေးကုန်ရင်တော့ပြောင်းခွင့်ရမှာပေါ့တတ်တယ်မင်းတို့ရောဖျားတည်ပြီးသွားရင်ပြန်ကြမှာလားငါတို့ကအင်ဂျီယာကြီးရှိကြတာမှမဟုတ်တာဒီမှနေဆိုရင်လည်းနေလိုက်ရုံပဲပေါ့ဒီမှာပဲနေကြမှာကွာမင်းတို့ရှိနေတော့ငါလည်းဖုံးရတာပေါ့နေတိုင်းထိုင်ရင်အဝတိုက်ပါမယ်ကွာအဲလိုပြောရင်ကျန်တဲ့နှစ်ယောက်ကလည်းသဘောကျရင်ကြပြီးထိုင်ရင်တစ်ခွက်ပြီးတစ်ခွက်တောင်းနေကြလေလေဖို့တော်ကြီးဦးဆောင်မီလောက်ကန်နေတဲ့ဖျားတဲ့ခြင်းကိစ္စမှာလေအနောက်ဆက်တွေကင်းသွားပြီးတော့ဖြောင်ပြလုံနိုင်တဲ့အတွက်ကြောင့်အနေမြန်စွာပေးလေတယ်။ဖျားတဲ့ပြီးတဲ့အခါမှာဥတီပါရောက်လာပြီးတော့စေခိုင်းတဲ့အတွက်ညီနောင်တခွေဖြစ်နေတဲ့ကြောက်တုံးကြီးနှစ်တုံးရှိမှမောင်တော်ရုပ်ထုနဲ့နှမတော်ရုပ်ထုပြုလုပ်ပေးရတယ်။ပြီးတဲ့အခါအဲ့ဒီနေရာကိုရခင်ကြောင့်ညီနောင်ကန်းကြီးလို့ဒေသခံတွေပေးထားတဲ့အမည်စာကြောက်မတော်မကန်းကြီးလို့ပြောင်းလဲအမည်ပေးလိုက်ကြလေတယ်။စေရောပြီးစီးတဲ့အခါမှာတန်ဃာတော်တွေပင်ပြီးတော့ထီတော်တင်ခြင်းနဲ့အနေကစားတင်ခြင်းတွေပြုလုပ်တဲ့အပြင်တရားနာယူခြင်းအမြအတန်းတွေလည်းပေးဝေကြစေတယ်။အနည်းပတ်ဝန်းကျင်ရွာတွေမှာရောက်လာကြတဲ့အပရိသတ်တွေကိုလည်းလူလိသိမရှိအောင်လို့ကျွေးမွေးအခမ်းကြတယ်။
Hello, Udi Babi, the chaparita Jerome Yale, Layajari, a Tudoguatia Najari. He said, Tanyaja, be with Jari. A Lucasa Pideka, Puduotiavi, Udi Bao Puri. A Kupiome Kesa, don't name Sammy me. Galeria, don't name Patanido, Puaramavi. Piota Pioba, Uturoye. The Tarom Hopaubia, Kamiami Maline, hurry up, Mani Manua, Lunero the Bawa, Ying and Isavia. Ara, Kamia the Bora Pelusimis, Ratibiasi. Say the Bora Pusenetune, Sawaro, Gonapovia. A Kusoye, Payakesa, Amiadoro, Zodole, a Santa Cook, Doda Javi. Dido, do yet that dancing or Nigu and Pinai Mari. Hello, Pio Lite, Dread Along out Wanta Dwajali. Nimon and Diduaro, Pio Shemason, Shinitari. Aina Udi Barua Along no Sapiro, Mianan Tangido, Yanwa Jali. Nadia Apua, Akulo, Quimbidora, Guru Te Purabe, Nadio Piola. Dura Boguye, go to the Dune, Duru Niguera, but to Hapapio in a Shibamali. Davino, a Kumianan in Nigiama Suro, Timapoma, the Sam of Yau. Say Tavavia, go to the Nekana, Munity, Nadiboma, the Long Tassan Shishin, Tabama, Melo, Kripibame. Elo Pio Sulalia, Nadimianaboma, Tinumu Apioli Ruisa Daliori. Kesari Alon Pie Kama, Poturazia, Duru Alamo no Sade. Nadarome. Tanya de Guima, a coolo song de Guyara, Nawantari. Tanya Kishi, a song with Tema, Tania Maro Tadrita, Mabo. Erika Dino, Donato, Mamiano, Zosa Tabiro, he. Elo, a day belly, Nedes Aga, Piobiro, Lagango Nemaqua, you soundly shide, the boat down along the Ain, Daisy Rugo, you be, Ainia Mat Tadali Rori. Along out Wanda Tadole, Miarovi. The way we Tadare, Poturonte, Dobbing Ojibi. Nima Bawi, Alamani, Awedane, Semagansi, so Pibiro, Tanya Kesa Lirori. Monoma Gansi, then shall we? Shrink we Yelena Yalada, Loba Zilin Tamangi, Shibin Labi Guyalada, Dea Shido Saitabu, Taitu Nibin Guyalada. Akuro, do you so, Dore, Tabansakata, Monoma Gansi, Ma Shrink we Yelena Relay Yaget Zabibi? Loba Zituri Mali, Shibin Ma Labi Gudugu, they do let take it away. Saitapu Sene Nimali, Nadi Soda Mimitoli Diago, Titan Swan at Yashi Gaby. The Bowser Gariga, Alo Mangabi.